أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم، فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة، وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. ولتكن منكم أمة يدعون إلى الخير، يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މާލޭ ސިޓީގެ އިއްޒަތްތެރި މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް، މާލޭ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް މީކާއިލް މުޙައްމަދު ރިޔާޒް، މާލޭ ސިޓީގެ އިއްޒަތްތެރި ކައުންސިލަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، މާލޭ ސިޓީ ކައުންސިލްގެ އެންމެހާ ވެރިން، މި ބައްދަލުވުން އެ ބަޔަކަށްޓަކާ ހާއްސަ ކުރެވިފައިވާ މާލޭ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ބައްދަލުވުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. މިރޭގެ މި ބައްދަލުވުމަކީ ލާމަރުކަޒީ ޤާނޫނުން މާލޭ ސިޓީ ކައުންސިލަށް ލާޒިމްކޮށްފައިވާ ރައްޔިތުންގެ ބައްދަލުވުންތަކުގެ ތެރެއިން މިއަހަރު ބާއްވާ ދެވަނަ ބައްދަލުވުން. އެނގިވަޑައިގަންނަވާނޭ ފަދައިން މިއަހަރުގެ ފެބްރުއަރީ މަހު ވަނީ މިއަހަރުގެ ފުރަތަމަ ބައްދަލުވުން ބާއްވާފަ. މިރޭގެ މި ބައްދަލުވުން ވެސް މައިގަނޑު ގޮތެއްގަ ބިނާކޮށްފައިވަނީ މާލޭ ސިޓީގަ ދިރިއުޅުއްވާ ލޮބުވެތި ރައްޔިތުންގެ ލާބަޔާ، މަންފާޔާ، ފަސޭހައަށްޓަކާ. މިއަހަރު ވޭތުވެދިޔަ ހަމަސް ދުވަހު ވެސް މާލޭ ސިޓީ ކައުންސިލުން ކުރި ބުރަ މުހިއްމު މަސައްކަތް ހާމަކުރުމާއެކު، ކުރިއަށް އޮތް ތާނގާ ކުރުމަށް ރާވާފައިވާ މަސައްކަތް ހާމަކުރުން. މީގެ އިތުރުން ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދުމަކީ ވެސް މި ބައްދަލުވުމުގެ މައިގަނޑު އެއް ބޭނުން. ރައްޔިތުންގެ ލާބަޔާ މަންފާޔާ ފަސޭހައަށްޓަކާ މާލެ ސިޓީ ކައުންސިލުން ކުރަމުންދާ ގޮންޖެހުން ބޮޑު ބުރަ މަސައްކަތް ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދައިގެން ކުރުމަކީ މާލެ ސިޓީ ކައުންސިލްގެ މައިގަނޑު އެއް އަމާޒު. މި އަމާޒަށް ވާސިލްވުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން މުހިއްމު އެއް މަސައްކަތަކީ ކޮންމެ އަހަރަކު ދެފަހަރު ބާއްވާ ރައްޔިތުންގެ ބައްދަލުވުން. ކުރިން ވެސް ދެންނެވި ފަދައިން މިއީ މިއަހަރު ބާއްވާ ދެވަނަ ބައްދަލުވުން. މިގޮތަށް ބައްދަލުވުން ބޭއްވުމުގެ އިތުރުން މިހާރުގެ މޭޔަރ އާދަމް އާޒިމް މޭޔަރުކަމާ ހަވާލުވެ ވަޑައިގެންނެވި ފަހުން، ރައްޔިތުންގެ ޚިޔާލު ވީހާ ފުޅާ ދާއިރާއެއްގަ ހޯއްދެވުމަށްޓަކާ ދޮރުން ދޮރަށް ހިންގަވައިގެންނާ އޮފީހުގަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވައިގެން ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވަމުން ގެންދަވާކަން ގިނަ ރައްޔިތުން ފާހަގަ ކުރޭ. މޭޔަރ އާޒިމާ އެކި ގޮތްގޮތަށް ބައްދަލު ކުރައްވާ ދެއްވާ ޚިޔާލު އަޑުއައްސަވާ އަދި އެފަދަ ރައްޔިތުންގެ މުހުތާދުތައް ފުއްދުމަށް އޮންނަ އުސޫލުގެ ތެރެއިން މޭޔަރ މަސައްކަތްޕުޅު ކުރައްވާ ވާހަކަ ގިނަ ރައްޔިތުންގެ ފަރާތުން އިވުމަކީ، ރައްޔިތުންނާ ގާތުން މަސައްކަތްކުރެއްވުމަށް މޭޔަރ އާޒިމް ކުރައްވާ މަސައްކަތްޕުޅާ ދެއްވާ އަހައްމިއްޔަތު ރައްޔިތުން ބަލައިގަންނަ ކަމުގެ ފާޅުކަން ބޮޑު ހެއްކެއް. މި ބައްދަލުވުމަށް ވަޑައިގެންނެވީތީ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ބައްދަލުވުން ހިނގަމުންދާނެ ގޮތް ހުށަހަޅައިދޭނީ އަޅުގަނޑު ނާއިލާ އިބްރާހީމް. އަދި އަޅުގަނޑު ސުލްޠާނާ ޙަމީދު. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ބައްދަލުވުން ފަށައިދިނީ ޒީޝާ ޢަބްދުﷲ ޚަލީލް. ޝުކުރިއްޔާ ޒީޝާ. ދެން އޮންނާނީ 2026 ވަނަ އަހަރުގެ ފުރަތަމަ 6 މަސް ދުވަހު މާލޭ ސިޓީ ކައުންސިލުން ކުރި މުހިއްމު މަސައްކަތްތަކުގެ މައްޗަށް ބިނާކޮށް ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓް ދެއްކުން. މާލެ ސިޓީގެ އެންމެހާ ކަންކަން ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ހަވާލުވެފައިވާ ފަރާތަކީ މާލޭ ސިޓީ ކައުންސިލް. މިއީ ރައްޔިތުންގެ ސީދާ ވޯޓުން ހޮވާ މޭޔަރަކާ 17 ކައުންސިލަރުން ހިމެނޭ މިނިވަން މުސްތަޤިއްލު މުއައްސަސާއެއް. މީގެ އިތުރުން މާލޭ ސިޓީގެ ރައްޔިތުން އިންތިޚާބުކުރާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ 17 މެމްބަރުންނަކީ މާލޭ ސިޓީ ކައުންސިލުން ކުރާ މަސައްކަތުގަ އިސް ދައުރެއް އަދާކުރާ ފަރާތެއް. މާލޭ ސިޓީގެ އެންމެ އިސްވެރިޔަކީ މާލޭ ސިޓީގެ މޭޔަރ. މޭ 17ގަ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އަލަށް އިންތިޚާބުވި މޭޔަރާ، ކައުންސިލަރުން އަދި އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ މެމްބަރުން ވަނީ ހުވާކުރައްވާފަ. މާލެ ސިޓީ، މާލެ، ވިލިމާލެ، ހުޅުމާލޭގެ އިދާރީ ހިންގުމާ، ސިޓީގެ ތަރައްޤީއަށް މަސައްކަތްކުރުމާ، މުނިސިޕަލް ހިދުމަތްތައް ބެލެހެއްޓުމުގެ މައިގަނޑު މަސްއޫލިއްޔަތު ޤާނޫނީ ގޮތުން ލާޒިމްކުރާ ފަރާތަކީ މާލޭ ސިޓީ ކައުންސިލް. މީގެ ތެރޭގަ މާލެ ސިޓީގެ ސާފުތާހިރުކަމާ، ޢުމްރާނީ ވަސީލަތްތައް ތަރައްޤީކުރުމާ، އާންމު ތަންތަން ބެލެހެއްޓުމުގެ އިތުރަށް، ސިޓީގަ ހިމެނޭ ކައުންސިލްގެ ބިންތައް ބެލެހެއްޓުމާ، އިމާރާތްކުރުމާ ގުޅޭ ހުއްދަތައް އަދި ރަށްވެހިކަމުގެ އެންމެހާ ޚިދުމަތްތައް، އުފަންވުމާ މަރުވުމުގެ ރެކޯޑްތައް ބެލެހެއްޓުން ފަދަ އިދާރީ ކަންކަން ހިމެނޭ. މީގެ އިތުރުން އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ދާއިރާއިން ރައްޔިތުންގެ ފާގަތިކަމާ ޞިއްޙީ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމާ، މާލެ ސިޓީގެ ދިގު މުއްދަތުގެ ކުރިއެރުމަށް ބޭނުންވާ ވަސީލަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަރައްޤީކުރުމަކީވެސް މާލެ ސިޓީ ކައުންސިލްގެ މަސްއޫލިއްޔަތެއް. ލާމަރުކަޒީ ޤާނޫނަށް ގެނައި އިޞްލާޙާއެކު، އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނުގަ ބުނާ އިންތިޚާބު އޭޕްރީލް 2026ގަ އޮތުމާއެކު، ފާއިތުވެދިޔަ 6 މަސް ދުވަހުގެ ތެރޭގަ މާލޭ ސިޓީ ކައުންސިލުން ބޭނުންވާ ދުވެލީގަ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް ޤާނޫނީ ގޮތުން ގިނަ ހުރަސްތަކެއް ކުރިމަތިވި. ކައުންސިލުން ކުރިއަށް ގެންދަން ރާވާފައިވާ ހަރަކާތްތަކާ، މުވައްޒަފުން ނެގުމާ، މާލީ ބޮޑެތި ނިންމުންތައް ނިންމުމުގަ އިދާރީ ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވި. ފެހި ތަނަވަސް މާލެ މި ޝިޢާރުގެ ދަށުން މާލެ ސިޓީ ރީތި، ފެހި އަދި ހިތްފަސޭހަ ތަނަކަށް ހެދުމަށް ކުރަމުންދާ މަސައްކަތް ވޭތުވެދިޔަ 6 މަސް ދުވަހުގެ ތެރޭގަވެސް ކުރެވިފަވޭ. މީގެ ތެރޭގަ ޕާކުތައް ހެދުމާ، ޕާކުތަކާ، މައިދާންތަކާ، އާންމުން އެއްވާ މައިޒާންތަކުގަ ތަފާތު ބާވަތްތަކުގެ 2090 ގަސް އިންދާފަވޭ. މީގެ އިތުރަށް ގަސްބުރު ރޭނުމާ، މާލެ ވަށައިގެންވާ އެއްގަމު ތޮށީގަ ކުލަލުމާ، ޕާކިން ޒޯންތަކުގެ އާބާތުރަ ފިލުވުން ފަދަ މަސައްކަތް ކުރެވިފަވޭ. މީގެ އިތުރަށް މާފަންނު ފިނިޕާކު ތަރައްޤީކުރުމުގެ ކޮންސެޕްޓް ޑިޒައިން ނިންމާ، އެ މަސައްކަތް ފެށުމަށް މިހާރު ވަނީ ތައްޔާރުވެފަ. މާލޭގެ އެއްގަމު ދަތުރުކުރާ ފަރާތްތަކަށް ފަސޭހަކުރުމަށްޓަކާ، މާލެ ސިޓީ ކައުންސިލްގެ އިސްނެގުމާއެކު، މާލޭގެ ހަތަރު ސަރަހައްދެއްގަ ހަދަން ހަމަޖެހިފަވާ ޒަމާނީ ބަސް ސްޓޭންޑްތަކުގެ ތެރެއިން މާފަންނު މައިޒާން މަޖީދީ މަގަށް ވާގޮތަށް ހަދާ ބަސް ސްޓޭންޑް ވަނީ ނިމި ހުޅުވަން ތައްޔާރުވެފަ. އަދި ހެންވޭރު ރާޅުގަނޑު ސަރަހައްދުން ބޮޑުތަކުރުފާނު މަގަށް ވާގޮތަށް ހަދާ ބަސް ސްޓޭންޑްގެ 80% ވަނީ ނިމިފަ. މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތުގެ ތެރެއިން މަގުތަކާ ގުޅިފަވާ މަސައްކަތްތަކަކީ ގޮންޖެހުން ބޮޑު މަސައްކަތެއް. ވޭތުވެދިޔަ ހަމަސް ދުވަހު ކުރެވުނު މިފަދަ މަސައްކަތްތަކަށް ބަލާއިރު، މަގުމައްޗަކީ އެންމެންނަށް ރައްކާތެރި، އަމާން، ފަސޭހަ ތަނަކަށް ހެދުމަށް 3500އަށްވުރެ ގިނަ މަސައްކަތް ހިންގިފަވޭ. މިގޮތުން މަގުތައް މަރާމާތުކޮށް، ރޭމްޕް އެޅުމާ، ބޮލާޑް ޖަހާ، ކާނުތައް ސާފުކުރުމުގެ އިތުރުން، މާލެ ސިޓީގެ މަގުތަކުގެ ނަންބޯޑްތައް ހަރުކުރުމުގެ މަސައްކަތްވެސް ކުރިއަށް ގެންދެވިފަވާއިރު، މަގު ދިއްލުމާ، ޓްރެފިކް ނިޝާންތައް ކުރެހުމާ، މަގަށް ދަތިވާގޮތަށް ހުރި ގަސް ކޮށުން ވެސް ހިމެނޭ. ސަރުކާރުގެ އެހީތެރިކަމާއެކު، ބޮޑުތަކުރުފާނު މަގު ފުޅާކުރުމުގެ މަސައްކަތްވެސް މިހާރު ކުރިއަށްގޮސް، ބައެއް ސަރަހައްދުތައް އާންމުންގެ ބޭނުމަށް ހުޅުވާލެވިފަވާއިރު، އަނެއްބައި މަސައްކަތްތައް މިހާރު ދަނީ ކުރިއަށް. ހަމައެއާއެކު، ސުނާމީ ބިނާ ސަރަހައްދު ކީވޯލް ވަރަށް ބޮޑަށް ހަލާކުވެފަވަނިކޮށް، އަލުން މަރާމާތު ކުރެވިފަވޭ. އެކަށީގެންވާ ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމާ ދުވަހުން ދުވަހަށް އުފެދޭ ކުނި ގިނަ ނުވެ ނައްތާލުމަކީ ކައުންސިލުން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއް. މިގޮތުން ވޭތުވެދިޔަ ހަމަސް ދުވަހުގެ ތެރޭގަ މާލެ ސިޓީގެ މަގުތައް ކުނިކަހާ ސާފުކޮށް ގާތްގަނޑަކަށް 4375 ޓަނުގެ ކުނި ނަގާ އުކާލެވިފަވޭ. މާލެ ސިޓީއަކީ ސާފުތާހިރު، ރައްކާތެރި އަދި ދުޅަހެޔޮ ސިޓީއަކަށް ހެދުމަށްޓަކާ ޕެސްޓް ކޮންޓްރޯލް ކުރުމަކީ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން މާލެ ސިޓީ ކައުންސިލުން ކުރަމުން އަންނަ މަސައްކަތެއް. މިގޮތުން މަދިރި އުފެދޭ ގޮތަށް ހުރި 9173 ތަން ބަލާ، މަދިރި އުފެދޭ ގޮތަށް ހުރި 2145 ތަން ފޮގްކޮށްފަވޭ. ހަމައެހެންމެ މީދާ މަދުކުރުމުގެ މަސައްކަތްވެސް ކުރެވިފަވޭ. މާލޭ މަގުމަތި ސިއްހީގޮތުން ރައްކާތެރި ތަނަކަށް ހެދުމަށް މަގުތަކުގަ ދިރިއުޅޭ ބުޅާތައް ކެޓް ޝެލްޓާއަށް ގެންދިއުމަށް އެކަމާ ގުޅުންހުރި މުއައްސަސާތަކުގަ ސިޓީ ކައުންސިލުން ރަސްމީކޮށް ވަނީ އެދިފަ. މާލޭ ސިޓީގެ މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވާ މިސްކިތްތަކަކީ އެތަނަށް ދާ މީހުން ހިތްހަމަޖެހޭ ތަންތަނަށް ހެދުމަށް 45 މިސްކިތެއްގަ ތަފާތު އެކި މަސައްކަތް ކުރެވިފަވޭ. މީގެ ތެރޭގަ ކަރަންޓުގެ މަސައްކަތާ، ކުލަލުމާ، ފާހާނާ މަރާމާތުކުރުމާ، އަދިވެސް މިސްކިތްތައް ރީތިކުރުމާ ގުޅުންހުރި އެހެނިހެން މަސައްކަތްވެސް ހިމެނޭ. މިއީ ޚާއްޞަ އިސްކަމެއް ދީގެން މާލޭ ސިޓީ ކައުންސިލުން ކުރަމުންދާ މަސައްކަތްތަކެއް. ސަހަރާތައް ބެލެހެއްޓުމާ ކަށުކަމާކެމީގެ ކަންތައް ކުރުމަކީ މާލެ ސިޓީން ކުރަމުންދާ މުހިއްމު މަސައްކަތެއް. މާލެ ސިޓީގަ އާއްމުކޮށް މީހުން ވަޅުލުމަށް އޮންނަ ދެ ސަހަރާ ފުރުމާ ގުޅިގެން ހުޅުމާލޭގެ ސަހަރާޔަށް 17,255 އަކަފޫޓްގެ ބިން އިތުރު ކުރެވިފަވާއިރު، މައްޗަންގޯޅީ އާ ސަހަރާގަ އިތުރު މީހުން ވަޅުލުމަށް ޖާގަ ތަނަވަސް ކުރެވުނު. މީގެ އިތުރުން ބާ މުޞްޙަފްތަކާ ދީނީ ލިޔުންތައް ރައްކާތެރިކަމާއެކު ނައްތާލުމުގެ މަސައްކަތް ވަނީ ކުރެވިފަ. ސިޓީ ކައުންސިލުން ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދީގެން ކޮންމެ ހަ މަހަކުން އެއްފަހަރު މާލޭގެ ގޭބިސީތަކުންނާ އެކި މުއައްސަސާތަކުގަ ހުރި މިފަދަ މުޞްޙަފާ ދީނީ ލިޔުންތައް ސިޓީ ކައުންސިލާ ހަވާލުކުރުމަށް މަގުފަހިކޮށްދީ ނައްތާލުމުގެ މަސައްކަތްތައް ކުރަމުން ގެންދޭ. ވިލިމާލެ ބަނދަރު މަރާމާތުކުރުމަށް ވޭތުވެދިޔަ ހަމަސް ދުވަހު މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިފަވާއިރު، ވިލިމާލެ ފަޅު ބޭނުންކުރާ ފަރާތަކަށް ފުރިހަމަ ގޮތުގަ ބޭނުންކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ފައްތިޔާއަށް ޖާގަ ދޫކުރުމުގެ އިތުރުން، ފަޅު ބޭނުންކުރުމުގެ ދާއިމީ ހުއްދަ ދިނުމާ، ފަޅުތެރެއަށް ފެތިފައިވާ އުޅަނދު ނެގުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވިފަވޭ. މީގެ އިތުރުން ވިލިމާލެ ރައްޔިތުންނާ އަދި އެރަށަށް ލަފާފުރާ އުޅަނދުތަކަށް ފަސޭހައިން ޕެޓްރޯލް ލިބޭނެ ގޮތެއް ހޯދާދިނުމުގެ ގޮތުން ވިލިމާލެ ބަނދަރު ސަރަހައްދުގަ ޕެޓްރޯލް ޝެޑެއް ހެދުމަށް ފިއުލް ސަޕްލައި މޯލްޑިވްސްއަށް ބިން ވަނީ ހަމަޖައްސާދީފަ. މާލޭގެ އާއްމު މާރުކޭޓް ބެލެހެއްޓުމުގެ މަސައްކަތުގެ ތެރެއިން ބޮޑުތަކުރުފާނު މަގު ފުޅާކުރުމަށްޓަކާ ދަތުރުވެރިންގެ މާރުކޭޓާ ލޯކަލް މާރުކޭޓުން ހުސްކުރަން ޖެހުނު 196 ގޮޅީގެ ތެރެއިން 55 ގޮޅި ތަރައްގީކޮށް، ވަގުތީ ގޮތުން އެހެން ތަނަކަށް ބަދަލުކުރެވިފަވާއިރު، އިތުރަށް ބޭނުންވާ 141 ގޮޅި އެހެން ދެ ސަރަހައްދެއްގަ ގާއިމްކުރުމުގެ މަސައްކަތްތައްވެސް ދަނީ ކުރެވެމުން. ސިޓީއެއްގެ އަސްލު ބިނާވެފަވަނީ ހަމައެކަނި އެތަނެއްގެ އިމާރާތްތަކާ އުމްރާނީ ވަސީލަތްތަކުގެ މައްޗަކަށް ނޫން. އެއީ އެ ސިޓީއެއްގެ ރައްޔިތުންނާ އެބައިމީހުންގެ އާދަކާދަތަކާ ގަބޫލުކުރާ މުހިއްމު އުސޫލުތަކުގެ މައްޗަށްވެސް ބިނާވެފަވާ ކަމެއް. މި ކަންކަން ހިމާޔަތްކުރުމަކީ ކައުންސިލުން ރައްޔިތުންނަށް އަދާކޮށްދޭން ޖެހޭ މުހިއްމު އެއް ޒިންމާ. ވޭތުވެދިޔަ ހަމަސް ދުވަހުގެ ތެރޭގަ ދީނީ، ޤައުމީ އަދި އިޖްތިމާޢީ ގޮތުން ރައްޔިތުން ބައިވެރިވާ ގިނަ ހަރަކާތްތަކެއް ކައުންސިލްގެ ބައިވެރިވުމާއެކު ހިންގާފަވޭ. އޭގެ ތެރޭގަ 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ މުނާސަބަތުގަ ކައުންސިލުން މަދަހަޔާ ޤުރުއާން މުބާރާތް ބާއްވާ މި ދެ މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ބޭއްވުނު. މާލެ ސިޓީ ކައުންސިލާ ދަތުރުވެރިޔާޔާ ގުޅިގެން ޝޭޚް އާސިމް އަލް ޙަކީމްގެ ދަރުސެއް މާލޭ ރައްޔިތުންނަށް އާޓިފިޝަލް ބީޗުގަ ބޭއްވުނު. މީގެ އިތުރުން މާލެ ސިޓީ ކައުންސިލްގެ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީން 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހު ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަޤްޞަދުގަ އޮންލައިންކޮށް މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން ދީނީ ސުވާލު މުބާރާތެއް ވަނީ ބޭއްވިފަ. ހަމައެއާއެކު އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީން މާލޭ ޕޮލިޓެކްނިކާ ގުޅިގެން އަންހެނުންނަށް މަސައްކަތްތައް ދަސްކޮށްދިނުމަށް ތަފާތު ތަމްރީން ޕްރޮގްރާމްތައް ވަނީ ހިންގާފަ. 1447 ވަނަ އަހަރުގެ އަޟްޙާ ޢީދު ފާހަގަކުރުމަށްޓަކާ ކައުންސިލުން އިންތިޒާމްކޮށްގެން އާޓިފިޝަލް ބީޗުގަ ޒުވާނުންނަށް މިއުޒިކް ޝޯއެއް ވަނީ ބޭއްވިފަ. މީގެ އިތުރުން އިންޑިއަން ކަލްޗަރަލް ސެންޓަރާ ޓޫ އޮފް އަސް އަދި މާލޭ ސިޓީ ކައުންސިލާ ގުޅިގެން ދިވެހިރާއްޖެއާ އަދި އިންޑިއާގެ ސަޤާފީ މިއުޒިކް ޝޯއެއް އާޓިފިޝަލް ބީޗުގަ ވަނީ ބޭއްވިފަ. ކާރިސާތަކުގެ އަސަރު ކުޑަކޮށް، ކާރިސީ ހިރާސްތަކަށް ތައްޔާރުވުމުގެ ޤާބިލްކަން އިތުރުކޮށް، ވިލުންތެރި މުޖްތަމަޢެއް ބިނާކުރުމަށް މަސައްކަތްކުރުމަށް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ޕްލޭން މިހާރު ވަނީ ތައްޔާރުކުރެވި، ތަންފީޒުކުރުމުގެ މަރުޙަލާގަ. ސިޓީގެ އަމިއްލަވަންތަކަން ރައްކާތެރިކުރުމުގަ މުހިއްމު އެއްކަމަކީ، އަންނަން އޮތް ޖީލްތަކަށްޓަކާ އަޅުގަނޑުމެންގެ ތަރިކަ ހިމާޔަތްކޮށްދިނުން. ވިޒިޓް މޯލްޑިވްސް ކޯޕަރޭޝަންގެ އެހީތެރިކަމާއެކު، ސަލްޓަން ޕާކްގަ ހުންނަ އުސް ގެކޮޅު ފަތުރުވެރިން ޝައުގުވެރިވާ ފަދަ އިންޓަރެކްޓިވް މިއުޒިއަމަކަށް ބަދަލުކުރުމަށް ޕްލޭންކޮށް، ތަރައްޤީކުރުމަށް ދަނީ މަޝްވަރާކޮށް، އެކަމުގެ މަސައްކަތް ކުރަމުން. 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ހަ މަސްދުވަހުގެ ތެރޭގަ މާލެ ސިޓީ ކައުންސިލުން ވަނީ މުވައްޒަފުން ބިނާކުރުމާ، އިދާރީ ނިޒާމްތައް އިސްލާހުކުރުމުގެ އިތުރުން ހަލުވިކަމާއެކު ތަރައްޤީވަމުން އަންނަ މާލެ ސިޓީގެ ބޭނުންތަކަށް އެކަށީގެންވާ ޒަމާނީ ބަދަލުތައް ގެނައުމަށް ބޮޑު އިސްކަމެއް ދީފަ. މިގޮތުން ތަމްރީނާ، ފަންނީ ކުރިއެރުމާ، މައުލޫމާތު ހިއްސާކުރުމުގެ ތެރެއިން ކައުންސިލްގެ މުވައްޒަފުންގެ ހުނަރާ ޤާބިލްކަން އިތުރުކުރެވުނު. ސިޓީ ކައުންސިލްގެ ޚިދުމަތް ރައްޔިތުންނަށް ފަސޭހަކޮށްދިނުމަށް މި އިދާރާގެ ސަރވިސް ޗާޓަރ ވަނީ އެކުލަވާލެވި، ތަންފީޒުކުރުމުގެ އެންމެ ފަހު މަރުޙަލާގަ. 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ހަ މަސްދުވަހުގެ ތެރޭގަ މާލެ ސިޓީ ކައުންސިލުން ވަނީ މި އިދާރާއިން ކުރިއަށް ގެންދާ މަސައްކަތްތައް ދެފުށްފެންނަ އުސޫލެއްގެ ތެރެއިން ހާމަކޮށް، ޖަވާބުދާރީވުމުގެ ނިޒާމް އިތުރަށް ހަރުދަނާކޮށްފަ. މިގޮތުން ކައުންސިލްގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް އިންޓަރނަލް އޮޑިޓް ނިޒާމެއް ގާއިމްކޮށް، އަމިއްލަ މިނިވަން އޮޑިޓް ފާމެއްގެ އެހީތެރިކަން ހޯދާ، ޕްރޮކިއުމަންޓާ ގުޅޭ އުސޫލުތަކާ، އެތެރޭގެ ކޮންޓްރޯލްތައް ވަރުގަދަ ކުރެވި، ޕްރޮކިއުމަންޓް މައުލޫމާތު ދަނީ އާއްމު ކުރަމުން. މި މުއްދަތުގެ ތެރޭގަ ހިންގުނު އެންމެ ފާހަގަކޮށްލެވޭ އެއް މަސައްކަތަކީ، މާލެ ސިޓީގެ ބިންތަކުގެ ތެރެއިން އެކި ބޭނުމަށް ދޫކޮށްފަވާ އާއްމު ބިންތަކުގެ ފުރިހަމަ އޮޑިޓެއް ކުރިއަށް ގެންދިޔުން. މިގޮތުން ކައުންސިލުން ލިބެންހުރި މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް، އެކި ބޭނުންތަކަށް ދޫކޮށްފަވާ ބިންތަކުގެ ތަފްސީލްތައް ވަނީ އާއްމުކޮށްފަ. މާލެ ސިޓީ ކައުންސިލްގެ މަޤްޞަދަކީ، ރައްޔިތުންގެ މުދަލާ ވަސީލަތްތަކުގެ ބޭނުން ހިފަމުންދާ ގޮތުގެ މައުލޫމާތު ހާމަކަން ބޮޑު، ދެފުށް ފެންނަ ގޮތަކަށް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. އަދި އާއްމު މަސްލަހަތަށާ މުޖްތަމަޢަށް އެންމެ ފައިދާހުރި ހަރުދަނާ ގޮތަށް ބިންތައް ދޫކުރުމުގެ އުސޫލު ޒިންމާދާރުކަމާއެކު މުރާޖަޢާކުރުން. ހުޅުމާލޭގެ އެންމެހާ މުނިސިޕަލް ޚިދުމަތްތައް ސިޓީ ކައުންސިލްގެ ދަށަށް ބަދަލުކުރުމަކީ، މާލެ ސިޓީގެ ހުޅުމާލެ ދާއިރާތަކަށް ނިސްބަތްވާ ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭ މުނިސިޕަލް ޚިދުމަތްތައް އެއް ވިއުގަޔަކުން ފުރިހަމައަށް ފޯރުކޮށްދިނުމަށް މަގުފަހިވެގެންދާނެ ކަމެއް. ލާމަރުކަޒީ ޤާނޫނުގަ ބަޔާންކޮށްފަވާ ގޮތަށް، މާލެ ސިޓީގަ ކައުންސިލްގެ މަސްއޫލިއްޔަތުތައް ހަރުދަނާކޮށް، ޒިންމާދާރުކަމާއެކު އަދާކޮށް، ރައްޔިތުންނަށް ޖަވާބުދާރީވުމަށް މާލެ ސިޓީ ކައުންސިލުން މިކަމަށް ހޯދަންޖެހޭ ޤާނޫނީ ހައްލު ހޯދުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. މީގެ އިތުރުން، ރަސްފަންނާ ސަލްޓަން ޕާކު ތަރައްޤީކުރުމުގެ މަސައްކަތް ސިޓީ ކައުންސިލުން ރާވާފަވަނިކޮށް، ސަރުކާރުގެ އެދުމަށް މި ސަރަހައްދުތައް ހަވާލުކުރުމުން މަރާމާތުގެ މަސައްކަތް ކުރިއަށް ނުދާކަން ވަނީ ފާހަގަވެފަ. އަދި މަރާމާތާ އާބާތުރަފިލުވުމުގެ މަސައްކަތްތައް ނިންމާ، އާއްމުކޮށް މި ސަރަހައްދުތައް ހުޅުވާލާނެ ތާރީހެއް އަންގައިދިނުމަށް ރަސްމީކޮށް ވަނީ އެދިފަ. މާލެ ސިޓީ މަސް މާރުކޭޓު ޒަމާނީ ފެންވަރަށް ތަރައްޤީކުރުމަށް ދެ ފަރާތަކަށް އެ މަސައްކަތް ހަވާލުކުރެވިފަ އޮތުމުން، އެ މަޝްރޫޢު ހިންގުމަށް ބޭނުންވާ ބިން މާ ސަރުކާރާ ހަވާލުކުރުމުގެ ކުރިން، މި އެއްބަސްވުންތައް ނިމުމަކަށް ގެނައުމަށްޓަކާ، އެ ފަރާތްތަކަށް އެއްބަސްވުމާ އެއްގޮތަށް ނޯޓިސް ދީ، އެކަމުން ނިކުމެދާނެ ޤާނޫނީ މައްސަލަތަކަށް ހައްލު ހޯދުމުގެ މަސައްކަތްވެސް ދަނީ ކުރެވެމުން. މާލެ ސިޓީ ކައުންސިލު ހޯދަމުންދާ ކޮންމެ ކުރިއެރުމަކާ ކާމިޔާބީއެއްގެ ފަހަތުގަ ވަނީ ތެދުވެރިކަމާއެކު ރައްޔިތުންގެ ޚިދުމަތުގަ ކޮންމެ ދުވަހަކު ސާބިތުވެ ތިއްބެވި ކައުންސިލްގެ ހީވާގި މުވައްޒަފުން. މިއަދަކީ އަޅުގަނޑުމެންނާ ވަކިވެދިޔަ ނަމަވެސް، އެބޭފުޅެއްގެ ޚިދުމަތުގެ ފޮނި ހަނދާންތައް މިއަދުވެސް އާވަމުންދާ ލޯބިވާ އެކުވެރިއެއްގެ ހަނދާންތައް އާކުރާ ދުވަހެއް. މާލޭ ސިޓީ ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް އަލްމަރްޙޫމް ޢަލީ ޒުބައިރަކީ ނުހަނު އަމާނާތްތެރިކަމާ ތެދުވެރިކަމާއެކު މާލޭގެ ރައްޔިތުންނަށް ނަމޫނާ ޚިދުމަތްތަކެއް ކޮށްދެއްވި ބޭފުޅެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢާ ގުޅިފައިވާ މުހިއްމު ބިނާތަކާ ތަންތަން ބެލެހެއްޓުމުގަ، ޚާއްޞަކޮށް މިސްކިތްތަކާ ސަހަރާތައް ބެލެހެއްޓުމުގަ އޭނާ ކުރެއްވި ބުރަ މަސައްކަތްޕުޅަކީ އިޚްލާޞްތެރިކަމާއެކު އޭނާ ކޮށްދެއްވި މަތިވެރި ޚިދުމަތްތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަރްޙޫމަށް ފުރިހަމަ ރަޙްމަތް ލައްވާ، ސުވަރުގޭގެ އެންމެ މަތިވެރި ނިޢުމަތްކަމުގަވާ ޖަންނަތުލް ފިރުދައުސް މިންވަރު ކުރައްވާށި. މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކުގެ ތެރެއިން ކޮންމެ ދުވަހަކީ ވެސް އާ މަސްއޫލިއްޔަތަކާ ކާމިޔާބާ ގޮންޖެހުންތަކުގެ ތެރެއިން ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގެ އާ ފުރުސަތުތަކެއް ލިބިގެންދާ ދުވަހެއް. މާލެ ސިޓީއަށް އަންނަމުންދާ ކުރިއެރުންތަކާއެކު މިއީ ސާފުތާހިރު، ފެހިކަން ގަދަ، ރައްކާތެރި އަދި ދިރިއުޅެން ފަސޭހަ މާހައުލެއް އޮތް ވެރިރަށަކަށް ހެދުމަށްޓަކާ، ރައްޔިތުންނާ މިކަމުގަ ޝާމިލްވާ އެންމެހާ ބައިވެރިންނާ ގުޅިގެން މަސައްކަތްކުރުމުގަ މާލެ ސިޓީ ކައުންސިލް ދެމި އޮންނާނެ ކަމުގެ ޔަގީންކަން ހުރިހާ ރައްޔިތުންނަށް އަރުވަން. މާލެ ސިޓީ ކައުންސިލްގެ އަމާޒަކީ ރައްޔިތުން އިތުބާރުކުރާ އާއްމުން ބަލައިގަންނަ މުއައްސަސާއަކަށް މި އިދާރާ ހެދުން. ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމާ އަދި އިދާރީ ހިންގުމުގަ ނަމޫނާ ކައުންސިލަކަށް ވެގެންދިޔުން. މި ޖަލްސާގަ ދެން އޮންނާނީ މާލެ ސިޓީގެ އިއްޒަތްތެރި މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް، މާލެ ސިޓީގެ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތު ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތު ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުން އަޞްޙާބުން ޝާމިލް ކުރަން. އެލްޖީއޭގެ އިސް ވެރިން، ޑެޕިއުޓީ މޭޔަރ މިކާއިލް، ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް މުހައިމިން، ހަތަރުވަނަ ދައުރާއި ފަސްވަނަ ދައުރުގެ ކައުންސިލަރުންނާއި ޑަބްލިއުޑީސީގެ މެމްބަރުން، މާލެ ސިޓީ ކައުންސިލްގެ އިސް ވެރިން، މި ބައްދަލުވުން އެބަޔަކަށް ހާއްސަވާ މާލެ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ރަށެއް ނުވަތަ ސިޓީއެއް ހިންގުމުގެ އެންމެ މުހިއްމު އެއް ތަނބު ކަމުގަ ވާ ރައްޔިތުންގެ ބައްދަލުވުމަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މި ބައްދަލުވުމަކީ ދެފުށް ފެންނަ، ޒިންމާދާރު އަދި ރައްޔިތުންގެ ބައިވެރިވުން ހިމެނޭ ގޮތަށް ކަންކަން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ ރަމްޒެއް. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ގޮތުގަ މާލެ ސިޓީގެ ރައްޔިތުން އަޅުގަނޑަށް ދެވަނަ ދައުރެއް ދެއްވާ، އަޅުގަނޑަށް ކުރެއްވި ފުރިހަމަ އިތުބާރަށްޓަކާ އިޚްލާޞްތެރިކަމާ ލޯތްބާއެކު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި އާ ދައުރަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ޝަރަފެއްގެ އިތުރުން ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލްކޮށްދިނުމުގަ ވަރުބަލިކަމެއް ނެތި މަސައްކަތްކުރުމުގަ އަޅުގަނޑުމެން ދެމި ތިބޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. ވޭތުވެދިޔަ 15 ވަރަކަށް އަހަރުގެ ތެރޭގަ ލާމަރުކަޒީ ނިޒާމުގެ ސަބަބުން ދާއިރާތަކުގެ ޑިމޮކްރަސީ ވަރުގަދަވެ، ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުވެ، ހިދުމަތްތައް ފޯރުކޮށްދިނުން ހަރުދަނާ ވާނެ. އަދި ރައްޔިތުންގެ ބޭނުންތަކާ އިސްކަންދޭ ކަންކަމަށް އިޖާބަ ދިނުމަށް ކައުންސިލްތަކަށް ބާރުވެރިކަން ލިބިގެން ދިޔަ. މި ކާމިޔާބީތަކުން ދައްކުވައިދެނީ ރަށްރަށުގެ ދެމެހެއްޓެނިވި ތަރައްގީއާއި ޖަވާބުދާރީ ވަނިވި ވެރިކަމެއް ގާއިމްކުރުމުގަ ލޯކަލް ގަވަރނަންސްގެ މުހިއްމުކަން. އެހެން ނަމަވެސް، ލާމަރުކަޒީ ނިޒާމުގެ އޭގެ އެންމެ ފުރިހަމަ މާނާގަ ތަންފީޒު ކުރުމަށް ކުރާ ދަތުރު އަދި ނިމުމަކަށް ނާދޭ. ކައުންސިލްތަކަށް މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތުތައް އެންމެ ފުރިހަމައަށް އަދާކުރުމަށްޓަކާ، ކައުންސިލްތަކުގެ އަމިއްލަ ބާރުވެރިކަމާއި، ގާބިލްކަމާއި، ވަސީލަތްތައް އިތުރަށް ވަރުގަދަ ކުރުމުގަ އަދިވެސް ގޮންޖެހުންތައް އެބަހުރި. ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ލިބިފައިވާ ކުރިއެރުންތައް ފާހަގަކުރާ ހިނދު، އެ ނިޒާމު އޭގެ ފުރިހަމަ މާނާގަ ތަންފީޒު ކުރުމަށް ހުރި ގޮންޖެހުންތައް ވެސް ގަބޫލުކުރަން ޖެހޭ. ލާމަރުކަޒީ ގާނޫނަށް ފަހުން ގެނެވުނު އިސްލާހުތަކުގެ ސަބަބުން އެ ގާނޫނު ކައުންސިލްތަކަށް މަތިކޮށްފައިވާ ޒިންމާތައް އަދާކުރުމަށް އަމަލީ ގޮތުން ވަނީ ވަރަށް ބޮޑަށް ހުރަސްތަކެއް ކުރިމަތިވެފަ. މިރޭ މިހުށަހަޅަނީ ވޭތުވެދިޔަ 6 މަސްދުވަހުގެ ރިޕޯޓް. މި މުއްދަތުގެ ތެރޭގަ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު ބަދަލުތަކުގެ ސަބަބުން ސިޓީ ކައުންސިލްގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގެ ގާބިލުކަން ބޮޑެތި އަސަރުތަކެއް ކުރިކަން ފާހަގަކޮށްލެވިގެން ގޮސްފަވާނެ. ގާތްގަނޑަކަށް މުޅި އަހަރު ދުވަހުގެ ކައުންސިލުން ރައްޔިތުންނަށް ބޭނުންވާ މުހިންމު ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ބޮޑެތި ހުރަސްތަކެއް ކުރިމަތިވި. މި ތަޖުރިބާއިން އެނގިގެން ދަނީ، ހަގީގީ ލާމަރުކަޒީ ނިޒާމެއް ގާއިމުކުރުމަށްޓަކާ ހަމައެކަނި ލޯކަލް އޮތޯރިޓީތަކާ ޒިންމާތައް ހަވާލު ކުރުމުން ނުފުދޭކަން. އޭގެ ބަދަލުގަ އެ ޒިންމާތައް ފުރިހަމަ އަދާކުރުމަށް ބޭނުންވާ މިނިވަންކަމާއި، ވަސީލަތްތަކާއި އަދި މުއައްސަސާގެ ގާބިލުކަން ވެސް ކައުންސިލްތަކަށް ލިބިދޭން ޖެހޭނެކަން. އެހެންކަމުން، ލާމަރުކަޒީ ނިޒާމު އިތުރަށް ކުރިއަރުވާ، ހުރިހާ ދިވެހި ރައްޔިތުންގެ ލާބައާއި މަންފާއަށްޓަކާ މި ނިޒާމުގެ ފުރިހަމަ ފައިދާ ހޯދާދިނުމަށް ކުރާ މަސައްކަތަށް އާ ހިތްވަރަކާއެކު ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. މިއަދަކީ އަޅުގަނޑުމެންގެ މަސައްކަތާ މެދު ފުންކޮށް ވިސްނާ، ހޯދިފައިވާ ކާމިޔާބީތައް ފާހަގަކޮށް، އަދި އަޅުގަނޑުމެންގެ ސިޓީގެ މުސްތަގުބަލަށްޓަކާ އުއްމީދީ ނަޒަރަކުން ބަލާލުމަށް ލިބޭ ވަރަށް މުހިންމު ފުރުސަތެއް. އެންމެ ފުރަތަމަ ކަމަކަށް، ހަތަރުވަނަ ދައުރުގެ ކައުންސިލް މެމްބަރުންނާއި، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް އަޅުގަނޑުގެ އިހުލާސްތެރި ޝުކުރު ދަންނަވަން. ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެއީ ކެތްތެރިކަމާއި، ވަރަށް ކެތްތެރިކަމާއި، ގުރުބާނީއާއި، ރައްޔިތުންގެ ލާބައަށްޓަކާ ހުއްޓުމެއްނެތް މަސައްކަތަކެއް ބޭނުންވާ ކަމެއް. ތިޔަ ބޭފުޅުންގެ މަސައްކަތްޕުޅަކީ ސިޓީގެ ތަރައްގީއަށާއި، ލާމަރުކަޒީ ނިޒާމް ވަރުގަދަ ކުރުމަށް ލިބުނު ބޮޑު ބާރެއް. ކައުންސިލާއި ރައްޔިތުންގެ ނަމުގަ ތިޔަ ބޭފުޅުންގެ އަގުހުރި ހިދުމަތަށް ޝުކުރު އަދާކުރަން. ހަމައެއާއެކު، އަލަށް އިންތިހާބުވި ފަސްވަނަ ދައުރު ކައުންސިލް މެމްބަރުންނާއި، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. ރައްޔިތުން ތިޔަ ބޭފުޅުންނަށް ހަވާލުކުރެއްވީ ވަރަށް ވެސް ބޮޑު މަސްއޫލިއްޔަތެއް. ތިޔަ ބޭފުޅުންގެ އާ ހިޔާލުތަކާއެކު، ސިޓީގެ ތަރައްގީގެ އާ ބާބެއް ފެށިގެންދާނެ ކަމުގެ ފުރިހަމަ އިތުބާރު އަޅުގަނޑަށް އެބައޮތް. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ވާނީ، އެންމެންގެ ބައިވެރިވުން އޮތް، އީޖާދީ އަދި ރައްޔިތުންގެ ބޭނުންތަކަށް އިޖާބަދޭ ސިޓީއެއް ބިނާ ކުރުމަށް. ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުމެން ކުރިއަށް ދާއިރު، އެންމެ ބޮޑު އަމާޒަކީ، ރައްޔިތުންނަށް ދެވޭ ހިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އަވަސް އަދި ހަރުދަނާ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުން. މިއަދު ރައްޔިތުން ބޭނުންވަނީ ލަސްނުވެ، ފަސޭހަކަމާއެކު އަދި ދެފުށް ފެންނަ ގޮތަށް ހިދުމަތް ލިބޭނެ މަގުތަކެއް. މި އުއްމީދުތައް ހާސިލް ކުރުމަށްޓަކާ ޑިޖިޓަލް ވަސީލަތްތަކުގެ ބޭނުން ހިފުން ވަރަށް މުހިއްމު. ޑިޖިޓަލް ކުރުމަކީ ހަމައެކަނި އާ ޓެކްނޮލޮޖީ ތައާރަފް ކުރުމެއް ނޫން. އެއީ އަޅުގަނޑުމެން މަސައްކަތްކުރާ ގޮތާއި ރައްޔިތުންނަށް ހިދުމަތްދޭ ގޮތް ޒަމާނީ ބަދަލުތަކާއެކު އިސްލާހު ކުރުން. ޑިޖިޓަލް ނިޒާމްތަކުގެ އެހީގަ ހިދުމަތް ދިނުމަށް ހޭދަވާ ވަގުތު ކުޑަވިއިރު، ޒިންމާދާރުކަން އިތުރުވެ، އަދި ކޮރަޕްޝަނަށް ހުޅުވޭ މަގުތައް މަދުކުރެވޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ އިދާރީ ކަންކަމުގަ ރައްޔިތުން ހޭދަކުރަންޖެހޭ ވަގުތު މަދުކޮށް، އެންމެން އެދެވޭ ގޮތުގަ ހިދުމަތް ލިބޭނެ މަގު ފަހިކޮށްދިނުން. އަޅުގަނޑުމެންގެ ތަސައްވުރަކީ މައުލޫމާތު ފަސޭހައިން ލިބޭ، ޑިޖިޓަލް ޕްލެޓްފޯމްތަކުން ހިދުމަތް ހޯދޭ، އަދި ހެކިތަކާއި ތަފާސް ހިސާބުގެ މައްޗަށް ބިނާކޮށް ނިންމުންތައް ނިންމާ ސިޓީ ކައުންސިލެއް ބިނާކުރުން. ނަމަވެސް، ހަމައެކަނި ޓެކްނޮލޮޖީއަކުން ފުރިހަމަ ހިދުމަތެއް ނުދެވޭނެ. މުއައްސަސާގެ ހަގީގީ ބާރަކީ އެތަނެއްގެ ހީވާގި ލޮބުވެތި މުވައްޒަފުން. އެހެންކަމުން މިއަދު އަޅުގަނޑު އެންމެ ބޮޑު އިސްކަމެއް ދޭން ބޭނުންވާ އެއްކަމަކީ، މި ކައުންސިލްގެ މުވައްޒަފުން ބިނާކުރުމުގެ މައްޗަށް. އިމާރާތްތަކާއި، ސިސްޓަމްތަކާއި، ޓެކްނޮލޮޖީއަކީ މުހިއްމު ވަސީލަތެއް. އެހެން ނަމަވެސް، މުވައްޒަފުންނާ ނުލާ މި ވަސީލަތްތަކުގެ އެހީގަ ވެސް ރައްޔިތުންނަށް ހިދުމަތެއް ނުދެވޭނެ. ކޮންމެ ކާމިޔާބު މުއައްސަސާއެއްގެ ފަހަތުގަ ވަނީ އެތަނެއްގެ މުވައްޒަފުން، ޝައްކެއް ވެސް ނެތް. ކޮންމެ އިދާރާއެއްގެ ވެސް އެންމެ ބޮޑު، އެންމެ އަގުބޮޑު ރައުސުލްމާލަކީ އެތަނެއްގެ ހީވާގި ލޮބުވެތި ކެރޭ މުވައްޒަފުން. ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނަކީ ރައްޔިތުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރާ ބަޔަކަށް ވާތީ، އެ މުވައްޒަފުންގެ ހުނަރާއި ގާބިލުކަން ހުރުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ހިދުމަތްތަކުގެ ފެންވަރު ބިނާވެފަ ވަނީ މުވައްޒަފުންގެ އިލްމާއި، ހުނަރާއި އަދި މަސައްކަތަށް ހުންނަ ޝައުގުވެރިކަމެއްގެ މައްޗަށް. މުވައްޒަފުންނަށް ބޭނުންވާ ތަމްރީނު ލިބިފަ ވުމުން ހިދުމަތްތައް އަވަސްވެފަ ފުރިހަމަވާނެ. މުވައްޒަފުންގެ ހިތްވަރު ހުރިނަމަ، އާ ޖީލުތަކަށް މަގުފަހިވެ، ރައްޔިތުންގެ ބޭނުންތަކަށް މާ ފުރިހަމަޔަށް އިޖާބަ ދެވޭނެ. އެހެންކަމުން، މުވައްޒަފުން ބިނާކުރުމަށް ކުރެވޭ ހޭދައަކީ އިސްރާފެއް ނޫން. އެއީ ރަނގަޅު ހިންގުމަކަށާއި ރައްޔިތުންނަށް ދެވޭ ހިދުމަތް ރަނގަޅުކުރުމަށް ކުރެވޭ ވަރަށްވެސް ބޮޑު އިންވެސްޓްމަންޓެއް. ކައުންސިލްގެ އަމާޒަކީ މުވައްޒަފުންނަށް ކަންކަން ދަސްކޮށްދީ، ލީޑަޝިޕް ތަމްރީނުތަކާއި ޑިޖިޓަލް ހުނަރުތައް އިތުރުކުރުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. އެހެންކަމުން، އިންސާނީ ވަސީލަތްތައް ތަރައްގީ ކުރުމަކީ އަޅުގަނޑުމެންގެ އެންމެ އިސް އެއް އަމާޒު. ލޮބުވެތި ރައްޔިތުން، ސިޓީގެ ކާމިޔާބީ ބިނާވެފަ ވަނީ ކައުންސިލާއި، މުވައްޒަފުންނާއި، ޖަމިއްޔާތަކާއި އަދި ކޮންމެ ރައްޔިތަކާ ދެމެދު އޮންނަ ވަރުގަދަ ގުޅުމެއްގެ މައްޗަށް. ލާމަރުކަޒީ ނިޒާމް އެންމެ ފުރިހަމަ ހިނގާނީ ރައްޔިތުންގެ ބައިވެރިވުން އޮވެގެން. މި ފެށުނު އާ ދައުރުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ އީޖާދީ ބަދަލުތަކާއެކު ދެފުށް ފެންނަ ގޮތަށް އަދި އިހުލާސްތެރިކަމާއެކު ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަށް. މި އާ ދައުރާއެކު 2027ން 2031އަށް އެކުލަވާލާފައިވާ ޑިވެލޮޕްމަންޓް ޕްލޭން އަށް އަމަލުކުރަން ފެށޭނެ. އަޅުގަނޑުގެ ވާހަކައަށްފަހު ޑިވެލޮޕްމަންޓް ޕްލޭން ހުށަހަޅާ، އެއަށް ތިޔަ އެންމެ ބޭފުޅުން ހިޔާލު ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވޭނެ. މީގެ އިތުރުން، ރައްޔިތުންނާއި ކަމާބެހޭ ފަރާތްތައް ހިޔާލު ހޯދުމަށްޓަކާ، ރައްޔިތުންގެ ފުރިހަމަ ބައިވެރިވުން އިތުރުކުރުމަށް އިތުރު ކޮންސަލްޓޭޝަން ޕްރޮސެސް ކުރިއަށް ގެންދާނެ ކަމުގެ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މިގޮތުން މާލެ ސިޓީގެ ހުރިހާ ދާއިރާތަކެއްގަ ވަކިވަކި މަޝްވަރާ ބައްދަލުވުންތައް ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ބޭނުން. އެއީ މާލެ، ވިލިމާލެ، ހުޅުމާލެ ހިމެނޭ ގޮތަށް. އަދި އިރާދަ ކުރެއްވިއްޔާ ރައްޔިތުން ގާތަށް ގޮސް ރައްޔިތުން ހިޔާލު ހޯދާނަން. އަދި އޭގެ ދަށުން ހަތް އިސްތިރާޖީ ދާއިރާ ވާނީ ކަނޑައެޅިފަ. މި ޕްލޭނަކީ ރައްޔިތުންގެ ބޭނުންތަކާއި އުއްމީދުތައް ރަމްޒުކޮށްދޭ ޕްލޭނަކަށް ހެދުމަށްޓަކާ، މާލެ ސިޓީ ކައުންސިލުން ތަފާތު އެކި ބައްދަލުވުންތައް ބާއްވާ އާއްމުންގެ ހިޔާލު އިތުރަށް ހޯދާނެ. މި އިސްތިރާޖުތަކުގެ ދަށުން ކަނޑައެޅިފައިވާ ދަނޑުތައް ހާސިލްކުރުމަށްޓަކާ މާލީ ގޮތުން ކުރިއަށް ގެންދާނެ ޕްލޭނެއް ވެސް މި ބައްދަލުވުމުގަ ހިއްސާ ކުރެވޭނެ. ކުރިއަށް އޮތް 5 އަހަރުގެ ތަރައްގީގެ ޕްލޭންގަ ހިމެނިފައިވާ ޕްރޮޖެކްޓްތައް ހިންގުމަށް ގާތްގަނޑަކަށް 1.5 ބިލިއަން ރުފިޔާ ހަރަދުވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ބެލެވޭ. މި މަޝްރޫއުތަކަށް ބޭނުންވާ ފައިސާ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕް ދަށުންނާއި މާލެ ސިޓީ ކައުންސިލްގެ މިލްކިއްޔާތުގަ ހުރި ބިންތަކުން ލިބޭ އާމްދަނީގެ ތެރެއިން ހަމަޖެއްސުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މާލެ ސިޓީގެ ބިންތައް މިވަގުތު ކުއްޔަށް ދެވިފައިވާ އަގުތައް މުރާޖަޢާކޮށް، ކައުންސިލްގެ ބިންތައް ދޫކުރެވޭ އެންމެ ދަށް ރޭޓު، ބޭސް ރޭޓް ކަނޑައެޅުމަށް ބޭނުންވާ ހުރިހާ ޓެކްނިކަލް މަސައްކަތްތަކެއް މިހާރު ވަނީ ކުރެވިފަ. އަދި އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އެއަށް އަމަލު ކުރަން ފެށޭނެ. ޓެކްނޮލޮޖީގެ އެހީގަ ތަރައްގީ ހޯދާ، މުވައްޒަފުން ބާރުވެރިކޮށް، އަދި ކޮންމެ ރައްޔިތެއްގެ އަޑު އިވޭ، އަގު ވަޒަން ކުރެވޭ ސިޓީއެއް ބިނާ ކުރުމަށް އަޅުގަނޑުމެން އެންމެން އެކުގަ ކުރިއަށް ދަމާ. އަޅުގަނޑުމެންގެ މިއަދުގެ އަދި މާދަމާގެ ޖީލުތަކަށްޓަކާ މިއަށްވުރެ ސްމާޓް އަދި އުފާވެރި ސިޓީއެއް އަޅުގަނޑުމެންނަށް ބިނާ ކުރެވޭނެ. ތިޔަ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެއްވާ އިތުބާރާއި އެއްބާރުލުމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މިއަށްވުރެ އުފާވެރި، ފަސޭހަ ފާގަތި މާދަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޭޔަރ. ކުރިއަށް ދެން އޮންނާނީ 2027ން 2031ގެ ނިޔަލަށް ހާސިލްކުރުމަށް ކަނޑައަޅާފައިވާ ލަނޑުދަނޑިތަކުގެ މައްޗަށް ބިނާކޮށް އެކުލަވާލާފައިވާ ތަރައްގީގެ ޕްލޭނާ ބެހޭގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަން ދެއްކުން. މާލެ ސިޓީ ކައުންސިލުން މާލެއަށް ދިމާވެފައިވާ އެކި މައްސަލަތައް ހައްލުކޮށް، މާލެ ސަރަހައްދަށް ދުރުރާސްތާ ޕްލޭނެއް ހަދާ ފާސްކޮށްފަވާނެ. ރީތިންކް މާލެ އަރބަން ސްޓްރެޓެޖީ 2030 2050ގެ ނަމުގަ އެކުލަވާލެވުނު މި ޕްލޭންގަ ކުރިއަށް އޮތް 25 އަހަރަށް ކުރެވޭ ތަސައްވުރަކީ މި ސިޓީއަކީ ދިރިއުޅެން ފަހި، ހިތްފަސޭހަ، ޖަޒީރާ ސިޓީއަކަށްވުން. މި މަންޒިލަށް ވާސިލްވުމަށް މި ކައުންސިލުން ވާނީ ތިން ދާއިރާޔަކަށް ބަހާލެވިގެން ހަތް އިސްތިރާޖެއް އެކުލަވާލެވިފަ. އެއީ، ތިމާވެއްޓާ ގުޅުންހުރި ހަލުވި ސިޓީއެއް، ފިނި ސިޓީއެއް، އިޤްތިޞާދާ ގުޅުންހުރި ބަދަލުތަކަށް އިޖާބަދޭ ސިޓީއެއް، ފާގަތި ސިޓީއެއް، މުޖްތަމަޢުއާ ގުޅުންހުރި އެންމެން ހިއްސާވާ ސިޓީއެއް، އަމިއްލަވަންތަ ސިޓީއެއް، އަމާން އަދި ރައްކާތެރި ސިޓީއެއް. ހަމައެއާއެކު، މިކަންކަން ހާސިލް ކުރުމަށްޓަކާ ސިޓީ ކައުންސިލްގެ އިދާރީ ހިންގުން ހަރުދަނާ ކުރުން ހިމެނޭ. މާލެ ސިޓީގެ 2027، 2031ގެ ތަރައްގީގެ ޕްލޭން ބިނާވެގެންދާނީ މި ހަތް އިސްތިރާޖުގެ މައްޗަށް. އިސްތިރާޖް އެކެއް، ހަލުއި ސިޓީއެއް. މި އިސްތިރާޖުގެ އަމާޒަކީ އެންމެހާ ފަރާތްތަކަށް މާލެ ތެރޭގަ ހިނގާ ބިނގާވެ އަދި ދަތުރުފަތުރުކޮށް އުޅުމަށް ފަސޭހަކޮށްދިނުން. އެގޮތުން، އެއްގަމު އުޅަނދުގެ އަދަދު ކަނޑައަޅާ ވަކި މިންގަނޑެއްގަ ހިފެހެއްޓުމުގެ ސިޔާސަތު އެކުލަވާލާ ތަންފީޒު ކުރުން ނުވަތަ ވެހިކަލް ކެރިން ކެޕޭސިޓީ ކަނޑައެޅުން. މާލޭގެ މަގުތައް ޒަމާނީ ފެންވަރަށް މަރާމާތުކޮށް ތަރައްގީ ކުރުން. މަގުތަކަކީ ހިނގާ ބިނގާވެ އުޅޭ މީހުންނަށް ފަސޭހަ މަގުތައްކަން ހެދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުން. އާއްމު ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާ ކުރުން. އޭގެ ތެރޭގަ އިތުރު ބަސް ސްޓޮޕް ހެދުމާ، ބަހުގެ ދަތުރުތައް އިތުރަށް ފުޅާކުރުން. ޕާކިން މައްސަލައިން ހައްލު ހޯދާދިނުމުގެ ތެރެއިން ޕާކިން ބިލްޑިންތައް ތަރައްގީ ކުރުން. ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާ ކުރުން. އެގޮތުން ޓްރެފިކް ޕްލޭން ކުރުމާ، މާލޭގެ ބަނދަރުތަކާ ގިމަތަތައް ތަރައްގީ ކުރުން ހިމެނޭ. އިސްތިރާޖް ދޭއް، ފިނި ސިޓީއެއް. މި އިސްތިރާޖް ބިނާވެފަވަނީ ދުޅަހެޔޮ އަދި ހިތްފަސޭހަ މާހައުލެއް ގާއިމް ކުރުމުގެ މައްޗަށް. މި އިސްތިރާޖުގެ މަގްސަދަކީ މާލެ ސިޓީ ފިނިކުރުމާ، ތިމާވެށީގެ ގޮންޖެހުންތަކަށް ވިލުންތެރި މުޖްތަމަޢުއެއް ބިނާކުރުން. އެގޮތުން މި އިސްތިރާޖް ހާސިލް ކުރުމަށްޓަކާ ފާހަގަކުރެވޭ ކަންތައްތަކަކީ، މާލޭގެ ފެހިކަން އިތުރުކުރުމަށް ގަސް އިންދުން، ވަކިން ހާއްސަކޮށް، ތިނެއް، 30، 300 މި އުސޫލު ގާއިމް ކުރުން. މި އުސޫލަކީ ކޮންމެ ގެޔަކުން ނުވަތަ ސްކޫލަކުން ތިން ބޮޑު ގަސް ފެންނަން ހުރުން، ކޮންމެ އަވަށެއްގެ 30 އިންސައްތައަކީ ފެހި ސަރަހައްދުތަކަށް ހެދުން، އަދި މާލޭގެ ކޮންމެ ހިސާބަކުން ވެސް 300 މީޓަރު ހިނގާފަ ދެވޭ ޕާކެއް ތަރައްގީ ކުރުން. ފެން ބޮޑުވުމުގެ މައްސަލަ ހައްލުކުރުމަށް، ވާރޭ ފެން ބިމަށް ދަމާގަންނަ ފަދަ ސްޕޮންޖް ސިޓީ ނުވަތަ ގުދުރަތީ ގޮތުން ފެން ހިންދާދޭ ނިޒާމްތައް ތައާރަފް ކުރުން، ކުނި އުކާލުމުގެ ނިޒާމް ހަރުދަނާކޮށް، މަގުތަކާ އާއްމު ސަރަހައްދުތަކުގެ ސާފުތާހިރުކަން ދެމެހެއްޓުން، މޫސުމީ ބަދަލުތަކަށް ހޭނުމާ، ކާރިސީ ހިރާސްތަކަށް ތައްޔާރުވުމުގެ ގާބިލްކަން އިތުރު ކުރުން. އިސްތިރާޖް ތިނެއް، ބަދަލުތަކަށް އިޖާބަދޭ ސިޓީއެއް. މި އިސްތިރާޖުގެ އަމާޒަކީ، ތަރައްގީގެ މަޝްރޫއުތަކަކީ ބަދަލުވަމުންދާ ހާލަތްތަކާ އެއްގޮތަށް ބައްޓަން ކުރެވޭ އަދި ހާލަތާ ގުޅޭގޮތަށް އިޖާބަދޭ ސިޓީއަކަށް ހެދުން. އޭގެ ތެރެއިން، އެކަށީގެން ނުވާ ގޮތަށް ބޭނުންކުރަމުން އަންނަ ބިންތައް ވަކިން ހާއްސަކޮށް، އާއްމުންނަށް އުނދަގޫވާނެ ފަދަ ސިނާއީ މަސައްކަތްތައް، މިސާލަކަށް، އުޅަނދުފަހަރަށް ޚިދުމަތްދޭ ތަންތަން، ޓިންކަރިން އަދި އަލިފާން ހިފާ ފަދަ ނުރައްކާތެރި މުދާ ރައްކާކުރާ ގުދަންތައް، ސިނާއީ ސަރަހައްދުތަކަށް ބަދަލު ކުރުން. ބިން ބޭނުންކުރާ ގޮތް ތަރުތީބުކޮށް، އެންމެ ފުރިހަމަ ގޮތެއްގަ ބޭނުން ނުކުރެވި ހުރި ބިންތައް އިޖްތިމާއީ، އިޤްތިޞާދީ އަދި ތިމާވެށީގެ ބަދަލުވަމުންދާ ހާލަތްތަކަށް ފުރިހަމައަށް އިޖާބަދޭ ގޮތަށް އަލުން ތަރައްގީ ކުރުން. އިސްތިރާޖް ހަތަރެއް، ފާގަތި ސިޓީއެއް. މި އިސްތިރާޖުގެ އަމާޒަކީ އިޤްތިޞާދީ ކުރިއެރުވުމާ ތަފާތު ވިޔަފާރިތައް ސިންދަފާތު ކުރުން. އިޤްތިޞާދީ ބޭނުންތަކަށް ބޭނުންކުރާ ތަންތަން އެކި ދިމަދިމާލަށް ބެހިގެން ދިޔުމުގެ ބަދަލުގަ، އެއްބާވަތެއްގެ މަސައްކަތްތައް އެއް ސަރަހައްދަކަށް ޒޯނުކޮށް، ވިޔަފާރިތައް ކުރިއެރުވުމަށް ފުރުސަތު ހޯދާ، އެފަދަ ވިޔަފާރިތަކަށް ހާއްސަ ސަރަހައްދުތަކެއްގެ ގޮތުގަ ތަރައްގީ ކުރުން. މިކަން ހާސިލްކުރުމަށް ހުށަހަޅާފައިވާ މައިގަނޑު ކަންތައްތަކަކީ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުވުމަށް އެކަށީގެންވާ ޖާގަ އަދި ކުލި ކަނޑައެޅުން، އިޤްތިޞާދީ ހާއްސަ ދާއިރާތައް ނުވަތަ ތީމެޓިކް ޒޯން ކަނޑައެޅުން، އަރބަން ރީޖެނެރޭޝަން ޒޯންތައް ގާއިމްކުރުން، އީޖާދީ އުފެއްދުންތަކަށް ފުރުސަތު ހުޅުވާ، ވަޒީފާގެ ބާޒާރު ތަނަވަސް ކުރުން، ދެމެހެއްޓެނިވި ގޮތެއްގަ ވިޔަފާރިތައް ކުރިއެރުވުން، ވަކިން ޚާއްޞަކޮށް، އަންހެނުން ހިއްސާވާ ވިޔަފާރިތަކަށް ގޭގަ ތިބެގެން ކުރާ މަސައްކަތްތައް ޝާމިލް ކުރުން. އިސްތިރާޖް ފަހެއް، އެންމެން ހިއްސާވާ ސިޓީއެއް. މި އިސްތިރާޖުގެ އަމާޒަކީ އެންމެންގެ ބައިވެރިވުން ހިމެނޭ، ހަމަހަމަ ފުރުސަތުތަކެއް އޮތް ސިޓީއަކަށް ހެދުމަށް ބާރުއެޅުން. އެގޮތުން ގެދޮރާ ވަޒީފާގެ އިތުރުން އާއްމު އިޖްތިމާއީ ބައްދަލުވުންތަކަށް ބޭނުންވާ ތަންތަން ނުވަތަ ތާޑް ސްޕޭސް ތަރައްގީކުރުމާ، ބޯހިޔާވަހިކަމުގެ ބޭނުންތަކަށް އެކަށޭނެ ހައްލުތައް ހޯދާދިނުން ހިމެނޭ. މީގެ ތެރެއިން ފަސޭހައިން ކޮންމެ ވަގުތެއްގަވެސް އެންމެންނަށް ބޭނުން ކުރެވޭ ގޮތަށް ޕާކުތަކާ މައިޒާންތައް ހުޅުވާލުން، މިސްކިތްތައް ނަމާދު ނުކުރާ ގަޑިތަކުގަ ދީނީ އަދި އިޖްތިމާއީ ބޭނުންތަކަށް ފަހިކުރުން، މާލޭގެ ތޮއްޖެހުން ކުޑަކުރުމަށް މާލޭގަ ހުރި ކުދި ގޯތިތައް ހުސްކުރުމަށް ވެށިފަހި ޕްރޮގްރާމް އަލުން އެކުލަވާލުން، ސިނަމާލެއާ ހިޔާ ފްލެޓްތައް ބާވެ ވީރާނާވުމުން ސިނަމާލެ ރީޑެވެލޮޕްމަންޓް ޕްލޭން ރާވާ ހިންގުން، ދުޅަހެޔޮ ދިރިއުޅުމަކަށް ހޭލުންތެރިކޮށް މަގުފަހިކޮށްދިނުން، ތައުލީމާ ހުނަރާ ގާބިލްކަން އިތުރުކުރުމަށް ލައިފް ލޯންގް އަދި ލައިފް ވައިޑް ލާނިންއަށް މަގުފަހިކޮށްދިނުން، މަދަނީ އަދި އިޖްތިމާއީ ގުޅުން ވަރުގަދަ ކުރުމަށް ޖަމިއްޔާ ޖަމާއަތްތަކާއެކު މަސައްކަތް ކުރުން، އާއްމުން އެއްވެ އުޅޭ ސަރަހައްދުތަކުގަ އާއްމު ފާޚާނާތައް އިމާރާތްކުރުން ހިމެނޭ. އިސްތިރާޖް ހައެއް، އަމިއްލަ ވަންތަ ސިޓީއެއް. މިއީ މާލޭގެ މުއްސަނދި ތާރީޚާ އަމިއްލަވަންތަ ސިފަތައް ފާހަގަކޮށް، އެކަންކަން އިތުރަށް ހަރުދަނާކޮށް ކުރިއެރުވުމަށްޓަކާ އެކުލަވާލެވިފަވާ އިސްތިރާޖެއް. އެހެންކަމުން، މި އިސްތިރާޖުގެ މައިގަނޑު މަޤްޞަދުގެ ތެރޭގަ ސަގާފީ ކަންކަން ފުޅާކުރުމާ، އިޖްތިމާޢީ ގުޅުންތައް ބަދަހިކުރުމާ، މުނިފޫހިފިލުވުމާ، ފަންނުވެރިކަމަށް ފުރުޞަތު ފަހިކޮށްދިނުން ހިމެނޭ. ވަކިން ހާއްސަކޮށް، ސިޓީގެ ސަގާފީ އަދި ގުދުރަތީ ތަރިކަ ކުރިއެރުވާ ދެމެހެއްޓުމާ، މިފަދަ ތަންތަނަކީ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ނަފާ ހޯދޭނެ ތަންތަނަށް ހެދުން. މުނިފޫހިފިލުވުމަށް އަތިރިމައްޗާ ގޮނޑުދޮށް ސަރަހައްދުތައް ތަރައްގީކޮށް، ސިޓީއަށް ރަށުވަންތަ ސިފައެއް ގެނައުން. އާއްމުން އެއްވެ އުޅޭ ތަންތަނާ މައިދާންތައް ތަރައްގީކުރުމާ، އެފަދަ ތަންތަނުގަ ފަންނުވެރިންނަށް ފުރުޞަތު ހޯދާދިނުން. އަމިއްލަވަންތަކަމާ ސަގާފީ ކުޅިވަރުތަކާ އާދަކާދަތައް ދިރުވުން ހިމެނޭ. އިސްތިރާޖު ހަތެއް، އަމާން އަދި ރައްކާތެރި ސިޓީއެއް. މި އިސްތިރާޖު ބިނާވެފަވަނީ މާލެއަކީ ދިރިއުޅެން ފަހި، ރައްކާތެރި އަދި އަމާން ވެއްޓަކަށް ހެދުމަށް. އެގޮތުން، މާލެ ސިޓީގަ އިންސާފަށް ވާސިލްވުމާ، ރައްޔިތުންނަށް ގާނޫނީ އެހީތެރިކަން ފޯރުކޮށްދިނުން، މަދަނީ ހައްގުތަކަށް ރައްޔިތުން އަހުލުވެރި ކުރުވުން، ޑިޖިޓަލް ރައްކާތެރިކަމަށް ހޭލުންތެރި ކުރުވުން، ކޮމިއުނިޓީ ޕޮލިސިން، ޕީސް އޮފިސަރސް ތައާރަފް ކުރުން، މުޖްތަމަޢުގަ ހާއްސަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން، މި ސިޓީއަކީ ހުރިހާ އުމުރުފުރާތަކަކާ ގުޅޭ އޭޖް ފްރެންޑްލީ ތަނަކަށް ހެދުން، މަދަނީ ޖަމިއްޔާތަކާ އިންސާނީ ހައްގުތަކަށް މަސައްކަތްކުރާ ފަރާތްތަކާ ނޫސްވެރިންނާއެކު އަމާން ވެއްޓެއް ގާއިމްކުރުމަށް މަސައްކަތްކުރުން ހިމެނޭ. އިދާރީ ހިންގުން. މި އިސްތިރާޖަކީ އިސްވެ ދެންނެވުނު އިސްތިރާޖުތައް ހާސިލް ކުރުމަށްޓަކާ ކައުންސިލް ހިންގުމުގެ އޮނިގަނޑު، ބަޖެޓް އަދި ސިޔާސަތުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް ކުރިއަށް ގެންދިޔުން. އެގޮތުން މި އިސްތިރާޖު ބިނާވެފަވަނީ މާލެ ސިޓީއަކީ ޑިޖިޓަލް ފަސްޓް އިދާރާއަކަށް ހެދުމާ، ނަޒާހަތްތެރި އަދި ޒިންމާދާރު އިދާރާއަކަށް ހެދުމުގެ މައްޗަށް. މީގެ ތެރޭގަ ކައުންސިލް ޒިންމާދާރުކޮށް ޖަވާބުދާރީ ކުރުވުމަށް އިދާރީ ހިންގުން ޑިޖިޓަލައިޒް ކުރުން، ޕްލޭނިން ގަވާއިދުތަކާ ސިޔާސަތުތައް ހަރުދަނާ ކުރުން، ޑޭޓާ ސިސްޓަމްތަކާ ހެކީގެ މައްޗަށް ބިނާކޮށް ނިންމުންތައް ނިންމާ ނިޒާމް ހަރުދަނާ ކުރުން، ބަޖެޓް މުރާޖަޢާ ކުރުމާ ދެފުށް ފެންނަ ގޮތަށް ކަންކަން ހިންގުމަށް ބާރުއެޅުން، މިންތީގެ ހަމަހަމަކަން ގާއިމްކޮށް ތަފާތުކުރުން ނައްތާލުން، ރައްޔިތުން ބައިވެރިކުރުން އިތުރުކުރުވުމަށް ސިޔާސަތުތައް އެކުލަވާލާ ޓައުން ހޯލް ބައްދަލުވުންތައް ބޭއްވުން، ރައްޔިތުންނަށް ދިމާވާ މައްސަލަތަކަށް ހައްލު ހޯދުމަށްޓަކާ މުއައްސަސާތަކުގެ މެދުގަ އޮންނަ ގުޅުން ހަރުދަނާ ކުރުން، މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންގެ ހުނަރާ ގާބިލްކަން އިތުރުކުރުން ފާހަގަކުރެވޭ. ދެން މި އަލިއަޅުވާލަނީ މިއަހަރު 2026 ވަނަ އަހަރަށް ފާސްކުރެވިފައިވާ ސިޓީ ކައުންސިލްގެ ބަޖެޓަށް. މާލެ ސިޓީ ކައުންސިލްގެ 2026 ވަނަ އަހަރަށް ފާސްކޮށްފައިވާ ބަޖެޓްގެ ޖުމްލަ އަދަދަކީ 449 މިލިއަން ރުފިޔާ. ބަޖެޓް އެކުލަވާލެވިފަވަނީ އިސްވެ ބަޔާންކުރެވުނު އިސްތިރާޖުތައް ހާސިލް ކުރުމަށް މަގުފަހިވާ ގޮތަށް. މި އިސްތިރާޖުތަކަށް ބަޖެޓް ބެހިގެންވާ ގޮތަށް ބަލާއިރު، 62%އަކީ އިދާރީ ހިންގުމުގެ ހަރަދު. މީގެ މައިގަނޑު ހަރަދަކީ ކައުންސިލްގެ އިދާރާގެ މުސާރަޔާ އެލަވަންސް، އެއީ އަހަރަކަށް 206 މިލިއަން ރުފިޔާ. އަސާސީ ހިދުމަތްތަކާ ރަށްވެހި ހިދުމަތް ފޯރުކޮށްދިނުމަށް 125 މިލިއަން ރުފިޔާ. މިންތީގެ ހަމަހަމަކަން ކަށަވަރުކުރުމަށާ އަންހެނުންގެ ތަރައްގީއަށް ހުރިހާ ރޮނގަކުން މަސައްކަތް ކުރުމަށް 25 މިލިއަން ރުފިޔާ. އިޖްތިމާޢީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢުއެއް ބިނާކުރުމުގެ އިސްތިރާޖު ތަންފީޒު ކުރުމަށް 15 މިލިއަން ރުފިޔާ. އަމާން ވެއްޓެއް ގާއިމްކުރުމާ، ގާނޫނީ ހުކޫމަތު ދެމެހެއްޓުމާ، ސިއްހަތު ރަނގަޅުކޮށް ދުޅަހެޔޮ ދިރިއުޅުމެއް ފަހިކުރުމަށް އަދި ވިލުންތެރި މުޖްތަމަޢުއެއް ކަށަވަރު ކުރުމަށް ރޭވިފައިވާ އިސްތިރާޖުތައް ތަންފީޒު ކުރުމަށް 6 މިލިއަން ރުފިޔާ ހަމަޖެހިފަވޭ. މާލެ ސިޓީ ކައުންސިލްގެ ތަރައްގީގެ ޕްލޭންގަ ރާވާފައިވާ އިސްތިރާޖުތައް ހާސިލް ކުރުމަށްޓަކާ ކައުންސިލްގެ މެދުރާސްތާ ބަޖެޓް ބެހިގެންވާ ގޮތް މި ޗާޓުން މިހާރު ތިޔަ ފެނިލައްވަނީ. ކައުންސިލްގެ އާމްދަނީ އިތުރުކޮށް، ކައުންސިލްގެ ބަޖެޓް އަހަރުން އަހަރަށް އިތުރުކޮށް، 2031ގެ ނިޔަލަށް ކައުންސިލްގެ ބަޖެޓް 600 މިލިއަން ރުފިޔާއަށް އިތުރުކުރެވޭނެ ކަމަށް ލަފާކުރެވޭ. 2026 މިއަހަރު ތިމާވެށީގެ ކަންކަމަށް ބަޖެޓްގެ 1%އަށްވުރެ ދަށް އަދަދެއް ކަނޑައެޅިފަވާއިރު، 2031 ނިމޭއިރު މިއަދަދު 11%އަށް އިތުރުކުރުމަކީ ކައުންސިލްގެ އަމާޒެއް. އަދި އިޖްތިމާޢީ ކަންކަމަށް ކައުންސިލް ބަޖެޓުން ހޭދަކުރާ މިންވަރު ބޮޑުތަނުން އިތުރުކޮށް، ގާތްގަނޑަކަށް 40%އަށް އިތުރުކުރުމަށް ވަނީ ރޭވިފަ. ކައުންސިލްގެ އާމްދަނީގެ ނިސްބަތް އިދާރީ ޚަރަދަށް ކުރާ މިންވަރު އަހަރުން އަހަރަށް ދަށްކުރުމަކީ މެދުރާސްތާ ބަޖެޓްގެ އަމާޒެއް. ހަމަ އެއާއެކު، މާލެ ސިޓީގެ އިޤްތިޞާދީ ކަންކަން ކުރިއެރުވުމަށް ރޭވިފައިވާ ޕްރޮޖެކްޓްތަކުން ކައުންސިލަށް އާމްދަނީ އިތުރު ވާނޭ ގޮތަށް ރާވާ ހިންގުމަށް އިސްކަން ދެވިފަވާނެ. މާލެ ސިޓީ ކައުންސިލްގެ މެދުރާސްތާ ފައިނޭންޝަލް ޕްލޭންގެ މައިގަނޑު އަސާސްތަކަކީ، މާލެ ސިޓީ ކައުންސިލްގެ މެދުރާސްތާގެ ޑިވެލޮޕްމަންޓް ޕްލޭންގަ ހުށަހަޅާފައިވާ އިސްތިރާޖުތައް ތަންފީޒު ކުރުމަށް ބޭނުންވާ ފައިނޭންސް ހޯދުމަށް ރާވާފައިވާނީ ކައުންސިލްގެ އާމްދަނީ އިތުރުކުރުމަށް އަދި ޚަރަދު ކުޑަކުރުމަށް. މިގޮތުން ކައުންސިލްގެ އާމްދަނީ އިތުރުކުރުމަށް ކައުންސިލްގެ ބިންތަކާ އިމާރާތްތައް ކުއްޔަށް ދޫކުރާ ބެސްޓް ރޭޓް ފްރޭމްވަރކެއް އެކުލަވާލާ ތަންފީޒު ކުރުމަށް އަމާޒުކުރުން، މާލެ ސިޓީގެ އިޤްތިޞާދީ ކަންކަން ކުރިއެރުވުމަށާ، ކައުންސިލްގެ އާމްދަނީ އިތުރުކުރުމަށް ޕްރައިވެޓް ފަރާތްތަކާ ގުޅިގެން މަދުވެގެން 1.5 ބިލިއަން ރުފިޔާގެ މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް ކައުންސިލްގެ ޑިވެލޮޕްމަންޓް ޕްލޭންގަ ހިމެނުން، ކަރަންޓަށް ކުރާ ހޭދަ ކުޑަކުރުމަށް އިއާދަކުރަނިވި ހަކަތައަށް އިންވެސްޓް ކުރުން، ކައުންސިލްގެ އިދާރީ ހިންގުމުގެ ހަރަދު ބަޖެޓްގެ ނިސްބަތުން އަހަރުން އަހަރަށް ދަށްކުރުމުގެ ގޮތުން، ކައުންސިލްގެ އިދާރީ ހިންގުމުގަ ޑިޖިޓަލް ފަސްޓް ސިޔާސަތެއް އެކުލަވާލާ ތަންފީޒު ކުރުމަށް ރޭވުން، އަދި ކައުންސިލްގެ އިދާރީ ހިންގުން އެއް ފުރާޅެއްގެ ދަށަށް ގެނެވި، އިދާރާ ހިންގުމަށް ކުއްޔަށް ހިފާފާވާ އިމާރާތްތައް ދޫކޮށްލުން، އަދި ޕްރޮކިއުމަންޓް ކަންކަން ހަރުދަނާކޮށް، ބަލްކް ޕަރޗޭސިން ތެރެއިން އިދާރާއަށް ހޯދާ ތަކެތި އަގުހެޔޮކޮށް ހޯދުން ހިމެނޭ. މި ކައުންސިލްގެ ތަޞައްވުރަކީ، މި ފަރުމާކުރެވޭ ތަރައްގީގެ ޕްލޭނާއެކު، މާލެ ސިޓީއަކީ ދިރިއުޅެން ފަހި، ހިތްފަސޭހަ، ޖަޒީރާ ސިޓީއެއްގެ ގޮތުގަ ބިނާކުރުން. މިހާ ހިސާބުން މި ހުޅުވާލަނީ ރައްޔިތުންގެ ޚިޔާލަށް. ޚިޔާލު ހުށައެޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އަތްޕުޅު މައްޗަށް ނެންގެވުމުން އެ ބޭފުޅަކަށް މައިކު އަރުވާނެ ވާހަކަ ދަންނަވަން. ސުވާލު ކުރައްވަން ބޭނުންފުޅުވާ ވަރަށް ގިނަ ބޭފުޅުން ތިއްބަވާނެތީ، ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭފުޅެއްގެ ސުވާލު ނުވަތަ ޚިޔާލު ވީހާ ކުރުކޮށް ހުށައެޅުއްވުން އެދެން. ފަހަރަކު ބޭފުޅަކު މެދުގަ ހުރި މައިކް ކައިރިއަށް ވަޑައިގެން ސުވާލު ކުރައްވަމުން ގެންދެވުން އެދެން. އަޅުގަނޑު ޚިޔާލެއް ދޭނެގެ ހަމަ. އެއީ މިހާރު މިގޮތަށް ހަދާލީމަ ވަރަށް އިނގޭތޯ؟ އެއީ މިތާ ފަރާތުން މިސްކިތާ މި ޕާކުތަކާ ހުރިހާ ތަނެއް ބަލަހައްޓަމުން ދަނީ. ބަލަހައްޓަމުން ދާއިރު މިހެން ހަދާލީމަ ވަރަށް ރަނގަޅުވާނެ އިނގޭތޯ؟ އެއީ މިސްކިތްތަކުގަވެސް ޕޮލިސް ފޯސް ބަހައްޓާއިރު އެކަމަށް ބަހައްޓާނެ. އެކަމަށް އެތަނަށް ވަންނައިރު ދާނީ ޕޮލިހެއްގެ ސިފަޔަކު ނޫން، ދާނީ އާދައިގެ މީހެއް ގޮތުގަ. އެތަން އެތެރެ ނުފެންނަ ގޮތަށް ބަހައްޓަން ޖެހޭނެ ޕޮލިސް ޕޯސްޓް. މިސްކިތަށް ވެސް ހަމަ އެގޮތަށް ޕޮލިސް ޕޯސްޓް ބަހައްޓާ، ޕޮލިހުން ދާނީ ޕޮލިހެއްގެ ސިފަޔަކު ނޫން، އެތެރެއަށް ވަދެފަ ޕޮލިހަކަށް ބަދަލުވެދާނެ. އޭރުން ނޭނގޭނެ. އޭރު އެތަން ޗެކް ކުރެވޭނެ. އޭރު މީހުން މިސްކިތަށް ސަކަރާތް ކަންތައް ކުރިސް ވަގުތުން އިނގޭނެ. ޕާކުތަކުގެ އެގޮތަށް ހަދާލީމަ ރަނގަޅުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، އަޅުގަނޑު މީ ޑޮކްޓަރ ޢުމަރު އިނގޭތޯ، މީ ތްރައިވް ސޮސައިޓީގެ ޗެއާޕާސަން. ދެން މީގެ ކުރިން ވެސް ހަމަ މޭޔަރާ އެއްކޮށް މީޓިން ވެސް އަޅުމެން ޖަމިއްޔާ ފަރާތުން ވަނީ ބައްދަލުވެފަ. ދެން އަޅުމެން އުއްމީދު ކުރަން މި އަހަރު ހަމަ ވަރަށް ގިނަ މަސައްކަތް ގުޅިގެން ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ތައުރީފް ކުރަން މޭޔަރ ޓީމާ އެއްކޮށް މި ހިންގާ ހަރަކާތްތަކާ އަދި އަދުގެ ސަރުކާރުން ކަންކަން ކުރިއަށް ގެންދަވާ ގޮތްތައް ހަމަ ވަރަށް ހިންގުންތެރި ދެފަރާތުން ވެސް. ކޮންމެ ހަގީގަތުގަ މެނޭޖެއް ނުކުރެވޭ އެންމެ ރަނގަޅަކަށް. ފަޅުކޮށް ހުންނަ ގޯތިތަކުގަ ހަމަ ނޭބަހުޑް މީހުން ދިރިއުޅޭ ތަންތަނުގަ ހުންނަ ގޯތިތަކުގަ ހަމަ ކުނި އިންތިހާޔަށް އަޅާ ކުނިވެ އޭގެ ވަސްދުވާ ހަމަ އެއްޗިހި ވެސް ގޭގެ ވެރިން ލައްވާ ވެސް އުއްކުވާ ލާނެ ކަހަލަ މެނޭޖްމަންޓެއް ގާއިމް ކުރެވިފަކާ ނޯންނަކަން ފާހަގަކޮށްލަން. މިކަމުގަ ވެސް އަޅުގަނޑު އެދެނީ އެހީތެރިކަމެއް ވެދެއްވާ މިކަންތައް ކޮށްލަ ދެއްވުން. އަޅުގަނޑަށް އިނގޭ މިހެން ދަންނަވާއިރު ގާނޫނީ ބާރުވެރިކަމެއް ނެތްކަން. އެހެން އަޅުގަނޑު މި ފުރުސަތުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ގޮވާލަނީ މިއަދުން މިއަދަށް މިހާރުން މިހާރަށްވެސް ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތްތަކުގެ އެންމެހާ މަސައްކަތްތައް މާލޭ ސިޓީ ކައުންސިލަށް ހަވާލުކޮށްދެއްވުން. އަދި މި ފުރުސަތުގަ ސިޓީ ކައުންސިލްގެ ރައީސް އާދަމް އާޒިމާ އެމަނިކުފާނުގެ އެންމެހާ ބައިވެރިން ކައުންސިލަރުން ޑަބްލިއުޑީސީ ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތާ ލިބެމުން އަންނަ ތަރައްގީ ފާހަގަކޮށް ޝުކުރު ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޑު އިވޭތަ؟ އަޑު ނީވޭ. އައްސަލާމު ޢަލައިކުމް. އަޑު އިވޭތަ؟ ނީވޭތަ؟ އައްސަލާމު ޢަލައިކުމް. މިހާރު ރަނގަޅު. އައްސަލާމު ޢަލައިކުމް. އަޑު އިވޭތަ؟ މިހާރު ގޮއްސި. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު ފުރުސަތު އަރުވާނެ އިނގޭތަ ފަހުން. ދެވަނަ ފުރުސަތެއް އަރުވާނަ އިނގޭ. މަޑުކޮށްލަ. އާދެ، މި ޑޮކްޓަރ ޢުމަރު ހަމަ ދެއްވި ހިޔާލުތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭ. އަޅުގަނޑުމެން ހަމަ އިތުރު ބައްދަލުވުންތައް ތިބޭފުޅުންގެ ޖަމިއްޔާ އަދި އެހެން ޖަމިއްޔާތަކުން ކުރިއަށް އޮތްތާގަ ބާއްވަމުން ދާނަން. އަދި ހަމަ ވަރަށް ރަނގަޅު ހިޔާލުފުޅެއް ޕޮލިސް އަދި ހޮސްޕިޓަލް އަދި ކައުންސިލްތައް ގުޅިގެން ތިހިރަ ކަންތައްތަކަށް ހައްލު ހޯދަން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އެންމެ ރަނގަޅު ގޮތް ވިޔަސް ގިނަ މީހުން ގުޅިގެން ކުރުމަކީ ރަނގަޅު ކަމެއް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން ފޭސް އެކެއްގެ ހުރި ފްލެޓްތަކުގަ މިވަގުތު އަދި މި އަޅުގަނޑުމެންނަށް މި ފްލެޓް، ލިފްޓުތައް ލުމަށް މި އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަން ހަމަ އެޗްޑީސީއާ ގުޅިގެން. އެހެން ނަމަވެސް، ތިބޭފުޅުން މި ހޮސްޕިޓަލަށް ދިޔުމަށް ނޫނީ ބޭރަށް ދިޔުމަށްޓަކާ ނޫނީ ހާއްސަ ކަންތައްތަކަށް ދިޔުމަށްޓަކާ ބޭނުންވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އެބަ އިންތިޒާމްތަކެއް ހަމަޖައްސަން. ރެޑް ކްރެސެންޓާ މާލެ ސިޓީ ކައުންސިލް ގުޅިގެން މިހާރު މި އަޅުގަނޑުމެންގެ މުވައްޒަފުންތަކެއް ތަމްރީނު މިހާރު ކޮށްފަވާނެ. އަޅުގަނޑަށް އިނގޭ އަޅުގަނޑު މި ޑޯ ޓު ޑޯ ހިނގަމުން ދިޔައިރުގަ އެބަތިބި ހަތަރުވަނަ ބުރީގަ އެއްގޮތަކަށްވެސް ގާތްގަނޑަކަށް ބުނަންޏާ ނުނުކުމެ ތިބި މީހުން ނުފޭބިފަ. މި ވަރަށް ދަތި ހާލުގަ ތިބި ބައެއް މި މީހުންނަކީ. އެ ދުވަސްވެފަ ތިބި އެތައް ބަޔަކު އެބަ ތިބި. އަޅުގަނޑަށް އެކަން ފާހަގަ ކުރެވިއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި މޯލްޑިވްސް ރެޑް ކްރެސެންޓާ އަޅުގަނޑުމެންނާ ފަހުމުނާމާއެއްގަ ސޮއިކުރެވިފަ ވާނެ. އޭގެ ދަށުން ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާ، އެބޭބޭފުޅުން އަޅުގަނޑުމެންނަށް ގުޅާލީމާ، އަޅުގަނޑުމެން ދޭ ނަންބަރަކަށް ގުޅީމާ، އެބޭފުޅުން ޑޮކްޓަރަށް ގެންގޮސް ގެނެސްދޭނެ. އަދި އެހެންވީމަ ދެނެއް ކުރިއަށް ތަނުގަ ތިބޭފުޅުން ނުޖެހޭނެ އެ ތަކުލީފު އުފުލާކަށް. އަޅުގަނޑުމެން އެކަން ތިބޭފުޅުންނަށް ކޮށްދޭނަން ލިފްޓުތައް ހަރުކުރެވެންދެން އިރާދަކުރެއްވިޔާ. އަދި ހަރުކުރެވުނަސް އެ ކަމެއް ބޭނުންވެއްޖެޔާ އެ ޓީމު އެކަން ކުރަމުންދާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މި ކުރިޔާލާ ތިބޭފުޅުން ނަން ނޯޓު ކުރައްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އެއްފަހަރާ އެންމެން ނަން ނޯޓު ކޮށްފިޔާ މީގެ ދަތިތަކެއް ހުރެދާނެ އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ ހުންނަ ވަރަކުން. އެހެންނަމަވެސް ކުރިޔާލާ ނަން ނޯޓު ކޮށްފިޔާ ޑޮކްޓަރަށް ގެންގޮސްދެވޭނެ. އަދި މޫދަށް ތަނަކަށް ދާން ބޭނުންފުޅިއްޔާ އެބޭފުޅުން އަޅުގަނޑުމެން ތިރިއަށް ބާލައިގެން އަޅުގަނޑުމެން ރެޑް ކްރެސެންޓާ ގުޅިގެން ވެހިކަލަކަށް ލައިގެން ގެންގޮސް އަޅުގަނޑުމެން ގެނެސްދޭނަން. އަދި ހަވީރު ފިނިކޮށްލަން ބޭރަށް ނުކުންނަން ބޭނުންފުޅުވާ ބޭފުޅުން ހުރިއްޔާ ހަމަ ކުރިޔާލާ ނަން ނޯޓު ކޮށްފަ އޮތީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ޓީމްތަކުން ގޮސް ތިބޭފުޅުން ބާލައިގެން ގެނެސް ދާދީ ކަންތައް ކޮށްދޭނެ. އެއީ ޓްރޭން ވެފަ ތިބި ބަޔަކު ކުރާނެ. އެއީ ޓްރޭން ނުވާ ބަޔަކު ކުރެއްޖާމަ އެ ބޭފުޅުން އަނިޔާ ވެދާނެތީވެ އެވަރަށް ޓްރޭން ކޮށްގެން އަޅުގަނޑުމެން ކުރާނެ. އިރާދަކުރެއްވިޔާ އެކަންތައް ވަރަށް އަވަހަށް ފެށިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އަޅުގަނޑު ފެނުމުން ވެސް މިހާރު މޭޔަރަށް ހަމަ ޔަގީން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ކުރާނީ ކޮން ސުވާލެއްކަން. އާދެ، ހަމަ ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން އަދި މޭޔަރު ތިކުރައްވާ ބުރަ މަސައްކަތްތަކަށް ހަމަ އައްސަރިބަހާ ސާބަސް. އާދެ، އަޅުގަނޑު ދަންނަވަން އޮތީ އަޅުގަނޑުމެންގެ ޖަމްޢިއްޔާގެ ވާހަކަ. އާދެ، 2010 ވަނަ އަހަރު އެ ޖަމްޢިއްޔާ އުފެއްދީ ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ ޒާހިރު ނަސީރު ހުންނަވައިގެން އަދި އަންނަބީލާ ޙަބީބާ ޙުސެން ޙަބީބް ފައުންޑަރ މެމްބަރެއްގެ ގޮތުގަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ޖަމްޢިއްޔާ އުފައްދަވާ އެބޭފުޅުން އެ ގަވާއިދުގެ މަތިން އަންހެނުންގެ، ދިވެހި އަންހެނުންގެ، ދިވެހިން އުފެއްދި ދިވެހި ކުޅިވަރު ބަށިބޯޅަ ހައްލެއް ނުވެގެން މިއުޅެނީ. މިހާރު ކިތައް އަހަރުތަ؟ 16 އަހަރު. އާދެ، 16 އަހަރު ވީއިރުގަ މިއަދު މުޅި ދިވެހިރާއްޖެ އެބޭފުޅުން އެގެނަ ގަވާއިދު ޒަމާނީވެ އެ ގަވާއިދަށް މިއަދު މުޅި ދިވެހިރާއްޖެ އަހުލުވެރިވެއްޖެ. އަދިވެސް މިއޮއްބޮޑު ސިޓީގަ އަޅުގަނޑުމެންނަށް އަންހެނުން ޕްރެކްޓިސް ކޮށްލާނެ ކުޑަ ބިންކޮޅެއް ނުލިބުނު. އާދެ، ހަމަ ޔަގީނުން ވެސް 2014 ވަނަ އަހަރު އަޅުގަނޑުމެން ދޫކޮށްފައި ބިން ބުރިޖު ހެދުމަށްޓަކާ ނެގި ގޮތަށް އަދި އަދަށް ވެސް އަޅުގަނޑަކަށް ބިންކޮޅެއް ނުލިބުނު. އެއްވެސް ޓީމެއް މި މާލޭގެ އެބަ އިނގޭތޯ 14 ޓީމު. އެއިން އެއްވެސް ޓީމެއް ޕްރެކްޓިސް ކޮށްލާނެ ތަންކޮޅެއް ނެތް. އަޅުގަނޑުމެން ކޮންމެ އަހަރެއްގަ ބާއްވަން އިއުލާން ކުރާ އެއްވެސް މުބާރާތެއް އެބޭފުޅުންނަކަށް ނުލިބޭ. އެކަމަކު މިހާރު މޭޔަރު ހުންނަވައިގެން މިއަދު މޭޔަރުގެ މި ދައުރުގަ އަޅުގަނޑުމެންނަށް ފުރުސަތެއް ދެއްވައިފި. އަޅުގަނޑު ސިޓީ ވެސް ލައިފިން. ވިދާޅުވި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ކޯޓު ވަރަށް އަވަހަށް ހޯއްދަވާ ދެއްވާނެ ކަމަށް. އަނެއްކާ އަޅުގަނޑު ގެންގޮއްސަ އަޅުގަނޑު ދައްކައިފި ކޯޓު އަޅާ ތަން ވެސް. އެކަމަކު މިއަދު އެވާހަކަ ބުނެލަން މިއައީ އެ ދާލެއް ތަންކޮޅެއް ސްލޯ ވީމާ، މިއަހަރުގެ އަޅުގަނޑުމެންގެ ލީގު ވެސް ނުބޭއްވެނީ، އަދި އޮފީސް މުބާރާތެއް ވެސް އިއުލާން ނުކުރެވެނީ. އެހެންވީމާ، މިކަންކަން އަޅުގަނޑުމެންނަށް ހައްލުކޮށްދެއްވާނެ ގޮތެއް ވޭތޯ، މިއަދު މޭޔަރު ތި ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑުމެން ބޭނުންވޭ މިކަން ބޮޅެއް އަޅާލަން. އެހެންވެގެން އަޅުގަނޑު ދަންނަވާލަން މިއައީ މިތިބަ އެންމެހާ ކަނބަލުންގެ ހައްގުގަ އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތަކީ ވެސް ހަގީގަތުގަ އަޅުގަނޑުމެން އަންހެނުން ކުރިއަރުވާ އެކުވެރިކަން އާލާކޮށް، އެ މީހުންނަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ކުރާ ކަމެއް. އަޅުގަނޑުމެންގެ މި ކުޅިވަރަކީ އުމުރުފުރާއެއް ކަނޑަ ނާޅާ މަންމަތަކާ މާމަތަކަށް ކުޅެވޭނެ ކުޅިވަރެއް. މިއަދު ނަފްސާނީ ގޮތުން އަޅުގަނޑުމެންގެ މީހުން މިތިބެނީ ބިކަވެފަ. އެހެން ބިކަވަންޏާ ރަށްރަށުގަ އަޅުގަނޑު ވަރަށް ގިނަ ދަތުރުކުރާ މީހެއް ރަށްރަށަށް. ރަށްރަށުގެ ހޮޅުއަށިތަކުގަ އެތިބެން އެތިބެނީ ބިއްޖެހިފަ ތިބޭހެން ތިބެފަ. އެކަމަކު މިކަހަލަ ކުޅިވަރެއް އަބަދު ކުޅެވޭ ކަމަށްވަންޏާ އެއްކަލަ މާމަތަކާ މަންމަތައް ވެސް މީގެ ބައިވެރިވެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އެދެން ތިބޭފުޅާގެ އަރިހުން މާލޭގެ އަޅުގަނޑުމެންނަށް ބިންކޮޅެއް ލިބޭނެ ގޮތް ހައްދަވައި ދެއްވަން. މީ މިހާރު މެދުނުކެނޑި ހިނގާތާ 17 ވަނަ އަހަރު. އިނގޭތޯ؟ އެމްޑީޕީގެ އެ ސަރުކާރުގަ އަޅުގަނޑުމެންނަށް ކުރިއެރުން ލިބުނު ގޮތަށް އެއްވެސް ކަހަލަ ކުރިއެރުމެއް މި ކުޅިވަރަކަށް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. ހިނގާނެ އޮފީހެއް ނެތް. އަޅުގަނޑުގެ އެނދުމަތީގަ އޮފީސް ހިނގަނީ. އަޅުގަނޑުމެންނަކަށް އެ ތަކެތި ރައްކާކުރާނެ ތަނެއް ނޯވޭ. އަޅުގަނޑުމެން ކުޅެދާނެ ކޯޓެއް ނޯވޭ. އެކަމަކު މި ކުޅިވަރު ކުރިއެރުމަށްޓަކާ އެ ދެބޭފުޅުންގެ މަޝްވަރާގެ މަތިން އަޅުގަނޑުމެން ލައްކަ ބުރަ މަސައްކަތްކޮށް މުޅި ދިވެހިރާއްޖޭގެ ލާވަށާލާ ކުޅިވަރު ހިންގައިފިން. ލީގް ޒޯން މުބާރާތްތައް ވެސް އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ބާއްވައިފިން. މިކަމަށްޓަކާ މިއަދު ފާޅުގަ މިކަހަލަ ތަނެއްގަ ވާހަކަ ދައްކަން އަޅުގަނޑު ބޭނުންވެގެން މި ދުވަހަކުވެސް އަޑެއް ހިއްލާނުލާ. އެހެނަސް ދެން ފިލާ ނީނދެވޭނެކަން ޔަގީންވީމަ މިއައީ ހަމަ އެންމެންގެ ކުރިމަތީގަ މަނިކުފާނަށް މި ވާހަކަ ހުށަހަޅަން. ތަންކޮޅެއް ބަޖެޓު އަވަސް ކުރައްވައިގެން އަޅުގަނޑުމެންނަށް އެ ކޯޓު ލިބޭނެ ގޮތެއް ހައްދަވައިދިނުމަކީ އަޅުގަނޑުމެން ވަރަށް އެދޭ ކަމެއް. އާދެ، އަދި އިތުރު ދެ ކަމެއް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. މިއަދު އަޅުގަނޑުމެންނަށް އިވިއްޖެ 8000 ކުދިން ސްކޫލަށް ނުދާ ވާހަކަ. ހަމައެކަނި މި ޓީޗަރުންގެ މަސްއޫލިއްޔަތެއް ވެސް ނޫން. އަޅުގަނޑުމެންގެ މަންމައިންގެ މަސްއޫލިއްޔަތެއް ވެސް ނޫން. ސަރުކާރުގެ ވެސް މަސްއޫލިއްޔަތެއް ވޭ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ބަސް ސްޓޮޕްތައް. ބަސް ސްޓޮޕްތަކުގަ ދަރިން ގޮވައި މަންމަ ތިބޭއިރު ވިއްސާރައިމަ އެމީހުން އެތިބެނީ ތެމިތެމި. އިނގޭތޯ؟ ތެމިފަ އެތަނުން ހިޔާވަހިކަމެއް ނެތް. ދެން އޮތީ މާލޭގެ މަގުތައް ހަމައެކަނި އަޅުގަނޑުގެ ގެ ހުންނަ ހިސާބުވެސް ވާރޭ ވެހިއްޖެ ނަމަ ފެންގަނޑެއް ހިނދަނީކީ ނޫން، ދެފަރާތަށް ފެންގަނޑު މި އޮންނަނީ. މިކަމުގެ އުނދަގޫ ވެގެން އަޅުގަނޑު ސިޓީ ވެސް ލިން. އެ ދުވަސްކޮޅު އައިސް ފަސްއަޅާ އަނެއްކާ ގާތާ ދެފަރާތަށް އުސްކޮށްލާ ހެދީމަ ވަރަށް ރަނގަޅަށް. މިހާރު ހަމަ އަނެއްކާ ކުރިއެކޭ ވެސް އެގޮތަށް. މިހިރަ ކަހަލަ ކަންތައްތަކަކީ ތިބޭފުޅާ ދައުރުގަ ރަނގަޅު ކުރައްވާނެ ކަމަކަށް އަޅުގަނޑަށް ޔަގީންވާތީ މަނިކުފާނަށް މި ދެންނެވީ. އެ ކަންތައްތައް ރަނގަޅު ކޮށްދެއްވުމަށް އަޅުގަނޑު ތިބޭފުޅާ އަރިހު މި ދެންނެވީ. އަޅުގަނޑަށް ޔަގީންވޭ އާޒިމަކީ ހިންގުންތެރި ރަނގަޅު ބޭފުޅެއްކަން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހުރިހާ ކަމެއް އެއްފަހަރަކަށް ރަނގަޅެއް ނުކުރެވޭނެ. ނަމަވެސް މަޑުމަޑުން އެބަދޭ މިއަދު މާލެ ސިޓީ، މާލެ ސިޓީއެއް ގޮތުގަ އެބަ ފެންނަމުން އެބަދޭ. މަނިކުފާނަށް އެއްބާރުލުން ދެއްވާ ހުރިހާ އަންހެން ކަނބަލުންނަށް މި ދައުރުގަ ހޮވުނު އެންމެހާ ބޭފުޅުންނަށް އައްސަރިބަހާ ސާބަސް. ޝުކުރިއްޔާ. ހަމަ ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ލިބޭނެ އިނގޭތޯ ހަމަ ބޭނުން ވާހަކަ ދައްކަން. އަނެއް ހުރިހާ ބޭފުޅުންނަށް ވެސް ފުރުސަތު ލިބޭނެ އިނގޭތޯ. މައިކް ޕާސް ކޮށްދެވޭނެ އިނގޭތޯ. އެ މައްސަލަ ނޫން. ތިބޭފުޅުން އެގޮތަށް އެދެންޏާ އެގޮތަށް ވެސް. ހިޝާން ހަމަ ތިހެން ވިދާޅުވީމަ އަޅުގަނޑުމެން އެކަން ކޮށްދެއްވާނަމޭ، ނެތެއްނު ދޯ މައްސަލައެއް. ދެން މި އާއްމުކޮށް، އެހެން އަޅުގަނޑު މި އަބަދުވެސް މިކޮޅު ހިނގަމުންދާ. އެހެންވެސް ތިބޭފުޅުން އެގޮތަށް އެދިއްޖެކަޔާ އެކަން ކޮށްދޭނަމޭ. ތިބޭފުޅުން އެދޭ ގޮތަށް ކަންތައްތައް ކޮށްދޭން އަސް މިތިބީ އިނގޭތޯ. އާދެ. މި އާދެ، މި ޝިޔާމާގެ ސުވާލަށް ޖަވާބެއް އަރުވާނަން. ހަމަ ހުރިހާ ބޭފުޅުން ހަމަ ބޭނުން ވާހަކަ ދައްކަން މިތާ ފުރުސަތު ލިބޭނެ އިނގޭތޯ ހަމަ. މި އަޅުގަނޑުމެން ހަމަ ޝިޔާމާމެން ތި ބޭނުންފުޅުވާ ކަންތައްތައް ކޮށްދިނުމަށް މަސައްކަތް ކޮށްދޭނަން ވީހާވެސް އަވަސްކޮށް އިނގޭތޯ. އަޅުގަނޑުމެން ލަސްވިޔަކަ ނުދޭނަން. ހަމަ ވަރަށް މިނިވަންކަމާއެކު ހަމަ މިކޮޅުގަ ވާހަކަ ދެކެވޭނެ ހަމަ ބޭނުން ގޮތަކަށް ބޭނުން ވާހަކަ. އަދި މިރޭ ތިބޭފުޅުން މިތަނަށް ވަޑައިގެން އެހެން ގޮތަކަށް ދެން މި ޖަލްސާ ގެންދަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ އެގޮތަށްވެސް އެ ފުރުސަތު އަޅުގަނޑު އަރުވާނަން. ދެން މިހާތަނަށް މިގޮތަށް ކުރިއަށް ގެންދިޔަ. އެހެންވީމަ ތިބޭފުޅުންގެ ލަފަޔާ މަޝްވަރާ އަހަން އަޅުގަނޑުމެން މިތަނަށް އައިސް މިތިބީ. އެހެން ތިބޭފުޅުން މިސާލަކަށް މިތަނުގަ ތިއޭޓަރ ސިސްޓަމަށް ގެންދަން ބޭނުންފުޅުވިއްޔާ ތިއޭޓަރ ސިސްޓަމަށް ގެންދެވޭނެ. ހަމަ މިރޭ ހިޔާލުފުޅު ދެއްވަންވީ. ހަމަ އެގޮތަށް އެކަން ކުރެވޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން ނެތިން އެ ވަކި ގޮތަކަށް ކުރާކަށް މިކަމެއް. ހަމަ ހިޔާލު ދެއްވާ. އޭރުން ދެން އަންނަ ބައްދަލުވުމެއް ނޫނީ މިވަރު އަވަހަށް ބާއްވަންވެސް ތިބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަށް ހަމަ ގެންގޮސް ދެއްވާނަން އިނގޭތޯ. އަޅުގަނޑު ފަށަންވީތޯ؟ ތެދުވެ މި. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ސުވާލަކީ، މިދިޔަ އަހަރު ކައުންސިލްގެ 50 ކުދިންނަކަށް ވެއްޖެ، 50 ކުދިންނަށް ވެއްޖެ ރާއްޖޭން ބޭރުން ކިޔެވުމުގެ ފުރުސަތު ލިބިފަ. ދެން އެ ކުދިންނަށް އެއް އަހަރު ވީއިރުގަވެސް އަދި ހަބަރެއް ނުވާތީވެ، އަޅުގަނޑުމެން ވެސް ގަބޫލުކުރަން، އަނެއް ޕާކިސްތާނުގަ ހަނގުރާމަ ހިނގާތީވެ މެދުކެނޑުމަށްފަހު ދިޔައީ. ދެން އެކަމު ފަހުން އަދި އޭގެ އެއްވެސް ހަބަރެއް ނުވާތީވެ، އެހެންވެ ކިހިނެއްތޯ އެކަމަށް ވީ އެ ސުވާލު ކޮށްލަން ބޭނުން. އޭރުގަ މި އެތަނުގެ މި އެހާ ރައްކާތެރިކަމަށް ނުފެންނާތީ އަޅުގަނޑު އޭރު މަޑުޖައްސާލާފަ އޮތީ އިނގޭތޯ. އޭރު ހަނގުރާމަ ފެށިގެން އުޅޭތީ. އަޅުގަނޑު ޖަވާބެއް ދޭނަން ފަހުން. އައްސަލާމު ޢަލައިކުމް މޭޔަރ. 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ފާސްކޮށްފަ އޮންނާނެ މާލެއަށްވެސް އަދި އެހެން ސިޓީތަކަށްވެސް ދުއްވާ ތަކެތި އެތެރެ ކުރެވޭނެ އަދަދު ކަނޑައެޅުން. އޭރުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވިއްޔާ އޮންނާނީ ސިޓީ ކައުންސިލްތަކަށް އެ ބާރު ދީފަ. ދެން އެ ބާރުގެ ބޭނުން ނުވަތަ ސިޓީ ކައުންސިލްތަކަށް ހައްގު ނޯންނަނީތޯ ހަމަ ކޮންމެ ދުވާލަކު އެއްފަހަރު މާލޭގަ ތަކެތި ޕާކް ކުރައްވާތި ރަޖިސްޓްރީ ކުރަމުން މާލެއަށް އިތުރު ކުރަމުން ގެންދަވަނީ އިނގޭތޯ. މިހާރު އިތުރު ކުރަމުން ގެންދާ އަދަދު އިތުރުވަމުން ގޮސް އަޅުގަނޑުމެންނަށް މާލޭގަ އުޅެން ދަތިވެއްޖެ. މި މާލެ ތަރުތީބުކޮށް ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑުމެންގެ ޒުވާން އުމުރުގަ މިހާރަކު އަނެއްހެން މާ އުމުރުން ދުވަސްވީކަށް ނޫން މި ދަންނަވަނީ. މާލޭ މަގުމަތީގަ ފެންނާނެ މަރުހޫމް މައްލާ ޅަހުއްތުއާ ދާދަރާ ނާސިރު ފަދަ އަދި އަޅުގަނޑުމެންގެ އޭރުގެ މާލޭގެ ސިޓީގެ އެންމެ އިސް ބޭފުޅެއް ގޮތުގަ ހުންނެވި އުމަރު ޒާހިރު ކަހަލަ ބޭބޭފުޅުން މަގުމައްޗަށް ނިކުމެވަޑައި މަސައްކަތް ކުރައްވާތަން. މިހާރު އެބަ ތިބޭ 17 ކައުންސިލަރު. އަޅުގަނޑުމެންގެ ދާއިރާގެ މެމްބަރު މި އިންނެވީ ފުރުސާނު. އަޅުގަނޑު ދެންނެވިން މިފަހަރު މި އިންތިހާބު ނިމުމާ އެކީގަ އަޅުގަނޑުމެންގެ އުޅޭ ދިރިއުޅޭ ސަރަހައްދު މާފަންނު އުތުރު ދާއިރާގެ އެހެރަ މަގުތަކުގެ ކަންތައްތައް ހަމަޖައްސާ ދެއްވާށި. ވަރަށް ގިނަ މަގުތައް އެބަހުރި އެއްވެސް މަގެއްގަ ހަމަ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންނަށް ހިނގާ އުޅެވޭނެ ދުވާރު މިކިޔާ ޕޭމަންޓު ނެތް މަގުތައް އެބަހުރި ބައިވަރު. އެއްވެސް ގޮތަކުން އޭގެ ކަމެއް ކުރާތަނެއް ނުފެނޭ. ކައުންސިލަރަކު މަގުމައްޗަކުން އަދިއެއް ނުފެނޭ. ފަހަރުގަ ހުވާކުރިތާ ކުޑަދުވަސްކޮޅެއްވީމަ ބޭފުޅުންނަށް މަގުމައްޗަށް ނުކުރެނީކަމަށް މި ބަލަނީ. މާލޭގެ ވަރަށް ގިނަ މަގުތައް އެބަހުރި އެމްބިއުލާންސަށް ކާރި ނުކުރެވޭ. އަދި އަލިފާން ރޯވީމަ އެތަންތަނަށް ނުވަދެ. ހަމައެކަނި ޕާކުކޮށްފަ ހުންނަ ސައިކަލު އަދި ކާރުގެ ސަބަބުން. ދެން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އެ މަގުތައް އެގޮތަށް ބަހައްޓާގެން ހަމަ ކުރިއަށް ގެންދަނީތޯ؟ މިހާރު މާލޭގެ ކެމްޕޭނުގެ ހަރަކާތްތައް ހިނގަމުން ދިޔައިރުގަ ވަރަށް ރީތިކޮށް ފެނޭ ޕިކަޕްތަކުގަ ޖަހައިގެން ވޯޓު ހޯދަން ވެގެން މަސައްކަތް ކުރަމުން ވަޑައިގެންނެވިތަން. ހަމަ އެގޮތަށް ޕާކުކުރާ ފަރާތްތަކަށް ނަސޭހަތް ދިނުމަށްޓަކާ ޕިކަޕެއްގަ ތާޅަފިލި ޖަހައިގެން ކޮންމެ ދުވަހަކު ދުއްވައިގެން ނަމަވެސް މިކަން މައިތިރިވާނެ ގޮތެއް ނެތްތޯ؟ ކަންކަން މަތީގަ ޕާކުކުރާ ވާހަކަ މޭޔަރަށްވެސް އަޅުގަނޑު ދެންނެވިން، އަދި ކައުންސިލަރުން ގާތުގަވެސް އަޅުގަނޑު ދެންނެވިން، ގޯޅިއެއް ކަނަކަށް ލަނބާލެވެނީކީ ނޫނޭ، އެއްވެސް މީހަކަށް ގޯޅިއަކުން އެޅޭކަށް ނެތޭ، އެމީހަކު އަތުޖެހުނު ތަނެއްގަ އެމީހަކު ޕާކުކޮށްފަ ދަނީ. އެހެންވީމަ އިންތިޒާމް ކުރުމުގަ ސިޓީ ކައުންސިލުން ގެންގުޅުއްވާނީ ކޮންކަހަލަ އުސޫލެއްތޯ؟ އެއީ ކޮބައިތޯ އެ އުސޫލަކީ؟ މާލޭގަ ދިރިއުޅެން ކުއްޔަށް ދޫކުރާ ތަންތަނުގަ އޮންނަ އުސޫލަކީ ކޮބައިތޯ؟ ލިފްޓު ހުރޭތޯ ބަލާތޯ؟ ނުވަތަ އެތަނުގެ ސަލާމަތާ ރައްކާތެރިކަން ހުންނަނީ ކިހާވަރަކަށްތޯ؟ ވަކި ބައެއްގެ ވާހަކަ ބުނާކަށް ނޫން. އަތުޖެހުނު ކޮންމެ ބަޔަކު މިތަނުގަ ދިރިއުޅޭ ބިދޭސީން ވިޔަސް އެމީހުންނަށް ބޭނުންވީމަ ބޭނުން ތަނެއް ކުއްޔަށް ހިފައިގެން މީހުންނަށް ކުއްޔަށް ދީގެން އެކަން އެއޮއްދަނީ އާއްމުވަމުން. ހަމަ އެއްވެސް ކަހަލަ ފެންވަރެއް އެތަންތަނުގަ ނެތި. އެކަންކަން ބައްލަވަނީ ކިހާ ތަނެއްގަތޯ؟ ދެންވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޓެކްސީއަށް އަރާ ފައިބާނެ ތަނަކާ، އަދި މުދާ އަރުވާ ބާލާނެ ތަނެއްގެ ވާހަކަ. ކުރީ ދުވަހަކު އަޅުގަނޑު އަޅުގަނޑުމެންގެ ދާއިރާ ކައުންސިލަރަށް ގުޅީމަ ވިދާޅުވި ހުންނާނެ ޖަހާ. ނަން ޖަހާފަ ހުރުމެއް ނޫން ބޭނުންވަނީ. އެތަންތަނަކީ އެ މަސައްކަތް ކުރުމަށްޓަކާ ހުސްކުރެވިފަ ހުންނާނެ ތަންތަން. އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރުގަ ޓީވީން މީތި ލައިވްކޮށްފަ ހުރިހާ ރަނގަޅަށް ދިވެހި ފުލުހުންނަށް އެނގިވަޑައިގަންނަވާނެ ކިހާ ވަރަކަށްކަން އަޅުގަނޑުމެން އެކަމާ ގުޅަމުން ގެންދަނީ. މާލޭގެ އުތުރު ފަރާތު މަގު ފުޅާކޮށް ނިމުނީ، ނިމުނީމަ ފުޅާ ކުރީ ހަމައެކަނި ޕާކު ކުރާ މީހުން. އެއްޗިހި ދުއްވާ މީހުންނަކަށް ފުޅަލެއް ނުވި، ދެފަރާތުގަ ޕާކުކޮށް ނިންމި. އެކަމަށް ހައްލު ހޯދަނީ ކޮންބައެއްތޯ؟ މި ވާހަކަ މި ދައްކަނީ. ތިބޭފުޅުން ވިދާޅުވެދާނެ ސަރުކާރު ކަމެކޭ. ސަރުކާރަކަށް ނޫން، އަޅުގަނޑު މި ދަންނަވަނީ ސަރުކާރާ ތިބޭފުޅުންނާ ގުޅިގެން ނަމަވެސް މިކަންކަން އަޅުގަނޑުމެން ހައްލު ކޮށްދޭން އެބަ ޖެހެޔޭ. މާލެއަށް އެއްޗިހި އެތެރެ ކުރެވޭ ވަރާ، ދުއްވޭ ވަރާ، ޕާކު ކުރެވޭ ވަރާ، ބެހެއްޓޭނެ އަދަދާ. އަޅުގަނޑުމެން ދެކެން ކުރީގަ ކައްޗަށް ރޮނގުބުރިއެއް ދަމާފަ ހުންނަނީ ކައްޗަށް ސައިކަލް އެއްޗިހި ޕާކު ކުރުމުގެ ބޭނުމުގަ. މިހާރު އެ ރޮނގުބުރި ދަމާތަނެއް ނުފެނޭ. މަގު ހުރަސްކުރާ ތަންތަނުގަ ތިބޭފުޅުން ކަފި ހުރަހެއްތޯ އެއްޗެއް ދަމާތަން ފެނޭ. އެހެންނަމަވެސް އެ ހުރަސް ދަމާ ނިމުނީ އޭގެ މަތީގަ ޕާކު ކުރަނީ. އެ ނަގަން އަންނާނެ މީހަކު ނޫޅޭ، އެކަން ބަލާނެ މީހަކު ނޫޅޭ. އަޅުގަނޑުމެންގެ މި މާލެއަކީ މާލެ ވަށައިގެން މިހިރަ ހުރިހާ ރަށްރަށާ، ރާއްޖޭގެ ހުރިހާ ރަށްރަށުން މީހުން އައިސް މިތަނަށް ފައިބާ ތަނެއް. މިރޭ މިކަން ކުރަންވީމަ މިތަނުގެ ޓެންޓެއް ޖަހާފަ އެބަ ހުރި. މާދަމާ ރައީސުލްޖުމްހޫރިއްޔާ ކަމެއް ކުރަން ބޭނުންވީމަ އެތަނުގެ ޓެންޓު ޖަހާފަ އެބަ ހުރި. އެކަމަކު މީން ހުރިހާ ތަނެއް ތިބޭފުޅުން ބެއްލެވި އެނގިވަޑައިގަންނަވާނެ. އުތުރު ފަރާތަށްވެސް، ދެކުނު ފަރާތަށްވެސް މީހުން ކުޑަކުޑަ ކުދިން ގޮވައިގެން ރަށްރަށުން އައިސް އެ ބާލަނީ އެންމެ ހިޔާކޮޅެއް ނެތް ޖަހާލެވިފަ. ކީއްވެގެންތޯ އެކަންކަން ނުވަނީ؟ ބަޖެޓުގެ ދާއިރާ ނެތީތޯ؟ ސަރުކާރަށް ނުކުރެވެނީތޯ؟ ކައުންސިލަރަށް ނުކުރެވެނީތޯ؟ މާފު ކުރައްވާތި، އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ކެމްޕޭނުކޮށް ވޯޓު ދިނީ މާލޭގެ މައްސަލަތައް ހައްލު ކުރަން. މާލެއަކީ މުޅި ރާއްޖޭގެ އެންމެންނަށް މަރުހަބާ ކިޔަންޖެހޭ ތަންތަނެއް. މިތަންތާގަ އެބަހުރި ހަމަ ބައިވަރު ތަންތަން ހަދާލަން. މިދަނީ މި ޓެންޓުވެސް މާދަމާ ނެރި ބޭންދިޔަސް މާލޭގެ އަތޮޅުތަކުން އަންނަ ފެރީތަކުގަ އަންނަ މީހުންނަށް ފުރުސަތު ލިބޭނެ، އެމީހުންނަށް ހިޔާވަހިކަމެއްގެ ތެރޭގަ ތިބޭނެ. އެކަމް ސަރުކާރުން، ސަރުކާރުގެ ކުންފުނިން ލާރި ދީގެން ހިންގާ ދެކޮޅުގަ އެބަ ހުރޭ ދެ ފެރީ ޓާމިނަލް. ހުޅުމާލޭ ފެރީ ޓާމިނަލާ ވިލިމާލޭ ފެރީ ޓާމިނަލް. އެތަން ހިޔާކޮށްފަ އެތަނުގަ ޓިކެޓް ވިއްކާފަ އެތަނުގެ ކާބޯތަކެތި ލިބޭ. އެކަމް ރާއްޖޭގެ އަތޮޅުތަކުން އެކި ތަންތަނުން އަންނަ މީހުންނަކަށް މި ފުރުސަތެއް ނޯވޭ. މިފަރާތުން ބެންކް އޮފް މޯލްޑިވްސް އޮންނަ ތަނެއް ކިތަންމެ ދުވަހެއް އަޅުގަނޑުމެން އެތަނަށް އަޅުގަނޑު ސީދާ ގޮސް ފުލުހުން ކާރި މައްސަލަ ޖައްސާފަ ހުންނާނެ. އެތަނަށް މީހުންނަށް ފޭބޭ ގޮތް ހަދާތަ. އެތަނަކީ ވެސް ޕާކިން ކުރާ ތަނެއް. މިހާރު އެ ފުޅާ ކުރައްވަނީ. ފުޅާކޮށް ނިމުނީމަ ދެން ވެސް އަނެއްކާ އެތަން ވެސް ވާނީ ޕާކު ކުރާ ތަނަކަށް. މިތަނަކު ނެތް މީހަކަށް ކަމެއް ކުރެވޭނެ ތަނެއް. އެހެންވީމަ އަޅުގަނޑު މިރޭ ހަމަ މިތަނަށް މިއައީ މިކަމަށް ހައްލެއް ތިބޭފުޅުންނަށް ގެނެވޭނެތޯ ދަންނަ. ކުރިއަށް މިތަނުގަ ހައްލު ނުކުރެވިއްޖިއްޔާ މިތަނުގަ އަޅުގަނޑު ހަމަ މި ތިބޭފުޅުންނަށް އެކަން ހައްލު ނުކުރެވޭ ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެން އެހެންޏާ ވެސް ކުރީގަ ކަންކަން ހައްލު ކުރަން ނިކުތް ގޮތަށް، 30 އަހަރުގެ ވެރިކަން ބަދަލު ކުރަން ނިކުތް ގޮތަށް އަޅުގަނޑު އެކަނިމާއެކަނި ވެސް ނިކުމެ މިކަން ހައްލުކޮށް އަޅުގަނޑުމެންގެ މި ރަށަކީ އަޅުގަނޑުމެންނަށް ދިރިއުޅެވޭ ތަނެއް ކަމަށް ހަދާނެ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޫސާ. ދެން ތިކަންތައް ހައްލެއް ހޯދުމަށް އަޅުގަނޑުމެން މި 30 އަހަރުގެ ޕްލޭނެއް މި އެކުލަވާލީ. މި މިއަދު ވީ ކަމެއް ނޫންކަން މޫސާ އެނގިވަޑައިގަންނަވާނެ. މި ޒަމާނުއްސުރެ ވެގެން އުޅޭ ކަމެއްކަން. ދެން ވެހިކަލް ކެރިން ކެޕޭސިޓީ ސްޓަޑީ ނިމިފަ އަޅުގަނޑުމެން މިހާރު ވާނީ ޓްރާންސްޕޯޓް މިނިސްޓްރީ، ކުރީގެ ޓްރާންސްޕޯޓް މިނިސްޓްރީ ހިއްސާ ކުރެވިފަ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ކޮންމެ ގޮތަކަށް މީހުން އެތަނުން އަނެއްތަނަށް ދާންޖެހޭ. ދާންޖެހޭ ވެހިކަލްއެއް ބޭނުންވޭ. އެހެންވީމަ ޕަބްލިކް ޓްރާންސްޕޯޓް ހަރުދަނާ ކޮށްގެން މިކަން ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެންގެ މި ދެންމެގެ ޕްރެޒެންޓޭޝަން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމަ މީގަ މިހާރު މާލޭގަ އުޅޭ ގާތްގަނޑަކަށް 130,000 ވަރަށް ގިނަ ވެހިކަލް އެބަތިބި މާލެ ސިޓީގަ. އެކަމް މިތާ އުޅެވޭނެ ކަމަށް އަޅުގަނޑުމެން ސްޓަޑީތަކުން ދައްކަނީ 80,000. އެ މިއަދު ހުއްޓާލީސް އަޅުގަނޑުމެން އަނެއް 50,000 މިތަނުގަ އުޅެން ނުޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ނިންމަންޖެހޭ. އެ މިހިރަ ކަހަލަ މި ގޮންޖެހުންތައް އެބަހުރި މިކަން ކުރުމުން. އެހެންވީމަ އެ ހިސާބަށް ދިޔައިރުވެސް މިކަން ނުކޮށް އޮތުން މީ މައްސަލައެއް. އެހެން މިހާރު އަޅުގަނޑުމެން ކުރިއަށްދާއިރު އަޅުގަނޑުމެން ޕްލޭނެއް މި އެކުލަވާލީ މީ ގާތްގަނޑަކަށް 60، 70 އަހަރު ތެރޭ ވެފައި ކަންތައްތަކެއް މި އޮންނަނީ މިތާ ތެރޭ. އެހެންވީމަ ކޮންމެސް ހިސާބުން ކޮންމެސް ބަޔަކު ގުރުބާނީތަކެއް ނޫނީ ހިތްވަރެއް ލާފަ މިކަން ކުރަންޏާ އަޅުގަނޑުމެން މިހާރު މިވަނީ އެކަން ކުރުމަށް މި ޕްލޭން އެކުލަވާލާފަ. މި ޕްލޭން އެކުލަވާލުމާ އެއްކޮށް ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން، ޔަގީން ވެސް ކުރަން. އެހެން ވެއްޖިއްޔާ މި ޕްލޭނާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ފަށައިފިއްޔާ މޫސަ ތި ވިދާޅުވާ ގޮތަށް މިކަންތައް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ސްޕޭސަސް ކްރިއޭޓް ކުރަންޖެހޭ، އަޅުގަނޑުމެން ވެހިކަލް މަދު ކުރަންޖެހޭ، އަޅުގަނޑުމެން މި ހަމަ މި ޕަބްލިކް ޓްރާންސްޕޯޓް ހަރުދަނާ އެބަ ކުރަންޖެހޭ. މިކަންތައްތައް މި އެއްފަހަރާ މި ހުރިހާ ކަމެއް ކުރެވިގެން މިކަން ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ކަމާ ގުޅޭ އެހެން މުއައްސަސާތައް ވާހަކަ ދައްކާ މިކަންތައް މަސައްކަތް ކުރަމުން މިދަނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް ތަނުގަ މަސައްކަތްތައް ކުރިއަށް ގެންދާނަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ސަރުކާރުގެ ހުރިހާ މުއައްސަސާތަކުން އަޅުގަނޑުމެން އެއްބާރުލުން ދީ މިކަންތައް އަވަސް ކުރަން އެންމެން މަސައްކަތް ކުރާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޫސަ ހަމަ ދެއްވާ އެހީތެރިކަމަށް، ހަމަ ދޭތެރެ ގުޅާލާފަ ދެއްވާ ލަފަޔަށް ވެސް ހަމަ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ އަޙްމަދު މުޙައްމަދު. މި ސުވާލަކީ، އަނެއް އަހަރު މި ރައުސުލް މާލިއްޔަތު އެމްޑީޕީ އޮތަސް، ޕީއެންސީ އޮތަސް ރާއްޖޭގަ މި ކުރިއަރުވަނީ. މާނަޔަކީ ވިޔަފާރިވެރިން މުއްސަނދިވާ ގޮތަށް ހުރިހާ ކަމެއް ވެސް މި ކުރަނީ. އެހެޔޮ މާލޭގަ ފްލެޓު އެޅިޔަސް، އެހެޔޮ ވިލިނގިލީގަ ފްލެޓު އެޅިޔަސް، އަހަރުން ނުބުނަން ފްލެޓު ނާޅާށެކޭ. އެކަމު ރައުސުލް މާލިއްޔަތު ނޫނީ މުއްސަނދި މުއްސަނދި ކުރާ ކަހަލަގެ ސިޔާސަތުތައް ތަންފީޒު ކުރަން ޕީއެންސީގެ ކައުންސިލް ވެސް މި އަންނަނީ، އެމްޑީޕީ ކައުންސިލް ވެސް މި އަންނަނީ. ދެން މިސާލަކަށް މިހާރު ވެސް މި ތްރެޓެން ކުރަނީ ވިލިނގިއްޔަށް ނުވެސް އެރޭނެ ކަމަށް މި ބުނަނީ. ތަޅާ މަރާނެ ކަމަށް މި ބޭފުޅުން މި ބުނަނީ މިތާ ތިބެގެން. ދެން މީ ހާލަތު ހުރި ގޮތަކީ ކަމަކާ ދެކޮޅެއް ނެހެދޭ. އަހަރުން މި ބުނާ އެއްޗަކީ ވެސް މިހާރު ވެސް މި ފެންނަނީ. އަޅުގަނޑު އުޅެނީ ވިލިނގިލީގެ، 5 އަހަރު ވެއްޖެ ވިލިނގިލީގެ އުޅޭތާ. ދެން ސައިންސް ބުނާ ގޮތުން ވެއްޖެޔާ 2 ޑިގްރީ މިހާރު ވެސް މިއޮތީ އުފުއްލިފަ ހޫނުމިން. އެއޮތީ ކޮންމެ ދުވަހަކު ނޫސްތަކުގަ އެ އޮންނަނީ ހޫނުމިން މަތިވާ ވާހަކަ. އަނެއްކާ މި އަންނަނީ ހޫނު ގަދަ ދުވަސްތައް. އެކަންކަން ނުބަލާ ގަސްތައް ކަނޑަމުން ދެން ބުނާނެ ގަސްތައް އެބަ އިންދަމޭ. އެކަމު ގަސްތައް ހެދޭ ވަރެއް ނޭނގެ. 5 މިލިއަން ގަސް، 2 މިލިއަން ގަސް، މި މިލިއަން ގަސް ޕްރޮގްރާމް ހިންގާ. އެކަމު އަހަރުންނަށް އިނގޭ ކަމަކީ ވިލިނގިލި ވެސް އެބަ ހޫނުވަމުން އަންނަކަން 990 ބަލާފަ. އަހަރު އެއްގޮތަކަށް ވެސް ނުބުނަން އަނެއް ހިޔާވަހިކަން ހޯދަ ނުދޭށެކޭ. އަދި އެބަހުރި އެހެން ތަންތަން ވެސް ހިޔާވަހިކަން ހޯދޭ. އެހެން މިކަހަލަގެ ބޮޑެތި ބޮޑެތި ވެށީގެ މައްސަލަތައް އެބަހުއްޓާ އެވާހަކަތައް ސިޓީ ކައުންސިލަކުން ވެސް އަޑުއަހާކަށް ވެސް ބޭނުމެއް ނުވޭ، ނޫނީ އަމިއްލަ ދަސްކުރާކަށް ވެސް ބޭނުމެއް ނުވޭ ދޯ. ގަހެއް 60، 70 އަހަރަށް ހުންނަ ގަހެއް އެބަ ދޭ ކުޑަ ގަހަކަށް ވުރެ 20 އަހަރު ނުވާ ގަހެއް ވެއްޖެޔާ 70% އެ ކާބަން އެމިޓް ކުރަން އެބަ އެހީވޭ. އެކަމު އެ މައުލޫމާތެއް ނެތް ކައުންސިލަރުން ތިބޭ މެމްބަރުންނަށް. ދެން މި އޮންނަނީ ޑިމޮކްރަސީގެ ވާހަކަ ދައްކާއިރު އަސްލުގަ މި ސިޓީ ކައުންސިލްގެ އެއްވެސް އިރަކު ނެތް މި މެޖޯރިޓީ ސިޓީ ކައުންސިލް ރާއްޖެ އަނެއް މާލޭގެ މީހުން ވޯޓް ލައިގެން ހޮވިފަ. އެ ޑިމޮކްރަސީ އެއްވެސް ނެތް ތަނެއްގަ އަހަރުމެން މި ތިބެނީ އައިސް މި ވާހަކަތައް ދައްކަން. މި ބޮޑު ވެޑިންއެއް ގޮތަށް މިތަން ތައްޔާރުކޮށްފަ މި މާ ދައްކަން އަންނަ ވާހަކައަށް ވުރެ މިހިރީ މިތާ މިހާރު އާޒަމް އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެން ފަހަރަކު ބޭފުޅަކު ވާހަކަ ފުރުސަތު ދެއްވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެން ހަމަ ހުރި މިތަނަކީ އަނެއް ހުރިހާ ބޭފުޅުން ހިޔާލު ފާޅުކޮށް ލަފާ ދޭން އާ ތަނެއް. އެހެންވީމަ އަޅުގަނޑު އަނެއް ކޮންމެ ބޭފުޅުން ފުރުސަތު ދޭނަން، ފަހަރަކު ބޭފުޅުން ވާހަކަ ދައްކާ ދެއްވާށޭ. އަޅުގަނޑު އެދެން ހުރިހާ ބޭފުޅުން އިށީނދެ ވަޑައިގަންނަވާ މި ބޭފުޅަށް ފުރުސަތު ދީފަ. ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދެން އެހެން ހައްދަވާ، ވަރަށް ބޮޑަށް އެދެން އެކަން ކޮށްދެއްވާ. މިއަދު މިތަނަށް މިތަނުގެ ތަރައްގީއާ މިތަނުގެ މަސްލަހަތާ ކަންތައްތައް ހުރިހާ މި ހިޔާލު ހޯދަން ރަނގަޅު ކުރަން. މާލެ ސިޓީގެ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑު އެދެނީ ހިޔާލުތައް ދެއްވާ، މަސްލަހަތު ރައްކާތެރި ކޮށްދެއްވާ، އެކަން ކޮށްދެއްވާ. އެހެންމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދުމެއް ފަހަރަކު ބޭފުޅަކު މި ފަހަރަކު ބޭފުޅަކު އަނެއް ކޮންމެ ބޭފުޅަކު ފުރުސަތު ދޭނަން އިނގޭތޯ ހަމަ. އަޅުގަނޑު މިތާ އިންނާނަން. އެހެންވީމަ މި އަޅުގަނޑު އެދެނީ ފަހަރަކު ބޭފުޅަކު ވާހަކަ ދައްކަން އިނގޭތޯ. އޭރުން ރަނގަޅުވާނެ އޭރުން. މިހާރު މިތަނަށް އަޅުގަނޑުމެން މިއައީ މާލެ ސިޓީ އެންމެންނަށް ހިތްފަސޭހަ އުޅެން ފަސޭހަ ތާކަށް ހަދާދޭން. އެހެން ވެއްޖާ ފަހަރަކު ބޭފުޅަކު ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެން އަޑު އިވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ. އާދެ. އަޙްމަދު. އަޙްމަދު ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ. އެއްގޮތަކަށް މިތަނަށް މި އަންނަނީ ތަޅާފޮޅާ ގޮހެއް ނޫން ދޯ. އެކަމަކު މި އަންނަނީ މައުލޫމާތު ހިއްސާ ކުރުމަށް. އަނެއް ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ ފަހަރަކު ބޭފުޅުން މި އަޅުގަނޑުމެން އެންމެން މިއައީ މިތަނަށް އަޅުގަނޑުމެން ދިރިއުޅޭ ރަށް ރަނގަޅުތައް ހަދާދޭން. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް މި އެއްބާރުލުން ދީ ވަގުތު ސަލާމަތްކޮށް މަސައްކަތަށް އަޅުގަނޑުމެންނަށް ދެވޭނީ މިތަނުގެ ހިޔާލުތައް ލިބުނީމަ. އެހެންމަ ވަރަށް ބޮޑަށް އެދެން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ކެތްތެރިކަމާއެކު މި ފަހަރަކު ބޭފުޅަކު ފުރުސަތު ދޭނަމޭ، އެގަޑީގަ ވާހަކަފުޅު ދައްކަވާ ދެއްވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަހަރުމެން މިތަނަށް ވިހައިންސުރެ ކުޑަ ސިޓީ ހައްދައިން އުޅުނު މީހެއް މަހަރަކީ މިތާގެ. މިހާރު 50 އަހަރު މިވީ މާލޭގަ އުޅޭތާ. އެހެންވީމަ އަހަރުމެންނަށް ވެސް މާލެއަށް ލޯތްބާ ގަދަރާ މާލޭގަ އުޅޭ މީހުންނަށް މާލެއަށް މި ވެދެންދާ ކަންކަން އެބަ އެނގޭ. މާލެ މިއޮތްގޮތަށް އަހަރުން ބޭނުމެއް ނުވޭ މާލެ މިއޮތްގޮތަކަށް ވިލިނގިލި ބަދަލުވާކަށް. 1990 ކުރީކޮޅުގަ މައުމޫނު އެތަން ބޭއްވީ ފެހި ސިޓީއެއް ގޮތަށް ބާއްވަން، ފެހި ތަނެއް ގޮތަށް ބާއްވަން. އަދި މާލޭގަ މި ހޫނުވުމާ ތޮއްޖެހުމުން ގޮސް މީހުން އަރާމު ކޮށްލާނެ ހުކުރު ހޮނިހިރު އެކަހަލަ ތަނެއް ގޮތަށް ބާއްވާފަ. ދެން އެގޮތަށް އެ އޮތީ. އިންޖީނުލީ ވެހިކަލް ދުއްވުން މަނާ ތަނެއް ގޮތަށް އޮތީ. މިހާރު އިލެކްޓްރިކް ވެހިކަލް ގިނަވެގެން ގޮސް އުޅެވޭނެ ގޮތެއް ނެތް. ކުޑަކުޑަ ތަނެއް އެ ހިނގާފަ އުޅެވޭ. ދެން އަނެއް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި އެބޭފުޅުން ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް ހަމަ މާލެ ސިޓީއަށް ރަނގަޅަކަށް މި ދައްކާ ވާހަކަ ދައްކަނީ. އެހެން އަޅުގަނޑު މިތާ ގަބޫލު ކުރަނީ ކޮންމެ ބޭފުޅެއް ހިޔާލަކީ ވެސް ހަމަ އެންމެންގެ ރައްކަލަކަށް ދައްކާ ވާހަކަ. އެހެންވީމަ ފުރުސަތު ދެއްވާފަ ނޯޓުކޮށްފަ އަޅުގަނޑުމެންނަށް އެކަމަށް އެޓެންޑް ކުރެވޭ ހުރިހާ ކަމަށް އަޅުގަނޑު އެޓެންޑް ކޮށްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ހުރިހާ ރައްޔިތުން އަރުވަން. ތިބޭފުޅުން ހިޔާލަކީ ވަރަށް މުހިންމު އެއްޗެއް. އެހެންވެގެން މިތަނުގަ އަޅުގަނޑުމެން މިތިބީ މިއަދު. ހިޔާލު އަޑުއަހާ އަދި ސުވާލެއް ކޮށްފިއްޔާ މިތާ އިނދެގެން ދެވޭ ޖަވާބެއް އަޅުގަނޑު ދޭނަން. އަދި ނުދެވޭ ޖަވާބެއް ވެއްޖެއްޔާ ލިޔުމުން އަޅުގަނޑު އެބޭފުޅުންނަކަށް އަރުވާސް ދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަދިވެސް ކޮންޓިނިއު ނުކުރެވިގެން އުޅެނީ ހައުސިންއަކީ މުހިންމު އެއްޗެއް. އެއީ އަހަރުން އެނގޭ. އެކަމަކު ޑީސެންޓްރަލައިޒް ކުރަންޏާ ރަށްރަށުގަ ދޯ ހައުސިން މި ހަދަން ޖެހެނީ. ބައިވަރު ގެތަކެއް މިސާލަކަށް 300 ފްލެޓު ވިލިނގިލީގެ އެޅުމަކީ ވިލިނގިލީގެ މިހާރު ހުރި އިލެކްޓްރިކް ވިއުގައަށް ބުރޫ އަރާނެ ކަމެއް، ފެނުގެ ވިއުގައަށް ބުރޫ އަރާނެ ކަމެއް، މި ފާހަނަ ނިޒާމު ބޮޑުކުރަން ޖެހޭނެ، ސްކޫލް ކުދިންނެއް ނުގެންދެވޭނެ، ސްކޫލް ފުރޭނެ، މިސްކިތްތައް ފުރޭނެ. އެހެން 1500 މީހުން އަނބުރާ ވިލިނގިއްޔަށް ލީމަ ކިހިނެއްބާއޭ ވިލިނގިލީ ކެރިން ކެޕޭސިޓީއެއް ވާނީ؟ އަހަރުން ނުބުނަމޭ އަނެއްކާވެސް ވިލިނގިލީގަ އުޅޭ ފަރާތްތަކަށް އެމީހުންގެ ދަރިންނަށް މި ހިޔާވަހިކަން ހޯދަން ނުދޭށޭ. ބައިވަރު ތަންތަން މާލެ ކައިރީގަ ހިއްކާފި. އެތަންތަނުން ފްލެޓް އަޅާފަ ނޫނީ ގެ ދޭންވީ އެތަންތަން. އެކަމު އަހަރުމެންނަށް 50 އަހަރު ވެފަ ހުރި ގަސްތަކެއް އަނބުރާ އިޔާދައެއް ނުކުރެވޭނެ. އެއްޗި އަހަރުމެންނަށް ދޭ ސާފު ވައި އަހަރުމެންނަކަށް ފްލެޓަކުންނެއް ނުލިބޭނެ. މުޅި ދުނިޔޭގެ ސައިންސޭ މީ. އަނެއްކާ ވިލިނގިލި އެކަނި އޮންނަ ތަނެއް ނޫން އެއީކީ. ވިލިނގިލީ ކުރާ ކަމަކުން ހާލިފަށްވެސް ނޫނީ ނިއުޔޯކަށްވެސް އޭގެ އަސަރު ކުރާނެ. ވިލިނގިލީ ގަސްތައް ކަނޑާފިއްޔާ. އެއީ ތިމާވެއްޓަކީ އެހެން ވާ އެއްޗެއް ނޫން. އޯޒޯން ފަށަލަ ހަލާކުވެފަ މި ހުރިހާ ސައިންސަކާ އެއްޗެއް އެބަހުއްޓޭ ފެންނަން. ހުއްޓާ ބަޔަކު އަސްލު އަހަރުން މިބޭފުޅުންނަށް ގޯހެއްވެސް ނުކުރަން. މީ ސިޔާސީ ގޮތުން ޗިޕެއް ޖެހީމަ އަހަރުމެންނާ އިދިކޮޅަށް މި އަންނަނީ. އެ ރަނގަޅުތޯ ފޮތެއް އެއްޗެއް ކިޔާލާ ބަލާލުން އަސްލު. އެހެން. ވަރަށް ބޮޑަށް އެދެން. އަނެއް، އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅުތަކެއް ބޭފުޅުން ދައްކަމުން ވަޑައިގަންނަވަނީ. އެހެންވީމަ، މި ހިޔާލު ފާޅުކޮށް، ހިޔާލު އަޑުއެހުމަކީ އެ ކެތްތެރިކަން އެންމެންގެވެސް ހުންނަން ވާނެ. އެއްވެސް ބޭފުޅަކު މިތާކު އަދި ނުދައްކާ. އެހެންވީމަ، ވަރަށް ބޮޑަށް އެދެން މަޑުން ތިއްބަވަމުން އިނގޭތޯ. އެ ފުރުސަތު ދެއްވާ އަހުމަދަށް ވާހަކަ ދައްކަން އިނގޭތޯ. މި ރާއްޖޭގަ ޑިމޮކްރަސީ އޮތް ހިސާބު މިހިރީ އަހަރުމެންނަށް ބިރުވެރިކަން އޮތް ހިސާބު. ރަނގަޅު ވާހަކައެއް ދައްކަން އައިމަ އެ ރަނގަޅު ވާހަކައެއްވެސް ފުރުސަތެއް ނޯވޭ. އަހަރުމެންނަށް އެބަ އިނގޭ މާލޭގަ ތޮއްޖެހެނީކަން. މުޅި މާލޭގަ މިދިޔަ ގާތްގަނޑަކަށް 30 ވަރަކަށް އަހަރު ވަންދެން ފްލެޓާ އެއްޗިހި އަޅާފަ މީހުންނަށް ދިރިނޫޅެވޭ. އެކަހަލަ ތަނަކަށް ހެއްޔޭ ވިލިނގިލި ހަދަން ބޭނުންވަނީ؟ އެކަހަލަ ތަނަކަށް ނޫން އަހަރެން ދެކެނީކީ ވިލިނގިލި އޮންނާކަށް. އެހެންވީމަ، އަދި ދެން އޮތް ކަމަކީ ގަވަނަންސްގެ ވާހަކައެއް. ގަވަނަންސްގެ ވާހަކައެއް މި ބުނަނީ އާދަމް އާޒިމް މިސާލަކަށް މޭޔަރު ބަހުސަކަށް ނުލާ ވޯޓެއް 1 މިނެޓުން ނަގާ ނިންމާލި މިސާލަކަށް އެތާގަ އެ ކޮންސްޓްރަކްޓް ކުރާ މީހުންނަށް ބިމެއް ދޭން. އެއީކީ އަސްލު ޑިމޮކްރަސީ އޮންނަން ވާނެ ގޮތެއް ނޫންތާ؟ އެ ކައުންސިލު މޭޔަރު ހުށަހަޅަން ޖެހޭނެ ދޯ ބަހުސަކަށް. ކިހިނެއް ހެއްޔޭ ކައުންސިލަރުން އެހެން މެމްބަރުން ދެކެނީ؟ އެކަމެއްވެސް ނެތް. ހުށަހެޅީ އެއްވެސް ބޭފުޅެއް އަތްމައްޗަށް ނަގާ، ބިން ދޭން ނިމުނީ. އެކަހަލަ ގޮތަކަށް އަހަރުންނަށް ފެނުނީ އޭތި. މިއީ ހާލަތު ރާއްޖޭގަ ލާމަރުކަޒީ ނިޒާމޭ ކިޔާފަ، ކައުންސިލްއޭ ކިޔާފަ، މަޖިލީހޭ ކިޔާފަ، ސަރުކާރޭ ކިޔާފަ މި އޮންނަނީ. ވަކި ބޮޑެތި ވިޔަފާރިވެރިންތަކަށް ހާއްސަ ގޮތެއްގަ މިހާރު މި ދަނީ ރާއްޖޭގެ ވިޔަފާރިވެރިންނަށްވުރެ މަލްޓި ބިލިއަން ޓްރިލިއަން ޑޮލަރސް ހުރި މީހުން މާލެއަށް މި އަންނަން މިއުޅެނީ ބިންތަކާ އެއްޗިހި ހޯދަން. އަހަރުމެން ކޮންސާނެއް ނުވޭތަ އެކަންކަމަކާއެއް؟ ކޮންސާން ނުވަންޏާ އެ ވަރަށް ބޮޑު މައްސަލައެއް. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެއްވި ހިޔާލަށް އިނގޭތޯ. އަނެއް ކައުންސިލް ފްލޯގަ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ވާހަކަފުޅު ދައްކަން ބޭނުމިއްޔާމު ފުރުސަތު އަބަދުވެސް ދެވިފަ އޮންނާނެ. އެއްވެސް ބޭފުޅަކަށް ދުވަހަކުވެސް އަޅުގަނޑު ނީންނާނެ ފުރުސަތު ނުދީ. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ކުރިއަށްތާގަވެސް އެގޮތަށް އަޅުގަނޑު އަމަލު ނުކުރާނެ. ހިޔާލު ހޯދަން އަޅުގަނޑު ތަން ހިންގާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މި ތިން ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ފުރަތަމަ ކަމަކަށް މި ބައްދަލުވުމުގަ މިގޮތަށް މި މަޝްވަރާ ހިންގަން މިހާ އަނެއް އަސްލު ވަރަށް ޓެންސްކޮށް އަސްލު މި މައްސަލައިގެން މި އުޅެނީ. އަސްލު އެކަމުގެ ފުރިހަމަ ޒިންމާ މޭޔަރު އަދި ކައުންސިލުން ނަގަން ޖެހޭނެ މިހާ މިހިސާބަށް މި މަޝްވަރާ ގެންދަން އެ ޖާގަ ފުޅާކޮށް ބޭއްވީމަ. އެ މިއަށްވުރެ ރަނގަޅަށް ހަމަޖެހިގެން މި ވާހަކަ ދެއްކޭނެ ޖާގަ ނޫފައްދާ ކައުންސިލުން މިހާތަނަށް މި މައްސަލަ، މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ އަސްލު އެ ވަރަށް ބޮޑު އިހުމާލެއް. އެއީ ދިވެހި ރައްޔިތުންނަށް، މާލެ ރައްޔިތުންނަށް އަބުރުވެރި ގޮތެއްގަ މި މަސައްކަތާގެން އުޅޭނެ ގޮތެއް، މާލޭގެ ތަރައްގީއާގެން އުޅޭނެ ގޮތެއްގަ ބައިވެރިވެވޭނެ ޖާގަ ކައުންސިލުން މިހާތަނަށް މަގުފަހި ކޮށް ނުދީ އޮތީމަ އަސްލު މިހިސާބަށް އަސްލު އަޅުގަނޑު މި ފާހަގަވަނީ މިކަންކަން ދިޔައީ. އެހެން އަޅުގަނޑު ހުށަހަޅަން މި ކައުންސިލުން ޝަކުވާ ބަލައިގަންނާނެ ގޮތެއް. އެއީ އިންތިޒާމެއްގެ ތެރެއިން ޝަކުވާއަކީ އޭގެ ގޮތުގަ ބަލައިގަނެ އެޔަށް ނަންބަރެއް ދީ ދަފްތަރު ކުރެވި، އެކަމާ ކައުންސިލުން އެކަމާ އުޅޭނެ ގޮތެއް ސީދާ ސީދާކޮށް ބަޔާންކޮށް، އަނެއް ސިޔާސަތެއް އޮންނަން ޖެހޭނެ ކަމެއް އަސްލު ހަގީގަތުގަ. އޭރަށް އެއީ، އޭރަށް އާއްމުން ތެރޭގަ، އެ ރައްޔިތުންތަކެއްގެ ތެރޭގަ އެ ތަޅާފޮޅުން ނުހިނގާ ކައުންސިލުން އެ މަޝްވަރާ ތަންކޮޅެއް ފަސޭހަކޮށް އެކަން ކުރެވޭނެ ގޮތަށް، އެ ބައްޓަން ކުރެވޭނެ ގޮތެއް އަސްލު ހަގީގަތުގަ. ތިންވަނަ ކަމަކަށް، މާލެއަކީ މިހާރުވެސް އެންމެ ތޮއްޖެހި، އެންމެ މީހުން ގިނަ، އެތައް ދައްޗެއްގަ މީހުން އުޅޭ ސިޓީއެއް. ދެން މިތަން މިއޮތްގޮތަށް ކުރިއަށް ގެންދިއުމަކީ އަސްލު ހަގީގަތުގަ އިންސާނީ ކަރާމާތަށް ވެސް ވަރަށް ބޮޑު ނޭދެވޭ ކަމެއް ކުރާނެ ކަމެއް. ދެން އަދި އޭގެ އިތުރަށް މާލެއަކީ، މާލޭގެ ތޮއްޖެހުން ކުޑަކުރުމަށް ނޫނީ ޑީކޮންޖެޝަންއަށް އެއްވެސް ވަރަކަށް މާލޭގެ އަނެއް ސިޓީ އަނެއް ކައުންސިލްގެ ޕްލޭނެއް ވެސް ފެންނަން ނެތީމަ އެއީ ވެސް ވަރަށް ބޮޑު ދެރަކަމެއް. އަދިވެސް ރީތިންކް މާލެ، ރީބެލެންސް މާލޭގެ ނަމުގަ އެކަން ކުރުމަކީ އަސްލު ހަގީގަތުގަ ޕްލޭނިންއަށް ވެސް ވަރަށް ބޮޑު ޖޯކެއް. އެހެންމަ އެކަންކަން ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އަޅުގަނޑުމެން މާލެ ޑިކޮންޖެސްޓް ކުރުމަށްޓަކާ ތިބޭފުޅުން ހިޔާލުތައް ހޯދުމަށް ގިނަ މަޝްވަރާތަކެއް މިހާތަނަށް ކޮށްފަ ހުންނާނެ. މިތާ އެބަ ތިއްބެވި އެކަން ކުރަމުން ދިޔައިރު ވަޑައިގެން ތިބި ބޭފުޅުން މިހާރު މިތާ އެބަ ތިބި. އޭރުގެ މަޝްވަރާ އަދި އިތުރު މަޝްވަރާތަކެއް ހިނގަމުން ދާނެ ކުރިއަށް ތަނުގަ ވެސް. ވަރަށް ގިނަ މަޝްވަރާތައް އަޅުގަނޑުމެން ބައްދަލުވުންތައް ބާއްވާ ދޭނަން. ލޭންޑް ޔޫސް ޕްލޭން ހެދުމަށްޓަކާ މިހާރު ވަނީ، މިހާރު ހެދިފަވާ ވަރު އަޅުގަނޑު މި ދައްކާދިނީ. އެކަމް އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު އެދެން ވަރަށް ގިނަ ފަހަރަށް ވާ ގޮތަކީ އަޅުގަނޑުމެން މި ބައްދަލުވުންތައް ބޭއްވީމަ އަސްލު ބައެއް ބޭފުޅުން އަސްލުގަ މި ނޭނގިގެން ނަމަވެސް މި އެ ކަމާ ގުޅުންހުރި ބޭފުޅުން އެހާ ބޮޑަށް ވަޑައެއް ނުގެން ދެއްވާ. އަޅުގަނޑު އެދެން ކުރިއަށް ތަނުގަ އަޅުގަނޑުމެން ބާއްވާ ބައްދަލުވުންތަކުގަ ބައިވެރިވާން ބޭނުންފުޅުވާ ބޭފުޅުން ހަމަ އަޅުގަނޑުމެންނަށް ކުރިއަށް އަންގާލާފަ އޮތަސް އަޅުގަނޑުމެން ހަމަ އަންގާސްލާނަން އެ ޝައުގުވެރިކަން ހުންނަ ބޭފުޅުންނަށް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ހުރިހާ އެންމެން ވެސް މީގަ ބައިވެރިވެ ދެއްވަން. ކުރިއަށް ތަނުގަ ގިނަ ބައްދަލުވުންތައް ބާއްވާނަން، ވިލިނގިލީސް ބާއްވާނަން، މާލޭގަސް ބާއްވާނަން، އަދި ހުޅުމާލޭގަސް ބާއްވާނަން. މީ އަޅުގަނޑުމެން ލޭންޑް ޔޫސް ޕްލޭން ހެދިގެން ދާއިރުގަ. އެހެންވީމަ ތިބޭފުޅުން ހިޔާލާ މަޝްވަރާގެ ތެރެއިން ކުރިއަށް ދާނީ ކުރިއަށް. އެކަމު ޔަގީންކަން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް އަރުވަން. ދެން މިހާރުވެސް އިނދޭ complaint@malecity.gov.mv އީމެއިލެއް އިންނާނެ. އެހެނަސް އަޅުގަނޑުމެން މި ކުރިއަށް ހަމަސް ތެރޭ އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް މި އެޕްލިކޭޝަނެއް މި އަޅުގަނޑުމެން ލޯންޗް ކޮށްދޭނަން. އެޕްލިކޭޝަންގަ ތިބޭފުޅުންގެ އެއްވެސް ކޮމްޕްލޭނެއް އިނދެއްޖެ އެ ލޮޖް ކުރީމަ އެޔަށް އެޓެންޑް ކުރިތޯ ނުކުރޭތޯ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެޓެންޑް ނުކޮށް އިންނަންޏާސް އިނގޭނެ އެޓެންޑް ނުކުރީ ކީއްވެގެންކަން ވެސް އަޅުގަނޑުމެން އޭގެ ޖަވާބު އަރުވާނަން ކީއްވެގެން ނުކުރެވިގެން އުޅެނީސް. އެހެންވީމަ ހާމަކަން ބޮޑު ގޮތެއްގަ މާލެ ސިޓީގެ ރައްޔިތުންނަށް ދިމާވާ ދަތިތައް އެބޭފުޅުން މިތަނަށް ކޮމްޕްލޭން ކުރީމަ އަޅުގަނޑުމެން އެޓެންޑް ނުކޮށް އޮތިއްޔާ ފެންނަ ގޮތަށް އެކަން އަޅުގަނޑުމެން ކޮށްދޭނަން. އިރާދަކުރެއްވިޔާ ހަމަސް ތެރޭގަ އަޅުގަނޑު އެކަން ހަމަޖެހިގެން ދާނެ. އެ މަސައްކަތް އަޅުގަނޑުމެން ފަށައިގެން މިދަނީ. އެވަރަށް އަވަސް ކުރޭތޯ ބަލާނަން. އެހެނަސް މިވަގުތު complaint@malecity.gov.mv އަށް ތިބެން ފޮނުވީމަ އަޅުގަނޑުމެން ލޮޖްކޮށް މެނުއަލްކޮށް ބަލަހައްޓަމުން މިދަނީ. ކުރިއަށް ތަނުގަ ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޑިޖިޓަލް ކުރިވަރަކަށް ފަސޭހަވާނެ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް ވެސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ހިޔާލު، ކޮންމެ ފަދަ ހިޔާލަކީ ވެސް މާލެ ސިޓީ ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެން ކަންތައްތައް ރަނގަޅަށް ގެންދިއުމަށްޓަކާ ދޭ ހިޔާލެއް. އެއްވެސް ގޮތެއްގަ އެއްވެސް ފީޑްބެކަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަށް ކްރިޓިސައިޒް ކުރާ އެއްޗެއް ގޮތަށް އަޅުގަނޑު ނުދެކެން. އަޅުގަނޑު ހުރިހާ ތާކު މަސައްކަތް ކުރިސް ބަލަމުން ދަނީ ކޮންމެ ބޭފުޅަކު ކޮންމެ ހިޔާލެއް ދިނަސް އެއީ އަޅުގަނޑުމެން ކަންތައްތައް ރަނގަޅު ކުރަން ދެއްވާ ހިޔާލެކޭ. އެހެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެކަންތައް ބަލައިގަންނާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެއްވި ހިޔާލުފުޅަށް ވެސް. މިހާރު އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކާލަން ބޭނުންވަނީ މިހާރު އަޅުގަނޑު މިއުޅެނީ މާލެ ހިޔާ އެކެއްގަ އިނގޭތޯ. މިހާރު ވާގޮތަކީ އެތަނު މިހާރު ނޫޅޭ ހިސާބެއްގަ އެބަދޭ އެތަނު މަތި ސީޓުން ފެން ފައިބަނީ. މިހާރު އެ ވާހަކަ މިހާރު އެތަނަށް ގޮސް އުޅޭ ބަލަން އުޅޭ މީހަކަށް އެތަނަށް ދައްކާފި ކިތައް ވަރަކަށް މިހިރީ ފޮޓޯއާ އެއްޗެއް މިހިރީ މިހެން ގެންނަން ދައްކާދާ އެއްގޮތެއް އެކަން ރަނގަޅުވާ ގޮތެއް ނުވޭ މިހާރު. މިހާރު އަޅުގަނޑު އަނެއްކާ ގަނެފަ އިންނާނެ އެތަން ވެސް. 280,000 ރުފިޔާ ދީފަ އެތަން ވެސް އަޅުގަނޑު ގަނެފަ ރަޖިސްޓަރީ ކޮށްފަ އިންނާނެ. އެތަނަށް ކުލި ދައްކާކަށް އަޅުގަނޑު ނުޖެހޭނެ. އެ މި ކުލި ދައްކާ ހަދާ ގޮތް އަޅުގަނޑު 280,000 ރުފިޔާ ދީފަ ތަން ވެސް ގަނެފަ ފެހިކުލައިގެ ބޮޑު ރަޖިސްޓަރީއަކާ އެއްޗެއް ހަދާފަ ދީފަ. އެކަމް މިހާރު އެ ވާހަކަ ދައްކާ ދައްކާ އެކަމަށް އެއްކޮށް އިސްލާހެއް ނުވޭ އެކަމަށް ކަމެއް ނުދިޔަ. އެ ވާހަކަ ދައްކާލަން ކޮންމެވެސް ބޭނުމެއް އުޅެނީ ކަލޭ މި ކޮޅު އަނގަ ބޭރޭ އެބުނޭ އެތާ ގޮސް އުޅޭ ބަލަހައްޓަން އުޅޭ މީހެއް އުޅޭނެ އެމީހާ ކާރި ބުނޭ މި ދުވަހު ތޭރެ ބުނޭ އެކަމެއް ނުވި. އެހެންވީމަ މިރޭ ހިތަށް އެރީ ކޮންމެވެސް ވާހަކަ ދައްކާލަން ވެއްޖެ މި ތަން މި ތަން އާސިޔާ. އެހެންވީމަ އެ ވާހަކަ މި ބުނެލީ މި އެންމެންގެ ތެރޭގަ ވާހަކަ ބުނަން ވެސް ބަލަން ލަދުގަނޭ. އެހެން ނުވާނެ. އެއީ މީހަކު މީން ދިމާވެ މިއޮތީ ފޮޓޯ ވެސް މީ ފެންނަން މީގެ ފޮޓޯ ވެސް ފެންނަން ކަލޭމެން ދައްކާލި ވަރަށް. ވައްލަ އެހެންވީމަ އާގެ ހަމަ ނުރިދަން މިރޭ ބޭނުންވެގެން ވާ ދެން މާ ގިނަ ވާހަކަ އަޅުގަނޑު ދައްކާ އަޅުގަނޑު އެތަން ގަނެފަ އެނީ ތަން ރަޖިސްޓަރީ އަޅުގަނޑު 280,000 ރުފިޔާ ދީފަ ގަނެފަ އެނީ އަމިއްލަ ކޮށްފަ މިހާރު އެދެ. އެހެންވީމަ އެ ވާހަކަ ބުނެލީ މިރޭ. ވަރަށް ސަދަ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެ ޖަވާބު އަރުވަން ވީނުންތޯ؟ އެ ނޯޓްކޮށްފަ އިންނާނެ އިނގޭތޯ، ނޯޓްކޮށްފަ އިންނާނެ. މާލެ ސިޓީ ކައުންސިލަކީ ރައްޔިތުންގެ ހިއްސާ އޮތް ކައުންސިލެކޭ، ދެފުށް ފެންނަ ކައުންސިލް. ދެފުށް ފެންނަ ކައުންސިލެކޭ ބުނުމަކީ އަސްލު ލަދުގަންނަން ޖެހޭ ކަމެއް. އޭގެ ގޮތުން މިއޮތީ ބައްދަލުވުމެއްގަ އަހަރުމެން އިސްސަފަށް އެރީމަ މީހަކު ކޮއްޓާލާ މި ބުނަނީ ކޮބާ ތީ ބޭފުޅުން ތަންކޮޅެއް މަތީ މީހުންނަށް ހާއްސަކޮށްފައި. ރައްޔިތުންގެ ބައްދަލުވުމުގަ ރައްޔިތުންނަށްވުރެ މަތީ ބައެއް ކޮން ބައެއް؟ ތި ހުންނަނީ މަތީ ގޮނޑީގަ. އަދިވެސް ތި ހުންނަނީ މަތީ ގޮނޑީގަ. އަހަރުންނާ އެއްހަމަޔަކަށް އާދެބަލަ. ނުވޭ ތި ކަމެއް. ރައްޔިތުންގެ ބައްދަލުވުމެއްގެ އެޖެންޑާގަސް މި އޮންނަނީ ރައްޔިތުން އެންމެ ފަހަތަށް ލާފަ. މިހެނެއް ނޫން ކަންތައް ކުރަން ޖެހޭނީކީއޭ. މި ކިހާ ހަރަދެއް މިއޮތީ މިތަން ޓެންޓެއް އަޅާފަ. އޮހޯ، އަހަރެން ބުނީމަކާ އެއްނު ހުރޭ ތިތާ މަތީގަ. ލަދުގަންނަން ޖެހޭނެ މިއަދު. މި ކިހާ ހަރަދެއް މިއޮތް ޓެންޓެއް އަޅާ އޭސީތަކާ އެއްޗެއް ޖަހާފަ. ޝުކުރިއްޔާ ހިޔާލަ. އަދި ހިޔާލު ނުނިމޭ، އަދި ހިޔާލު ނުނިމޭ، އަދި މިއުޅެނީ އަސްލު މައްސަލައަށް ދާންވެގެން. އެކަމު މީ އަހަރެންގެ ބޮޑުއެތި. އާރްޓީއޭގެ ދަށުން އަހަރުމެން މާލީ ޑިސެމްބަރު 4ގަ ކަންނޭނގެ، ޑިސެމްބަރު 4، 2025ގަ ހަވާލުކޮށްފައިނީ މާލެއާ ވިލިމާލޭގަ ނަންބޯޑު ޖަހަން ވެގެން. 3.98 މިލިއަން ރުފިޔާ ސަސްމާ ޕްރައިވެޓް ލިމިޓެޑަށް ހަރަދުކޮށްފަ މިއޮތީ. އެއީ 20 ދުވަސް ތެރޭ ނިންމަން. މިއަދު މީ 217 ވަނަ ދުވަސް، އަދިވެސް ނަންބޯޑުތަކެއް ނެތް. މީގެ ދެވަނަ ބިޑު، ދެވަނައެއް އިނީ 1.42 މިލިއަން ޑޮލަރު ރުފިޔާ އަގުހެޔޮކޮށް 90 ދުވަސް ތެރޭ ނިންމަން. ދެ ޕޮއިންޓް ވެސް ނާރާ، 1.84 ޕޮއިންޓުގެ ފަރަގަކުން ތަފާތެއް އޮތީ 90 ދުވަސް ތެރޭ ނިންމަން. އެމީހުންނަށް ހަވާލު ނުކޮށް މިއޮތީ ސަސްމާއަށް ހަވާލުކޮށްފަ އަދިވެސް ނަންބޯޑު ނުޖެހޭ. މީ ކާކުގެ މައްސަލައެއް؟ ވަރަށް އުފަލުން ހުރި ވީޑިއޯއެއް ލާފަ މީ އަހަރެން ކުރަން ބޭނުންވާ ކަންތަކޭ ކިޔާފަ. މިއަދު ލަދުގަންނަން ޖެހޭނެ. ދެފުށް ނުފެނޭ. އެ އާރްޓީއައި ލާގެން އެކްސްޓެންޑް ކޮށްގެން މި މައުލޫމާތު ވެސް ލިބުނީ. މީހުންގެ ސެލަރީ ޝީޓުތައް ލިބުނީމަ ޖެނުއަރީއާ ފެބްރުއަރީ މަހަށް ދިނީ. ހިންގުން ވަރަށް ސަކަރާތް. ހިންގުން އެބަޖެހޭ މުޅިން ރަނގަޅުކުރަން. ރައްޔިތުން އެބަޖެހޭ އިސްސަފަށް ގެންނަން. މޭޔަރު ހެދިގެން، މި ކައުންސިލަރު ހެދިގެން ނޫޅެވޭނެ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. މި އަޅުގަނޑު އެ ސުވާލަށް ޖަވާބު ދޭން އިނގޭތޯ. މި ރަނގަޅު ވާހަކައެއް. އަނެއް މި އަޅުގަނޑުމެން އެ ޕްރޮޖެކްޓް ފުދޭވަރަކަށް ލަސްވެއްޖެ. ލަސްވުމުގަ ތަފާތު މައްސަލަތައް ދިމާވެގެން ދިޔަ. އޭގެ ތެރޭގަ އެންމެ ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ނެޝަނަލް ޕޭ ފްރޭމަށް ގެނައުނު ބަދަލާއެކީގަ މުވައްޒަފުން މަސައްކަތްކުރާ ވަގުތަށް އައި ބަދަލާ، އަދި އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް އެކި ޝިފްޓުތަކުގަ މަސައްކަތްކުރަން މުވައްޒަފުން ނެރުމުގަ ދިމާވި އުނދަގޫ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި އިދާރީ ބައެއް ކަންކަން ވެސް އޭގެ ތެރެއިން ފާހަގަވެގެންދޭ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޖެޔާ މިހާރު 80% މަސައްކަތް ނިމި، ޖުލައި މަހުގެ 15 ވަނަ ދުވަހު މަސައްކަތް ނިންމާނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވަނީ. އެހެންމަ އެ ވާހަކަ ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ، ފުނަވާ ތަރައްގީ ކުރުމުގަ އީއައިއޭ ރިޕޯޓްތަކާ، އިކޮލޮޖިކަލް ސަރވޭތަކާ، ގަސްތަކުގެ އިންވެންޓްރީ އަދި ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ ޕްލޭންތައް ކައުންސިލަށް ލިބި، މުރާޖާ ކުރެވިފަ ވޭތޯ؟ ލިބިފައިވާނަމަ، މި ލިޔެކިޔުންތައް ރައްޔިތުންނަށް ހާމަކޮށްދޭނަންތޯ؟ ދެވަނަ ސުވާލު، ފުނަވާ މަޝްރޫއު ހިންގާ ސަރަހައްދުގަ މިހާރު ކިތައް ބޮޑެތި މުސްކުޅި ގަސް އެބަހުރިތޯ؟ އެ ގަސްތަކުގެ އަދަދާ، ބާވަތްތަކާ، އުމުރާ، މަޝްރޫއުގެ ސަބަބުން ކެނޑޭނެ ގަސްތަކުގެ އަދަދު އަދި ބަދަލުގަ ގަސް އިންދުމަށް އެއްވެސް ކަހަލަ އިންތިޒާމެއް ހަމަޖައްސަވާފަ ނަމަ، އެ ހަމަޖައްސަވާފަ އިންތިޒާމް އަޅުގަނޑުމެންނަށް ކިޔާދެވިދާނެތޯ؟ ދެން އަދި ގަސްކެނޑުމުގެ ގަވާއިދުގަ އޮންނަ ގޮތުން ސަރުކާރުގެ އެހެން އިދާރާއަކުން މަޝްރޫއު ހިންގި ކަމުގަ ވިޔަސް ވިލިމާލޭގެ ގަސް ކެނޑުމުގެ ގުޅޭ ގޮތުން ކައުންސިލުން އޮތީ ކޮން ބާރެއްތޯ ނުވަތަ އިހުތިޔާރެއްތޯ؟ ފުނަވާ ސަރަހައްދުން ގަސް ކެނޑުމުގެ ހުއްދައަށް އެދި ހުށައެޅި ހުށައެޅުންތައް ކައުންސިލަށް މުރާޖާކޮށް، ހުއްދަ ދީ ނުވަތަ އިއުތިޒާރެއް ކުރިންތޯއޭ؟ އަދި މިކަން ގަވާއިދާ އެއްގޮތަށް ހިނގާތޯ މޮނިޓަރ ކުރައްވަންތޯއޭ؟ ދެން ބޯހިޔާވަހިކަމަކީ އެންމެ އިސްކަންދެވޭ ކަންތައް ކަމަށް ކައުންސިލުން ވިދާޅުވާ ހިނދު، މުސްކުޅި މި ފުނަވާގެ ނައްތާލުމަކީ ބޯހިޔާވަހިކަމުގެ މަގްސަދު ހާސިލްކުރުމަށްޓަކާ ގުރުބާން ކުރެވޭ އެކަށޭނެ ބަދަލެއް ލިބޭނެ ކަމެއްތޯ؟ ނުވަތަ މިކަން ނިންމީ ކޮންގޮތަކަށް ބަލާފަ އެސެސްމަންޓެއް ހަދާފަތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުން އެދެން. އަނެއް މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި ބޭފުޅުންނާ މަޝްވަރާ ކުރުންތަކުގަ އެއްވެސް ގަހެއް ނުކަނޑާ އެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދާ ގޮތަށް އެ ބޭފުޅުން ވަނީ ނިންމާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ހުޅުމާލެ ރައްޔިތެއް އިނގޭތޯ. މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަދި ކުރިއަށް މި 6 މަސްތަކުގެ ތެރޭގަ ލާޒިމް ކުރޭ ކައުންސިލުން ރައްޔިތުންނާ ބައްދަލުކޮށް 5 އަހަރު ދުވަހުގެ ތަރައްގީގެ ޕްލޭން އެކުލަވާލަން. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ސުވާލަކީ، މީގެ ހަމަ މާލޭ، މުޅި މާލޭގެ ތަރައްގީގެ ޕްލޭން އަޅުގަނޑު އެހެން މި ދަންނަވަނީ، އަޅުގަނޑުމެންނަށް މިހާރުވެސް އެބައި ހުޅުމާލޭގެ މާސްޓަ ޕްލޭނެއް އެކުލަވާލާ، އޭގެ މައްޗަށް އަމަލު ކުރަމުންދާ. މިހާރުގަ އެއްވެސް މެމްބަރަކަށް މާލެ ސިޓީ ކައުންސިލުން ގަބޫލު ކުރަނީ ހުޅުމާލޭގެ މައްޗަކަށް ބޭފުޅުންގެ އެއްވެސް ބާރެއް ނުހިނގޭ. ގާނޫނުގަ އަދި ކޮންމެ ގޮތަކަށް އޮތަސް. އެހެންނަމަވެސް ފުރިހަމަ މި މާލެ ސިޓީގެ ތަރައްގީގެ ޕްލޭނަކަށް ވާނެ ތޯއޭ ހުޅުމާލޭގެ ތަރައްގީގެ ޕްލޭން މީގަ ނުހިމަނާ. އެހެންމަ އެ ހިމެނޭނެ ގޮތެއް އެބައޮތްތޯއޭ ނުވަތަ ހިމަނާނަން ތޯއޭ މިހާރު އެބަ ވިދާޅުވޭ ހުޅުމާލެއަށް ގޮސްގެން ވެސް ތި ބޭފުޅުން މަޝްވަރާ ކުރައްވާނެ ކަމަށް. މަޝްވަރާ ކޮށްގެން މިއަށް ލަނީ ކޯޗެއްތޯ؟ އަމަލު ކުރަމުން އެދާ މާސްޓަ ޕްލޭންގަ ހުރި ކަންކަން މިއަށް ގެނެސްގެން 5 އަހަރު ދުވަހުގެ ތެރެއަށް އެކުލަވާލާނެތޯ؟ އެއީ އަޅުގަނޑު ހުޅުމާލެ ރައްޔިތެއް ކިބައިން ސާފުކުރަން ބޭނުން. އަޅުގަނޑު ކޮންމެހެން އެތަނުގެ މުނިސިޕަލް ހިދްމަތްތަކަށް ވެފަ އޮތްގޮތުގެ ވާހަކަ ދައްކާކަށް ނެތިން. އެއީ މުޅި ދައުލަތް ފެއިލްވެފަ އޮތް ކަމެއް. ގާނޫނުގަ ކަނޑައެޅިގެން ވަކި ގޮތަކަށް ގަބޫލު ވެސް ކުރޭ. އެހެންނަމަވެސް އެއްވެސް ސަރުކާރަކުން ވެސް، އެއްވެސް ކައުންސިލަކަށް ވެސް ކުރެވިފަ އޮތް ކަމެއް ނޫން އެ ވާހަކަ ދައްކާކަށް. އެހެންނަމަވެސް މިއަދު ތި ބޭފުޅުން ތި މާލޭގެ ރައްޔިތުންނަށް މަޝްވަރާ ތި ކުރަނީ މުޅި މާލޭގެ. އެހެން ކަމަށް ވެއްޖިއްޔާ، ހުޅުމާލޭގަ ދިރިއުޅޭ އެތައް ރައްޔިތެއް މަހުރޫމްކޮށްފަ މާލޭގެ ތަރައްގީގެ ޕްލޭން އެކުލަވާލުން އެ ސައްހަ އެއްޗަކަށް ވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރެވޭތީ، އެއީ ތި ބޭފުޅުން އެގޮތަށް ގަބޫލު ކުރައްވާ އެއްޗެއްތޯ އަޅުގަނޑު ސާފުކުރަން ބޭނުން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަނެއް ކުރީގެ އެމްޕީ ނިޔާޒް. މި އަޅުގަނޑަށް މި ދޭތެރެއިން ދައުވަތެއް ލިބުނު އެބޭފުޅުންގެ މި ޕްލޭނިން މި ސެމިނާއަކަށް. އިނގޭތޯ؟ ފަސޭހަވާން ތެދުވީމަ އަޅުގަނޑު ފެންނަ. އަނެއް އޭގަ އަޅުގަނޑު އިންނާނެ ބުނެފަ މި ވަކިން މާލެ ސިޓީގެ ޕްލޭން އާ ވަކިން އެކަން ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކަމެއް ނޫނޭ. އެހެން މާލެ ސިޓީގެ މި ގާނޫނު އަސާސީގައި ބުނާ މާލެ ސިޓީ، ވިލިމާލެ، މާލެ، ހުޅުމާލޭގެ ޕްލޭން އެކުލަވާލުމުގަ އަޅުގަނޑުމެންނަށް އެއްކޮށް ކުރަން ވާނެ. އެއީ މާލޭގެ ބަނދަރުގެ ކަންތައް ހައްލު ކުރުމަށް މި އުފެއްދި ތަނެއް ހުޅުމާލެއަކީ. މާލޭގެ މި ޓްރެފިކަށް ވެސް ހައްލު ހޯދުމަށްޓަކާ މި އެކުލަވާލުނު މި ހުޅުމާލެއަކީ މާލޭގެ ބޯހިޔާވަހިކަމަށް މިކަމަށް ހައްލެއް ހޯދަން މި ހިއްކުނު ބިމެއް އެ ބިމަކީ. އެހެންވީމަ، މާލެއާ ވަކިން އެތަން ތަރައްގީއެއް ނުއެއް ކުރެވޭނެ. އެހެން އަޅުގަނޑު އިންނާނެ ހަމަ ރަސްމީކޮށް ބުނެފަ، އެކަން ނުކުރާން އަޅުގަނޑުމެންނާ ގުޅިގެން ކުރާން. އެހެންމަ ގާނޫނު އިމުގެ ތެރެއިން ހުރިހާ ވެސް ކަންތައްތައް ކުރުމަކީ މުހިއްމު ކަމަކަށް އަޅުގަނޑު އިންނާނެ އެދުވަހުގަ އެބޭފުޅުންނަށް ހަމަ އަޅުގަނޑު ޕާސަނަލީ ގޮސް އެބޭފުޅުންނަށް ދަންނަވާފަ. އެކަމަ އެއަށްފަހު އަދި އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ކަމަކަށް ނާދޭ. އަޅުގަނޑުމެން އެކަމަށް އަދި އިތުރަށް މަސައްކަތް ކުރާނީ. އެއީ ކޮންމެ ގޮތަކުން ވެސް މާލޭގެ މި ތޮއްޖެހުން މަދުކުރެވޭނީ މާލޭގެ މި މީހުންގެ ކެޕޭސިޓީއަށް ވެސް އަޅުގަނޑުމެން މި ރިއާޔަތް ކޮށްގެން. މާލޭގަ މި އުޅެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ހިސާބުތަކުން ފެންނަނީ ގާތްގަނޑަކަށް 70 80,000 މީހުން. އެހެންވެސް މާލޭގަ މިވަގުތު 180,000 ވުރެން ގިނަ މީހުން އެބަ ދިރިއުޅޭ. މިކަމަކީ އެތައް ޒަމާނަކުން ތޮއްޖެހިގެން އައި ކަމެއް. އެހެންމަ މިކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ މި ހިއްކުނު ބިމުގަ ވަކިން އެކަން ކޮށްގެންނެއް މާލެއަކަށް އެ ތަރައްގީ ނުގެނެވޭނެ، މާލެ ޑިކޮންޖެސްޓް ނުކުރެވޭނެ. އެހެންމަ މި މާލެއާ ހުޅުމާލެއާ ގުޅީފަޅާ ގިރާވަރުފަޅާ އުތުރުފަޅާ މި ހުރިހާ ތަނެއް އެއްކޮށް ޕްލޭން ކުރެވިގެން ދިޔާމަ މާލެއަށް ތިބޭފުޅުން ތި ބޭނުންވާ ޑިކޮންޖެސްޓް ކުރުން އާދެ، މިތަނަށް އުޅެވޭ ކަހަލަ ތަނަކަށް ބަދަލު ކުރެވޭނީ އެގޮތަށް ކަމަށް ބުނެފަ އަޅުގަނޑު އޮންނާނެ. ސަރުކާރުން ބުނަމުން މިދަނީ އަދި ތަކުރާރުކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު އޮންނާނެ ވަކިން ސިޓީއެއް ފޮނުވާފަ މިކަމަށް ރިއާކޮށްގެން ކަން ކޮށްދެއްވާށޭ. މިތަންތަނަކީ އެއްތަނެއް ގޮތުގަ ބަލާގެން ކަން ކުރުމަށްޓަކާ ރައީސަށް އަޅުގަނޑު ދެ ސިޓީ މިހާރު ފޮނުވައިފިން، މުއްތަލިބް އަޅުގަނޑު ފޮނުވައިފިން އެއް ސިޓީ، އެހެންނަމަވެސް އޭގެން އެއްވެސް ޖަވާބެއް ނުލިބޭ. އެހެންމަ ރައީސް އޮފީހުން ފޮނުވި ސިޓީ ޖަވާބުގަ ބުނެފަ ވަނީ މި ހައުސިން މިނިސްޓްރީ އެއާ ގުޅުންހުރި މިނިސްޓްރީތަކާ އެއްކޮށް މަސައްކަތް ކުރާށޭ. އެހެން ބުނުމާއެކު އަޅުގަނޑު އޮންނާނެ އެތަންތަނަށް ސިޓީ ފޮނުވާފަ، އޭގެން ތަނަކުން ޖަވާބެއް ނުލިބޭ. އެހެން އަޅުގަނޑުމެން ކައުންސިލުން އިރާދަކުރެއްވިއްޔާ ހަމަ ކެނޑިނޭޅި މަސައްކަތް ކުރާނަން މިކަމަށް. އެ އަޅުގަނޑު ގަބޫލު ކުރަނީ މާލޭގެ ހަމައެކަނި ވެހިކަލް ކެރިން ކެޕޭސިޓީ ނޫން ނިންމަންޖެހެނީ، މާލޭގަ ނިންމަންޖެހޭ މާލޭގެ މީހުން އުޅެވޭނެ ކެޕޭސިޓީސް. މިތަންކޮޅު އުޅެވޭނެ ވަކި ވަރަކަށް ހަމަ ވަރަށް ރަނގަޅަށް އަހުމަދު ފާހަގަކުރައްވައިފި. އެއްވެސް ތަނެއްގަ އެތަނުގަ ދިރިއުޅޭ މީހުން ކަނޑައެޅުމުގަ އެތަނުގެ އަޑީގަ ހުރި ކަންތައްތަކަށް ރިއާޔަތް ކުރަންޖެހޭނެ. އެ ފެނާ ނަރުދަމާ ކަރަންޓާ އަދި ހަމަ ޑިސްޕޯސަލް ތަކަށް ރިއާޔަތް ކުރަންޖެހޭނެ. އެއީ ވަކި ވިލިމާލެއެއް ނޫން، މާލެ ވެސް ހުޅުމާލެ ވެސް އަނެއް މި ތަރައްގީވެގެންދާއިރު މިކަންތައްތައް ރިއާ ކުރަންޖެހޭކަން ހަމަ އަޅުގަނޑު އަޙްމަދާ އެއްބަސް. އެހެންވީމަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ސަރުކާރު އަޅުގަނޑުމެންނާ ގުޅިގެން މިކަން ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ރައްޔިތުންނާ އެންމެ ކައިރި މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑު އިންނާނީ މި ހުރިހާ ކަމެއް ހިއްސާކޮށްފަ، އަދި އަލަށް އެކުލަވާލާ ކައުންސިލާ އެއްކޮށް އަޅުގަނޑުމެން އިތުރަށް މަސައްކަތް ކުރާނެ ކަމަށް ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަލޯ. So I'll proceed. A youth, student, citizen, I guess words are important. And thinking back on the presentation, ތަރިކަ is a word that I remember. Governance is a word that I remember. And sustainability is a word that I remember. It's good to have a plan. It's inspiring, hopeful, sure. But I do remember reading the voluntary local review that was published in 2025 under your previous mayorship. And I guess while that document existed, I refer to, in this fifth MCC, the fifth council meeting, agenda item 4. It didn't seem like the councillors were aware of what the document said. And I want to highlight, like, that introduces a governance issue, I think. So how can the words that are written not get undermined by councillors that are not reading these documents? That's number one. And number two, it's a long-term plan. And from a national scale, I am reminded of the National Development Plan as well for 2045. What's the interaction or collaboration or interaction with that process? އަނެއް، އަޅުގަނޑުމެން ރީތިންކް ޕްރޮގްރާމް ހަމަ އަޅުގަނޑުމެން ކައުންސިލަރސް ވަކިން މި ސެޝަން ބާއްވާދިނީ. އަދި ހަމަ ކުރިއަށް އިތުރަށް އަޅުގަނޑުމެން މި ކޮމެ މި ވަރަށް ދިގު މުއްދަތަކަށް އެކުލެވިފަ ޕްލޭނެއް. އަޅުގަނޑުމެން އަދި މި ދައުރު ނިމިގެން ދިޔަސް މި ޕްލޭން ކުރިއަށް ގެންގޮސްފި ކަމަށް ވަންޏާމު ތި ބޭފުޅާ ވަރަށް ހިންގަވާ މާލެ އުޅުއްވާ ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން ހިނގާލާ ތަންތަނަށް ދެވޭ ކަހަލަ ގޮތަކަށް ކަންތައް ބަދަލުވެގެން ދިޔުން. ދެން އަނެއް މި އަޅުގަނޑުމެން ރީތިންކް މި ޕްރޮގްރާމް މި ހިނގަމުން ދިޔައިރުގަ ހަމަ މި ސަރުކާރުގެ އިދާރާތަކާ ވާހަކަ ދެކެވިގެން މިކަން ކުރަމުން މިދަނީ. މި ޕްލޭނެއް، ޕްލޭނަކީ އަބަދުވެސް ހަމަ މި ދިރިދިރި އޮންނަ އެއްޗެއް. އެ ކަންތައްތައް ބަދަލުވާއިރު ކަންތައް ބަދަލުވެސް ވާނެ. އެހެންނަމަވެސް މިއަށް ބޮޑަށް ސްޓިކް ކުރެވިއްޖެ ކަމަށް ނޫނީ އަދި ތިބޭފުޅުން ހިޔާލުތައް މިނޫން ގޮތަކަށް އޮތް ކަމަށް ވަންޏާ ހިޔާލުތައް ދެއްވައިފިއްޔާ އަޅުގަނޑުމެން މި ބަދަލު ކުރުމަކީ ހަމަ ވަރަށް ޕޮސިބަލް ކަމެއް. މީކީ އަނެއް ހަމަ އެއްގޮތަކަށް އޮންނާނެ އެއްޗެއް ނޫން. ހިޔާލާ އެއްގޮތަށް ބަދަލުވެ އަދި މިކަމުގެ ތަޖުރިބާ ހުރި ބޭފުޅުން ހިޔާލު ދެއްވާ ވަރަކަށް އަޅުގަނޑުމެން މި ބަދަލުތައް ގެނެވިގެން ދާނެ. އަދި ލޭންޑް ޔޫސް ޕްލޭން ހެދޭއިރުގަ ހަމަ ވަރަށް ބައިވަރު ކޮންސަލްޓޭޝަންތައް ކުރިއަށް ދާނެ. އެހެންވީމަ އެއާ ގޮތަށް ކުރިއަށް ގެންގޮސްދޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އިޝާން. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑު މި ވާހަކަ ދައްކަން ބޭނުންވަނީ މި އަހަންނާ ކައުންސިލާ ބައްދަލުވާ ގޮތްތަކުގެ ވާހަކަ. މިހާރު މި ގޮތް މި މާނަކޮށްފަ މި އޮންނަނީ މި ރައްޔިތުންނާ ބައްދަލު ކުރުން. ދެން ރައްޔިތުންނާ ބައްދަލު ކުރުން އެއީ ރައްޔިތުން ނޫނީ ރަށްވެހިން ކަމަށް ވެއްޖެ އެއީ ފޯރަމެއް އުފެއްދުން. އެއީ މި ބައްދަލު ވުމުގަ އެކްސްޗޭންޖެއް ހިންގުން. އެއަށް ބަލާއިރު މި ކަމުގަ ފަރުމާ އެއްވެސް ގޮތަކަށް ސިޓީ ކައުންސިލަށް މި މީހުންނަށް އައިސް ބައްދަލުވެ މަޝްވަރާތަކެއް ކޮށް ކަންތައް އެކްސްޗޭންޖުތަކެއް ހިންގާ އެކަކު އަނެކަކާ ބައްދަލުވެ އެކަން ފަހިވެގެން ދާނެ ސިފަޔަކަށް މިކަން ކުރެވޭ އިންތިޒާމެއްގެ ގޮތުގައެއް ނުފެނޭ. އެ ވަރަށް ދެރަ ކަމެއްގެ ގޮތުގަ ދެކެން. ދެން އެއީ އަދި ލާޒިމު ކުރާ ދެ ބައްދަލުވުމަށް ވާއިރު، މިހާރު ދެން އަޅުގަނޑުގެ ދާއިރާގެ މެމްބަރެއް އެބަ ހުންނެވި ކައުންސިލަރަކަށް. ހުންނައިރު މިހާރު ފުރޫއާ އަހަންނާ ބައްދަލުވާނެ ގޮތެއް އަސްލު ހަގީގަތުގަ އެ މަގެއް ކުރެހިފަކައެއް ނީދެ. ދެން ޓްވިޓާގަ އުޅޭތަން ފެނޭ، މި ވީޑިއޯ ކުރޭ ޝަތޫ ވަރަށް ބައިވަރު. ހަމަ ދެން ފިލްމެއް ކުޅޭހެން ހީވަނީ. އަނެއްހެން ވާހަކައަކީ އަސްލު ކަމެއް ކުރަން އުޅޭ ގޮތަކަށް ކުރާ ހަރަދުތަކެއް ގޮތުގެން އެ ކަންތައްތަކެއް ނުފެނޭ. އެހެންވީމަ މިސާލަކަށް ދެކެން ބޭނުންވާ ގޮތަކީ މިހާރު ފުރޫ އިންނާނެ ފުރޫގެ ދާއިރާގަ އޮފީހެއްގަ. އެތަނަށް އަހަރުމެންނަށް ދެވެން ޖެހޭނެ. އޭނަޔާއެކީ ވަކިން ބައްދަލުވުން ބޭއްވެން ޖެހޭނެ. އެއީ ޕްލޭން ކުރުމަކީ އަސްލު. ޕްލޭން ކުރުމަކީ އަހަރެން ދެކޭ ގޮތުގައި އަހަރެންނަކީ ވެސް ޕްލޭނިންގެ ދާއިރާގަ އުޅޭ މީހެއް ވީމަ، އެޔަށް އެންމެ އަސްލު ހަގީގަތުގަ އެންމެ އަންނަ ދަތި ކަމަކީ ހަގީގަތުގަ ކޮބާ ހަދާބަލާށޭ ޕްލޭނެއް ކިޔާފަ ބަޔަކު މީހުން ގެނެއްސަ އެއީ ފާސް ނަގާގެން ތިބި ބައެއް ވީމާ، އެ މީހުންނަށް އޭތި އެކުލަވާލާފަ އަދި އަނބުރާ މި ސިޓީ ކައުންސިލާ ހަވާލުވީމަ ސިޓީ ކައުންސިލުން އެ ޕްލޭނު ހިންގޭނެ ކަމަށް ގަބޫލު ކުރުމަކީ ވަރަށް ބޮޑު ކުށެއް ކަމަށް އެކަން އެބަ ފާޅުވޭ. މިހާރު މުޅި ރާއްޖޭގަ ލޭންޑް ޔޫސް ޕްލޭނު އެގޮތަށް ހަދާގެން ވާހަކައަކީ އެކި ގޮތްގޮތަށް ކަންތައްތައް ހިނގާ އިދާރީ ހިންގުމުގެ ކެޕޭސިޓީ ނެތި، އަދި އެގޮތަށް ރީޖަނަލް ކޮން ވާހަކައަކީ ޑިވޯލްވް ނުވެ އެޑްމިނިސްޓްރޭޓިވް ކެޕޭސިޓީ ފޯރު ނުކޮށްދީ، އެއާ އިދިކޮޅަށް އެކަން ކުރަމުން ދާއިރު، އަދި މިގޮތަށް އިންތިޒާމްކޮށްގެން މި ބައްދަލުވުންތައް ބާއްވާފަ ވާހަކައަކީ އަސްލު ކަމެއް ހިނގާ ގޮތުގެ ސިފަ ޖެއްސުން. އެއީ އަސްލު ވަރަށް ދެރަ ކަމެއް. އެހެންވީމާ ހަގީގަތުގަ އަޅުގަނޑު ބޭނުންވާ މި އެންމެ ބޮޑު ވައުދަކީ މޭޔަރުގެ ފަރާތުން މި ދާއިރާތަކުގަ އެ ދާއިރާތަކުން އިލެކްޓް ކޮށްފަ ތިބި ކައުންސިލަރުންނަށް ރެގިއުލާކޮށް، އެންމެ އަސްލު ހަގީގަތުގަ ދުވާލަކު އެއްފަހަރު އެތާގަ ގަޑި ވަގުތު ހޭދަކޮށްފަ ހަމަ ސީދާ ރައްޔިތުންނާ ބައްދަލުކޮށް، އެތަންތަނަކީ އޭގެ އާއްމު އޭގެ ޒާތުގަ އެ މަޝްވަރާތަކަށް ވަކިން ވާހަކައަކީ ޔައުމިއްޔާ ކުރެވި، އޭގެން ވާހަކައަކީ އެ ދާއިރާގެ ރައްޔިތުންގެ މައުލޫމާތު ލިބޭނެ ތަނަކަށް ހަދުން. މީ ހަމައެކަނި މޭޔަރުގެ ޝޯއަކަށް ވާ ގޮތަށް އަޅުގަނޑަށް އެނގޭ އާޒިމަކީ އަޅުގަނޑުގެ މޭޔަރެއް އެހެން ބޭނުމެއް ނުވާނެކަން. އެކަމު މި ކަލްޗާއިން އެއްކޮށް ދުރުވެ، މީ އަސްލު ވާހަކައަކީ ކައުންސިލަރުންނާ ކޮންސްޓިޓިއުންޓުންނާ ހިނގާ ވާހަކައަކީ މަޝްވަރާތަކަކާ އޭގެން ނިންމޭ ނިންމުންތަކެއް. މޭޔަރުގެ ވާހަކައަކީ، މޭޔަރުގެ ރޯލުގަ ހަގީގަތުގަ މީ މާލެ ޑީކަންޖެސްޓް ކުރުމުގެ ވާހަކައެއް ނުދެއްކޭނެ ދެއްތޯ، މުޅި ރާއްޖޭގެ ވާހަކަ ނުދައްކައޭ. އެހެންކަމަށް ވެއްޖިއްޔާމުންނޭ، އެހެން ކިޔާފަކާ ޑީކަންޖެޝަނެއް މި ވިހިކަލްގެ ވާހަކައެއްވެސް އަދި އާބާދީގެ ވާހަކަވެސް ނުދެއްކޭނުންތޯ. އެހެން ވެއްޖިއްޔާ ހުޅުމާލޭގެ އެޗްޑީސީއާ ކުރާ މުއާމަލާތެއްވެސް އެއީ އަސްލުގަ ހަގީގަތުގަ ބޮޑު ބިލްބޯޑެއްގަ މާލެ ސިޓީ ކައުންސިލުން ޖަހަން ޖެހޭނެ އެއްޗެއް ނޫންތޯ. އެ ނޫން ގޮތަކަށް މި ސްކޭލުގެ ކަމެއް ނުއެއް ހިނގޭނެ. އެހެންވެ މިސާލަކަށް މިތަނުގަ މި ފުރަތަމަ މި ބިމުގަ އަޅުގަނޑު ދެކުނިން ހުޅުމާލޭގެ ފުރަތަމަ މާސްޓަ ޕްލޭން. އެތާގަ އިނދޭ ޓައުން ހޯލު ސެންޓްރަލް ޕާކު މެދުގަ އުސްކޮށް ތަނބު ކުރަހާފަ އެމީހުން ކުރަހާފަ އެތާގަ. އެ ފޮހެލާފި މިސާލަކަށް. އެހެންވެ، އެކަހަލަ ފޮހުން، އެކަހަލަ ގޮތްގޮތުން ވާހަކައަކީ، ޓައުން ހޯލު ކުރެވޭނެ ހުރިހާ ގޮތެއް އެހެން ގޮތަކަށް އިންތިޒާމް. މިތަންވެސް މީ އަސްލު ހަގީގަތުގަ ފަރުމާގެ ގޮތުން ވެއްޖިއްޔާ މީ ބެންކުއެޓް ފޯމެޓެއް. މީ އަސްލު ފޯރަމްއެއް ނޫން. އެހެންވެއްޖިއްޔާ މީވެސް އަސްލު ހަގީގަތުގަ މީ މައްސަލައެއް ނޫންތޯ އަސްލު އޭގެ ޒާތުގަ. އެހެންވެ ނޫންތޯ މިހާރު ވާހަކައަކީ މިގޮތަށް ތިރިވެ މި ވަނީ. އެ ކިހިނެއްވާ ކަމެއްތޯ މިހާ ދުވަހު މިކަން މިހެން ހިނގަމުން ދާއިރު. އެއީ ވަރަށް އޭގަ އަޅުގަނޑަށް ވިސްނެނީ މި ހަމަ މިވަރަށް ބޮކި ދިއްލާފަ، މިވަރަށް ކެމެރާ ގިނަކޮށްފަ، މި ހަމައެކަނި ލާޒިމް ކުރާ، ގާނޫނުގަ ލާޒިމް ކުރާ ބައްޓަމަށް އެކަން ހިންގެން ވީމަ، އެހެނެއް ނޫން އަސްލު ދެކެން ބޭނުންވާ ގޮތަކީ. އެއީ ހަމަ މަގުމަތީގަ މި ކޮންސްޓިޓިއުއެންޓުންނާއެކީގަ ވާހަކައަކީ މި ކޮންސްޓްރަކްޓިވް ކޮންވަސޭޝަންސް ހިންގިފަ، އެއީ ލިޔެކިޔުމަށް ގެނެވި، އެއީ މޭޔަރާ ހަމަޔަށް އައިމަ، އޭގެ ވާހަކަތައް އެ ދާއިރާތަކުގަ ހިނގާނެ އިންތިޒާމުގެ ވާހަކަ މިތަނުގަ އިވެން ބޭނުންވަނީ. މުޅި ރާއްޖޭގެ ވާހަކަ ނޫނީ މުޅި މާލޭގެ ވާހަކަ ދެއްކީމަ އަހަރުމެން ބުނާނެ އެއްޗެއް ނީންނާނެ. އެކަމު ގޭ ދޮރުގަ އެބަހުރި ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް ހަގީގަތުގަ. އެ ކަންތައްތަކަށް ހައްލެއް ފެންނާނެ އެއްވެސް ވާހަކައެއް މިތަނަކުން ނުފެނޭ ހަގީގަތުގަ. އެއީ ވަރަށް ދެރަ ކަމެއް. އެކަމަކު މިސާލަކަށް އެ ދާއިރާގަ ސަރޖަރީއެއް ނޫނިއްޔާ ކައުންސިލުގެ އޮފީހެއް އިންނަނަމަ، އޭތި އިނގޭ ބައިވާނެކަން މިހާރު މި ދާއިރާތައް ބަހާލާފަ މި އޮންނަނީވެސް އެ މައްސަލަތައް އެގޮތަށް ސްކޭލް ކުރަން ކަމަށް ވިސްނަނީ. އެކަމު އެ އިންތިޒާމުގެ ބަދަލުގަ މިތަނުގަ މި ފެންނަނީ ކައުންސިލުގެ ބައްދަލުވުންތައް ވެސް އެ ކޮޅުމޭޒު ޖަލްސާއަކަށް ވެފަ، އެއްވެސް ކޮންގްރެސްއެއް ނޫނިއްޔާ ފޯރަމެއްގެ ސިފަ ނުޖައްސާ ވާހަކައަކީ ހަމަ އެކެ މި އެހެން ރައީސެއްގެ ސިފަ ގެނެ އެ އިމޭޖު އެއްކޮށް ބަދަލުކޮށް، އެ ކައުންސިލު އެއީ ރައްޔިތުންގެ ވާހަކައަކީ ފޯރަމެއްގެ ގޮތުގަ އެކުލަވާލާ އެ ނިޒާމަށް އެ ފަރުމާޔަށް މި ބިންވެސް މި ދެން ކައުންސިލުގެ ތަނެއް ހެދިޔަސް އެ އިމާރާތުގެ ވާހަކަ ވިޔަސް އިދާރީ ގޮތުން ފިޒިކަލީ އަސްލު ޕްލޭނަކަށް ވުރެ މުހިންމީ މިކަހަލަ ޕްރެކްޓިކަލް ކަންތައްތައް ހަގީގަތުގަ. އެ ވާހަކަ ބުނެލަން ވެގެން އަސްލު. އާދެ، މި އިޝާން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެއްވި ހިޔާލުފުޅަށް. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިއަށް ދާއިރުގަ ހަމަ ތިބޭފުޅުން ހިޔާލު ހޯދައިގެން ކުރިއަށް އޮތް ބައްދަލުވުންތައް ބަދަލުތައް ގެންނާނަން. ދެން މިހާރުވެސް ކޮންމެ ކައުންސިލަކަށް އޮފީހެއް އިންނާނެ އަޅުގަނޑުމެން ހަދާފަ. އިމާރާތެއްގަ ހުންނާނެ. އެހެންވީމަ ތިބޭފުޅުން އެބޭފުޅުންނަށް ކޯޑިނޭޓް ކޮށްގެން އެ އޮފީހަށް ވަޑައިގެން ހަމަ އެކަން ކުރިއަށް ގެންދެވޭނެ. ކޮންމެ ބޭފުޅަކު އޮފީހެއް އިންނާނެ އިނގޭތޯ. މި އަޅުގަނޑުމެން ކުރިއަށް މި އަހަރު ތެރޭގަ އެއްތަނަކަށް ބަދަލުވެވޭނެ. 11 އަހަރުން 15 އަހަރު ވެގެން ދިޔައިރުގަ މިތަނުގެ ފައިސާ މުދަލާ ކަންތައްތަކުގަ އެބަހުރި މައްސަލަތައް ޖެހިފަ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ބަލަނީ މިތަނުގެ ފައިސާ މުދަލާ އެންމެ ރަނގަޅަށް ބޭނުންކުރެވޭ ގޮތަށް ހަދަން. އެހެން އެގޮތުގެ މަތިން މިހާރު އިދާރީ ތަންތަން އެއްތަނަކަށް ބަދަލުވެފަ ބައެއް ކަންތައްތައް އެބަހުރި އަދި އެއްތަނަކަށް ބަދަލު ކުރަން ޖެހޭ. އެ މިތާ ބިއްދޮށުގަ ހެދެމުންދާ އިމާރާތަކީ އަޅުގަނޑުމެން ހުރިހާ އެއްތަނަކަށް އާދެވި، އެތަނުން އެންމެންނާ ބައްދަލުވެ ކަންތައް ވާނެ ފެންވަރަށް ހެދޭ ތަނެއް. އެހެންވީމަ މި އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ ރޭވުންތެރިކަމާއެކު ތިބޭފުޅުންގެ ފައިސާ މުދާ އެންމެ ރަނގަޅަށް އެކަން ބޭނުންކުރެވޭ ގޮތަށް ބައްޓަން ކުރަން. އެވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑު ހަމަ އިޝާންއަށް ކޯޑިނޭޓް ކޮށްލާނަން މި ހިޔާލު ހޯދާލަން ވެސް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިޝާން. ދެން އަނެއް ސުވާލަކީ، މި ޗައިނާ ސަރުކާރުން މި 112 އެނދުގެ ހޮސްޕިޓަލެއް އެކްސްޓެންޝަނެއް ވިލިނގިލީގަ އެޅުމަކީ ވަރަށް ކޮންސާން ވާން ޖެހޭ ކަމެއް. އެ އޮތީ 8 މިނެޓުން އެބަހުރި އަނެއް ޓާޝަރީ ހޮސްޕިޓަލް، ދަރުމަވަންތަ ހޮސްޕިޓަލް، އައިޖީއެމްއެޗް އޮތީ. މިހާރުވެސް ބައެއް މިކަމާ ބެހޭ އިލްމުވެރިން ވާހަކަ ދައްކާއިރު ބުނާ އެއްޗަކީ ގާންގާން އަރާ ބަލި އިތުރުވާނެ މީހުން ގިނަވީމަ. މިކަހަލަ އެތައް ކަންތައްތަކެއް އޮއްވާ މި ސަރުކާރުން ވެސް ކުރާއިރު ސިޓީ ކައުންސިލް ކޮން ކަމެއް ހެއްޔޭ އެކަމާ މެދު އިދިކޮޅަށް ކުރަނީ މިސާލު؟ މި އަޅުގަނޑު ހަމަ އެދެން ތިހެން ކަން ނުކުރައްވާ ހަމަ ތިބޭފުޅުން ބޭނުންވާ އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑުމެން ފުރުސަތު ދޭނަން. އަހުމަދު ހަމަ މީގަ މިނިވަންކަމާއެކު ވާހަކަ ދައްކަން ފުރުސަތު ހުރިހާ ދޭން ވާނެ އިނގޭތޯ. އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް މި އިށީނދެވަޑައިގަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އިށީނދެވަޑައިގަންނަވަން. އެހެން ނޫނިއްޔާ އަސްލު ވަރަށް މި އެބޭފުޅާ އިޙްތިރާމް ކުރަން ޖެހޭ އިނގޭތޯ. އިށީންނަވާ. ވަރަށް ބޮޑަށް އެދެން އިށީނދެވަޑައިގަންނަވަން އިނގޭތޯ. ތިބޭފުޅާ ފުރުސަތު ދިނީމަ އަޅުގަނޑު މައިކު ގެންގޮސްދޭނަން. އަހުމަދު ހަމަ ކޮންމެ ބޭފުޅެއް ހިޔާލަކީ ހަމަ މާލެ ސިޓީގެ ރަނގަޅަކަށްޓަކާ ދައްކާ ވާހަކަ. އެއީ އަޅުގަނޑު އަދި ހިތްހަމަ ނުޖެހޭ، ތިބޭފުޅުން ހިތްހަމަ ނުޖެހޭ ވާހަކަ ވިޔަސް އެއީ އެންމެންގެ ރަނގަޅަށް އޮންނަ ވާހަކައަކަށް ވެދާނެ. އެ ވާހަކަތަކަށް ފުރުސަތު ދޭން ވާނެ ހުރިހާ ބޭފުޅުންނަށް ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ފަހުން މި ރާއްޖޭގަ ހަދާފައި މި ހެލްތް މާސްޓަރ ޕްލޭން 10 އަހަރުގެ ޕްލޭނަށް ބަލާއިރު އެބަ އެނގޭ ތޮއްޖެހުމަކީ ވަރަށް ބޮޑެތި މައްސަލަތައް އެނގިހުރި ކަންކަމަކަށް. މިސާލަކަށް ގާންގާން އަރާ ބަލި އިތުރުވާ ކަންކަން. މި 112 އެނދުގެ ހޮސްޕިޓަލެއް ވިލިނގިލީގަ އެޅީމަ އެތަނަށް ކެމިކަލް އަންނަ ވަރު. ދެން އެތަނަށް ސަރވިސް ދޭން މީހުން އަންނަ ވަރު. މިހާރުވެސް އެހެރީ ދަރުމަވަންތަ ހޮސްޕިޓަލް އަޅާފަ. އެކަމަ އެތަނުން ސަރވިސް ދެވޭއިރު އެބަ އަރާ ބައެއް ފަހަރު 2 މަސް 3 މަސް އެބަވޭ ބައެއް މީހުންނަށް ސަރވިސް ލިބޭއިރު. އެހެންވެ އަހަރުމެން އަދި ޗައިނާގަވެސް މި ހިންގާ ޕޮލިސީއަކީ އަސްލުގަ އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކުރުމަށް ވުރެ ހިއުމަން ޑިވެލޮޕް މި ކުރަނީ. އެކަމަ އެކަން ކިހިނެއް ކުރާނެ، އެކަން ކުރާނެ ގޮތެއްވެސް ނޭނގެ. ދެން ހަމަ ކުރިން ބުނިހެން މާސްޓަރ ޕްލޭންތަކެއް ބައިވަރު ބަޔަކު ލައްވާ ނުވެސް ދަންނަ، މި ރާއްޖޭގަ ނުވެސް އިނގޭ މި ކަންކަން ވާ ބަޔަކު ލައްވާ ހައްދާފަ އޭތި މި ޖެހެނީ މާލެ ސިޓީ ކައުންސިލުން ނޫނީ ސަރުކާރުން ނޫނީ އެހެން އަނެއް ރަށެއްގެ ސިޓީ ކައުންސިލުން އިމްޕްލިމެންޓް ކުރަން. އެކަމަ މިއީ މި ބޮޑެތި މައްސަލަތަކުގެ ވާހަކަ މި ހުންނަނީ. މި ވާހަކަ ދެއްކޭ ގޮތެއް ވެސް ނުވޭ. ދައްކާއިރު މިހިރީ މި ވާ ކަންކަން. މި އަސްލު އަހަރުމެން އެންމެންގެ ރަނގަޅަކަށްޓަކާ މި ދައްކަނީ މި ވާހަކަތައް. އެކަމަކު މީތި ވެސް އެކަ ބޭނުމެއް ނުވޭ. ޕޮލިޓިކަލީ މީއްޗިތައް މި އަންނަނީ. ދެން އެހެންވީމަކާ ކިހިނެއް ކުރިޔަށް ގެންދާނެ އަހަރުމެން؟ މިސާލަކަށް މިތާގެ ކޮންޖެޝަން އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ މުޅި ރާއްޖެ މީހުން މާލެއަށް މި އަންނަން ޖެހެނީ ހެލްތް ކަންތަކަށް. ރަނގަޅު ހޮސްޕިޓަލެއް ހުރީކީއެއް ނޫން، ރަނގަޅު މެޑިސިންއެއް ލިބެނީކީއެއް ނޫން. ދެން އެތާގަ މި މެޑިކަލް ކެއާ ވާކް، ހެލްތް ކެއާ ވާކް މީހުން ތިބެކީއެއް ނޫން. އެއަށް މީހުން ޓްރެއިން ކޮށްފަ ހުރީކީއެއް ނޫން. ދެން އެ ވާހަކަތައް ދެއްކީމަ އަސްލު މީ އަހަރެން ވެސް މި މީހުންނަސް ދައްކާދޭ ވާހަކައެއް މީ. އެކަމަ އަޑުއެހިއްޔާތާ އެ ވާހަކަ ދެއްކޭނެ. މި އަޅުގަނޑު ނިންމާ އަޅުގަނޑު ހެންނެ މިތާގެ މި އެބައިން ހެންނެ އަނެއް އެންވަޔަރަމަންޓް ވާހަކަ ދެއްކޭނެ. ކުރިއަށް ގެންދަވާ އިނގޭތޯ. ނިމުނީތޯ؟ އާދެ، ޝުކުރިއްޔާ އަޙްމަދު. އެހެން ބޭފުޅެއް އެބައިންތޯ؟ އާދެ. މޭޔަރ އަޅުގަނޑުގެ އަޑު އިވޭތޯ؟ އާދެ، އާދެ، އިވޭ އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުގެ ޚިޔާލު މި ހުށަހެޅުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް މިތަނުގަ މި އަޅުގަނޑުމެން މި އަންނަނީ ހަމަ ސިޓީ ކައުންސިލާ ބައްދަލު ކުރަން. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ މިރޭ އިންތިޒާމް ތަންކޮޅެއް ދަށޭ. ދެން އަނެއް އާއްމުންނަށް ހަމަ ސުވާލު ކުރެވޭނެ ތަންކޮޅެއް ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަކީ ހަމަ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް ކުރިއަށް އޮތް ބައްދަލުވުންތަކުގަ. ދެން އަނެއް ކަމަކީ މިހާރު ތިބޭނެ ވިލިމާލެއާ ހުޅުމާލޭގަސް ތިބޭ ބޭފުޅުން، ފޭސް 2ގަސް ތިއްބަވާ ބޭފުޅުން. ހަމަ ޔަގީނުންވެސް އެ ބޭފުޅުންނަށް ހަމަ ތިބޭނެ ކަންނޭ ހަމަ ވަރަށް ދަތިވާ ބޭފުޅުން ވެސް ހަމަ ސީދާ މާލެއަށް މިތަނަށް އައިސް ހަމަ ބައްދަލު ކުރަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެން އެ ބޭފުޅުންނަށް ވެސް ފަސޭހަވާނެ ގޮތަށް މި ސިޓީ ކައުންސިލުން ބައްދަލުވުންތައް ކުރިއަށް އޮތް ތަނުގަ ބޭއްވުން. ދެން އަޅުގަނޑުގެ އެބައިން ހަމަ މި ވަރަށް ބޮޑު ކަންބޮޑުވުން އޮތް ކަމެއް އިނގޭތޯ. މިހާރު އެއްކަމަކަށް މި ހަނި ގޯޅިތަކުގަ މިހާރު ތިބޭނެ ހަމަ ވަރަށް ބަލި ބޭފުޅުން ދެއްތޯ. ހަމަ ބަލިވެގެން ހަމަ އެމްބިއުލާންސްގަ ހަމަ ގެންދަން ޖެހޭ ބޭފުޅުން ތިބޭ. އެކަމަކު ވެސް ހަމަ މި މާލޭގެ މި މަގުތައް މި އޮންނަ ގޮތުން މި ހަނި ގޯޅިތަކުން ވެސް ހަމަ ސްޓްރެޗަރެއް ލާފަ ހަމަ މި ގެންދަން މި ޖެހެނީ. ހަމަ ވަރަށް ހާލުގަ ހަމަ ގެންދަން ޖެހޭ ހަމަ. އެގޮތަށް ގޮއްސަ ހަމަ މި ހަމަ އެމްބިއުލާންސަށް އަރުވާއިރުވެސް ހަމަ ވަރަށް ވަގުތު ނަގާ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ ހަމަ އަޅުގަނޑު ދެން އެކަމަށް މި ފަސޭހަކޮށް ވެސް ރަނގަޅު ގޮތެއް ހޯދާދޭން. ދެން އަނެއްކަމަކީ މިހާރު ހަނިގޯޅިތަކުގަ މި ދުއްވާފަ ދާއިރު ހަމަ ތިބޭ ހަމަ މި ހަމަ ވެހިކަލްތައް ކަނަކަށް ޕާކްކޮށްފަ ޖަހާފަ. އެހެން ހެދީމަ އަސްލު ވާގޮތަކީ މި ދުއްވާފަ ދާއިރުގަ ހަމަ ދުއްވާ ފަރާތްތަކަށް ވެސް ހަމަ އުނދަގޫވޭ. އެހެންވީމަ އެކަންކަމަށް ވެސް ހަމަ ހައްލެއް ބޭނުން. ދެން އަޅުގަނޑު ހަމަ މީގެ ކުރިން ރައީސްގެ ބައްދަލުވުމުގަ ހަމަ އެދިފަ ކަމެއް އޮންނާނެ މި މާލޭގެ ބައެއް މަގުތަކުގަ މި ގާއަތުރާފަ އޮންނަ ގޮތުން މި ދުއްވާފަ ދާ މީހުންނަށް އަސްލު ހަގީގަތުގަ ހަމަ ވަރަށް އުނދަގޫވޭ. އެހެންވީމަ ހަމަ ލެވަލްކޮށްފަ ހަމަ ރީތިކޮށް އެކަން ވެސް ހަމަ ހައްލުކޮށްދިނުމަކީ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން ހަމަ އަޅުގަނޑު ހަމަ ސުވާލުކޮށްލަން ބޭނުންވޭ މި މާފަންނު މައިޒާން ހުޅުވުން އަސްލު މި ލަސްވަނީ ކީއްވެގެންތޯ؟ ދެން ހަމަ މި މާލެ ސިޓީ ކައުންސިލްގެ ރިޕޯޓުގަ ހަމަ ފާހަގަކޮށްފަ އެބަހުރި ހަމަ މި ގަސްތައް މި އިންދާ ވާހަކަ ވެސް. އެކަމަކު ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ދޭތެރެއިން ހަމަ ގަސްތައް ކަނޑާފަ ވެސް އެބަހުރި. ހަމަ ގަސްތައް ނުކަނޑާ މި ކަންކަން ރަނގަޅު ކުރެވޭނެ ގޮތެއް ހަމަ އެއްވެސް ވަރަކަށް ނެތީތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ކަންކަމަށް ރަނގަޅު ޖަވާބެއް ލިބިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ އިޔާދު. މި މާލެ ސިޓީގެ ދެން އަޅުގަނޑުމެން އެންމެންނަށް ހަމަ ވެހިކަލްތައް ގިނަވެގެން، ވެހިކަލްތައް ގިނަވީކީ، ވެހިކަލްތައް އައިސް ގެންނަ، ވެހިކަލްތައް ގިނަވީ މާލެ ސިޓީގަ އެއްވެސް ޕްލޭނެއް ނެތި މާލެ ސިޓީ ހަދަމުން ހަދަމުން ދާތީ. މިހާރު މާލެ ސިޓީގެ ފުރަތަމަ ވަރަށް ކުރިން އޮތީ މިހާރަކަށް ހަ ބުރިއަށް ހަނދާންވަނީ ހެދޭ ގޮތަށް އޮއްވާ ކުއްލިއަކަށް 10 ބުރިއަށް ބަދަލުކުރީ، ފަހުން ބަދަލުކުރީ 20 ބުރިއަށް. އެއްވެސް ބައެއްގެ މި 50 ބުރިއަށް ބަދަލުކޮށްފި. އެހެންވީމަ ރައްޔިތުންގެ އެއްވެސް ކަހަލަ ހިޔާލެއް ނެތި މި ކަންތައްތައް މި އަންނަ ބޭބޭފުޅުން ކުއްލި ކުއްލި ކުރާތީ މި މައްސަލަތައް މި ނުކުންނަނީ. އެހެންވީމަ ކުރިއަށް ތަނުގަ އަޅުގަނޑުމެން މި ދިގުރާސްތާ ޕްލޭނެއް ހަދާއިރުގަ ހުރިހާ އެންމެންވެސް އެއްބާރުލުން ބޭނުންވާނެ. ހުރިހާ މުއައްސަސާތަކުގެ އެއްބާރުލުން ބޭނުންވާނެ. އަދި ރައްޔިތުންގެ އެއްބާރުލުން ބޭނުންވާނެ. އެހެން މާލެ މަދުކުރަން ބޭނުން، މާލޭގެ މި ހަދާ އިމާރާތްތައް ތިރިކުރަން ވެސް އެބަޖެހޭ. ހަމަ އެއާއެކު މާލޭގަ، މާލެ ޑިކޮންޖެސްޓް ކުރުމަށްޓަކާ އުފެދިފައިވާ ބިންތަކަކީ މާލެ ސިޓީގެ ތެރެއިން އެއަށް ހައްލުތައް ލިބޭނެ ގޮތަށް ޕްލޭން ކުރެވޭ ގޮތަށް ހެދެންޖެހޭ ތަންތަން ވެސް ވާންޖެހޭ. އެ ހުޅުމާލެ ވިޔަސް، ގުޅީފަޅު ވިޔަސް، ގިރާފަޅު ވިޔަސް، އުތުރު ފަޅު ވިޔަސް، އަދި ތިލަފުށި ވިޔަސް. އެހެންވީމަ މި ހުރިހާ ތަނެއް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ރައްޔިތުން އިހުލާސްތެރިކަމާއެކު މި ސިންސިއަރކޮށް މިކަން ކުރަން ބޭނުންކަމަށް ވަންޏާމު އަދި ހައްލު ނުކުރެވޭ ހިސާބަކަށް މާލެ ސިޓީ ކަންތައްތަކެއް ނުވެއްދޭ. އެހެނަސް ކޮންމެ މީހަކު ވެސް އެމީހަކު އަމިއްލަ އަމިއްލަ ކަންތައްތައް ކުރަން އުޅެފިއްޔާ މި ކަންތައްތައް އަދިވެސް ހައްލު ވާނެ ތަނެއް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މަސައްކަތް މި ކުރަނީ ހުރިހާ އެންމެންނާ ގުޅިގެން އަޅުގަނޑުމެން މި އެކުލަވާލާ ޕްލޭނުގަ ސަރުކާރުވެސް ބައިވެރިވާންވީ، އެންޖީއޯތަކުންވެސް ބައިވެރިވާންވީ، ހުރިހާ ބައިވެރިވެގެން އެބޭފުޅުން ހިޔާލުތަކާ އެއްގޮތަށް އެބޭފުޅުން ބުނި ކަމެއް ވެސް އޮތިއްޔާ އޭގެ ތެރޭ އެބޭފުޅުން ބުނި ކަމެއްގެ ނޯޓުކޮށްގެން ޖަހައިގެން ވެސް އަޅުގަނޑު މައްސަލަ ދެކެން ކުރާކަށް. އެބޭފުޅުން ދިން ހިޔާލެއް މީ. އެހެން މި ހިޔާލެއް ސަރުކާރުން ދިން ހިޔާލެކޭ މީ. އެހެން އެ ހިޔާލު އޭގެ ޖަހާފަ ބާއްވާނަ މި ސަރުކާރުން ދިން ހިޔާލެކޭ. އަޅުގަނޑުމެން ކޮންމެ އެއްވެސް ކްރެޑިޓެއް ބޭނުމެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން މިތަނުގަ ނެތިގެން ދާ ދުވަހަކުން ވެސް ކުދިންނާ އެއްޗެއް މިތަނުގަ ދިރިއުޅޭނެ. އެހެންވެއްޖާ މި ހާލުގަ އުޅޭ ތަނެއް ދެކޭކަށް ބޭނުމެއް ނޫން. އެހެންވެގެން މި ހިތްވަރުލާފަ ރިތިންކް މާލެ ޕްރޮޖެކްޓް ހިންގަންވެގެން އެންމެން ހިޔާލު ހޯދަން މަސައްކަތް މި ކުރަނީ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުން ހުރިހާ އެންމެން އެއްބައިވެގެން މިކަން ކުރަން ފަށައިފިއްޔާ، ސަރުކާރާ އަޅުގަނޑުމެންނާ އެންޖީއޯސްތަކާ ގުޅިގެން ކުރަން ފަށައިފިއްޔާ، ހަމަ އަސްލު މާލެ ރަނގަޅު ކުރެވޭނެ. އެއީ އަޅުގަނޑު ވާހަކަ. ދެން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭން ބޭނުން ޔަގީން ކަމަކީ، މާލޭގަ އެއްވެސް ގަހެއް ދެން ކުރިއަށްތާ ނުކަނޑާނެ، އަޅުގަނޑުމެންގެ ކައުންސިލުން ފާސް ނުކުރޭ. އެއްވެސް ގަހެއް ކެނޑިޔަކަށް އަޅުގަނޑު ނުދޭނަން. އަޅުގަނޑުގެ މީގެ އެންވަޔަރަންމަންޓް ކޮމިޓީން ބަލާ ފާސްކޮށް އަދި ގުޅުންހުރި ފަރާތްތަކާ ވާހަކަ ދައްކާފަ ނޫނީ މާލެ ސިޓީ ގަހެއް ކެނޑިޔަކަށް އަޅުގަނޑުމެންގެ ބާރުގަ ކެނޑިޔަކަށް ދެން ނުދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވެސް ދެތިން ސުވާލެއް ކޮށްލަން ބޭނުން އިނގޭތޯ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ މި ދަތުރުވެރިން މާރުކޭޓު އިނގޭތޯ. މި ދަތުރުވެރިންގެ މާރުކޭޓު ކުރީ މި އޮންނަނީ އަނެއް ކުއްޔަށް ނުދެވޭ ގޮތަށް ކޮށްފަ އޮންނަނީ. އެކަމު މިހާރު 10 ގޮޅީގަ ނޫނިއްޔާ ހުސް ބިދޭސީން އިނގޭތޯ. ތިބޭފުޅުން ކުރީގަ އަނެއް އެގްރިމެންޓުގަ އޮންނާނެ ކުއްޔަށް ދީފިއްޔާ ޖޫރިމަނާ ކުރާ ގޮތަށް 15,000 ރުފިޔާ. އެކަމަކު ފަހުން އިންނަނީ އެގްރިމެންޓުން އެބައި އުނިކޮށްފަ. އެއީ ކައުންސިލުގެ ވަރަށް ގިނަ ބޭފުޅުންގެ މަސްލަހަތު ވާތީވެ އެހެން އެގޮތަށް އެކަން ކޮށްފަ އޮންނަނީ. ދެން މިހާރު މި މުއްދަތް ހަމަވެގެން ދިޔައީ އަދިވެސް ވަރަށް ގިނަ ބިދޭސީން އެތާ އެބަ ތިބި. އެތާ ގާތްގަނޑަކަށް ހަމަ 85% އެތާ މަސައްކަތް ކުރަނީ ބިދޭސީން. ތިބޭފުޅުންނަށް ހަމަ އެކަމަކަށް އަނެކައްޗެއް ނުވޭ. ދެން މިދޭތެރެއިން ކޯޓާ ދިނީ ގޮޅިތަކުގަ މަސައްކަތް ކުރަން ބިދޭސީންނަށް. އަސްލު މި ބިދޭސީންގެ މައްސަލައަކީ ވަރަށް ބޮޑު މައްސަލައެއް މިހާރު. ކޯޓާ ދިނީ އަޅުގަނޑުމެންނާ ހަމަ ދިމާ އިދިކޮޅަށް. މިހާރު އޮންނަނީ ކޯޓާ ދީފަ ގޮޅިތަކަށް. އެކަމު ގޮޅިތަކަކީ ކުއްޔަށް ހިފާ ހުންނަ ގޮޅިތައް. އަނެއްދުވަހު މީހާ ގޮޅި ނެގިޔަސް އެ ކޯޓާ ކެންސަލްވީ. ދެން މިހާރު އެތާގަ ވަށާގެން ހަމަ ބިދޭސީން ވިޔަފާރިވެސް ކުރާނެ. އެކަން ބެލޭނެ ގޮތެއްވެސް ނެތް މިހާރަކު. ދެން ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަނީ ހަވީރީ ހިނގުމުގަ އިންނަ ފަންދޫ ފިހާރަ. އެތާ ފިހާރާގަ އިހަށްދޫ މަރާމާތުކޮށް ނިމުނީ. އެތާގަ ދިޔަދޯނި ފެން ފައިބާތާ މީ ހަތަރުވަނަ އަހަރު މީ. ހިނގާ މީހުން ގަޔަށް ހަމަ ފެން އެޅޭނީ. އެތާ އޮންނާނެ ވެހިކަލެއް ޕާކްކޮށްފަ. އަޅުގަނޑު ތިން ހަތަރު ފަހަރު ގުޅާ ބުނިން މީ އަނެއް ކޮށްދޭރޭ ކައުންސިލުގަ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަނެއް މާރކެޓް ގޮޅިތައް މިހާރު އަޅުގަނޑުމެން އެހެން ތާކަށް ބަދަލުކުރުމަށް މަސައްކަތް އެބަ ކުރަން. ދެން އަޅުގަނޑުމެންނަށް އައިރުގަ މި އިންހެރިޓް ހުރި ކަންތައްތަކާ ތި ވިދާޅުވި. އެހެން ކަންތައް ހައްލުކުރުމަށް އަޅުގަނޑު މަސައްކަތްތަކެއް ކޮށްދޭނަން. ދެން މި ބިދޭސީން ހަމަ ރާއްޖޭގެ ހުރިހާ ވިޔަފާރިތަކެއް އެބައުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ މަސައްކަތްކޮށްގެން ހުރިހާ މި މަސައްކަތަށް ނުކުމެ ވަޑައިގެންފިއްޔާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަދުކުރެވޭނެ އެމީހުން އުޅޭ އުޅުން. ރަށްރަށުގެ ހުރިހާ ދަނޑުބިންތައް އެމީހުން، ރަށްރަށު އެ ގަންނަނީ އެމީހުން. އަނެއްކާ އެ ގަނެގެން ދޯންޏަށް ލައިގެން ގެންނަނީ އެމީހުން، މާލޭގަ ގަންނަނީ އެމީހުން. އަޅުގަނޑުމެންނަށް މިހުރިހާ ކަމެއް އެނގޭ. އެހެންވީމަ މިކަން ހައްލުކުރުމަށް އަޅުގަނޑުމެން މުޅި ރާއްޖޭގަ އަސްލުގަ މަސައްކަތް ކުރަންޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތްތެރިންތަކެއް އުފައްދަންޖެހޭ، މަސައްކަތެއް ނެތް ވަޒީފާ ދިނުން ހުއްޓާލަންޖެހޭ މި ގައުމުގަ. މަސައްކަތެއް ނެތް އެތައް ވަޒީފާއެއް ދީފަ އޮތީ މި މީހުން ގޭގޭ ބައިތިއްބާފަ. އެކަމާ ވިދިގެން މަހަށް ދާނެ މީހެއް ދަނޑަށް ދާނެ މީހަކު ނެތް. މި ހުރިހާ ކަމެއް އެބަ ދިމާ އެއީ ސަރުކާރުތަކުގެ ސިޔާސަތުތަކުގެ ސަބަބުން މިހެން މި ދިމާވަނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮންމެ ރައްޔިތަކީ ވެސް މަސައްކަތެއް އޮންނަ ޓެލެންޓެއް ހުރި ސްކިލްއެއް ދަސްކޮށްދީފަ ނަމަވެސް އެއަށް ވަޒީފާ ނެރެދޭން ޖެހޭ. އެހެންވީމަ މި ގައުމީ މައްސަލައެއް، ހަމައެކަނި މާލޭގެ މައްސަލައެއް ނޫން. އެހެންވީމަ މި އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރުމަކީ މުހިންމު ކަމަކަށް އަޅުގަނޑު ދެކެނީ. ދެން މާލޭގެ މި އެތަން މިތަނަށް ބޮލަށް ފެންޖަހާ މައްސަލާގަ މިދިޔަ ދައުރުގަ އަޅުގަނޑުގެ ފުރަތަމަ ދައުރުގައި އެތައް ތަނެއް ޗެކް ކުރެވި، އެތައް ތަނެއް ރަނގަޅު ކުރެވިއްޖެ. މި ގަބޫލު ކުރަންޖެހޭ އޮޕަރޭޝަނަލް އައިލެންޑެއް މި. އަޅުގަނޑުމެން އޮޕަރޭޝަނަލް ކަންތައްތަކެއް ބަލަހައްޓަނީ. އެހެންވީމަ ކޮންމެ ދުވަސް އާ ތަންތަން އަންނާނެ. އަންނަ ވަރަކަށް އަޅުގަނޑުމެން އެކަންތައް ރަނގަޅު ކުރުމަށްޓަކާ އެމީހުން އަންގަމަސް އަންނަ. އަޅުގަނޑު ދެން ލައިވް ޓީވީގެ މެދު ހުރުމާއެކު އަޅުގަނޑު އެދެން ބޮލަށް ފެންފައިބާ ވަގުތު ހުރި ހުރިހާ ތަނެއް ހުރިހާ ރައްޔިތުން ރަނގަޅު ކޮށްދެއްވާށޭ. ހަމަ އަޅުގަނޑުމެން އެންމެންނަށް އޭގެން ރަނގަޅުވާން ރީތިވާނީވެސް. އެ މި އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދުމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ނަމަކީ ހުމޭދާ އަބްދުލް ޣަފޫރު. އަޅުގަނޑަކީ މާލޭގެ ރައްޔިތަކީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މާލޭ ސަރަހައްދުގެ ރައްޔިތުންނަށް މި މާލޭގަ ވާ ކަންކަމާ، ވިލިމާލޭގަ ވާ ކަންކަމާ، އަދި ހުޅުމާލޭގަ ވާ ކަންކަމަށް ވެސް ބަސް ކިޔޭނެ. އަޅުގަނޑުމެން އުޅެނީ މިތާނގަ. ވިލިމާލެއަކީ މާލޭގެ އަވަށެއް. ހަމަ އެހެން އަވަށްތަކެކޭ އެއްފަދައިން. އަޅުގަނޑުމެން މި ވަކާލާތު ކުރަނީ ވިލިމާލޭގެ ފުނަވަލުގެ ޒަމާންވީ ގަސްތައް މި ގަސްތަކަށް ގެއްލުންވާ ގޮތަށް އެތާގަ އިމާރާތްތަކެއް ކުރާ ކުރުމާ ދެކޮޅަށް. އެކަން ކުރާ ސަބަބުތައް ވަރަށް ގިނަ. ގަހަކީ އަސްލު އަޅުގަނޑުމެންނަށް މިހާރު އެއީ އަޅުގަނޑުމެންނަށް އެއާ ނުލާ ނޫޅެވޭނެ އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް އޮޅިފަ އޮތް އެއްޗަކަށް ވެފަ އޮތީ. މި މާލޭގެ ބިޔަ ބޮޑެތި ގަސްތައް އޮތީ މިހާރު ގޮސް ހުސްވެފަ. އަޅުގަނޑުމެންގެ ގާނޫނުގަ އޮވޭ އިނގޭތޯ، 50 އަހަރުން މަތީގެ ގަހަކީ، ދިވެހިރާއްޖޭގަ ހުރި 50 އަހަރުން މަތީގެ ކޮންމެ ގަހަކީ ހިމާޔަތް ކުރެވިފަ ހުރި، ގާނޫނީ ގޮތުން ހިމާޔަތް ލިބިފަ ހުރި ގަހެކޭ. އެހެންނަމަވެސް، ކަންކުރުމުގަ އަޅުގަނޑުމެން އެ ގަސްތަކަށް ހިމާޔަތެއް ނުދޭ. ގަހަކީ އަޅުގަނޑުމެންގެ ރަށްތަކަށް ވަރަށް މުހިއްމު އެއްޗެއް. ގަހަކީ އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ފަސްގަނޑު ހިފަހައްޓާ ވަސީލަތް. ގަހަކީ އަޅުގަނޑުމެންގެ ވައި ސާފުކުރާ ވަސީލަތް. ގަހަކީ އަޅުގަނޑުމެންގެ ހޫނުން އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދޭ ވަސީލަތް. ގަހަކީ އޭގެ އިތުރުން އެތައް ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އޭގެން މަންފާ ލިބޭ ވަސީލަތެއް. އަޅުގަނޑުމެންގެ ޖިސްމާނީ ނަފްސާނީ ދުޅަހެޔޮކަމާ ގަހާ އޮންނަނީ ލާމެހިފަ. އެހެންވީމަ، އެކަންކަން ނޭނގޭ ފަރާތްތަކަށް ވަރަށް ފަސޭހަވާނެ ގަސްތައް ނައްތާލުމަށް ވަކާލާތު ކުރަން. ނަމަވެސް، އެއީ އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ ފެއިލްވެފަ އޮތް މި މިންވަރު ރަމްޒުކޮށްދޭ ހެއްކެއް. ދެން އަޅުގަނޑުމެންގެ ގާނޫނުގަ އޮތް ގޮތަށް ސިޓީ ކައުންސިލުން ވެސް، އަދި ހައުސިން މިނިސްޓްރީން ވެސް، އަދި ބީއެމްއެލުން ނަމަވިޔަސް، އާރްސީސީން ނަމަވިޔަސް ކަންކުރަން ޖެހޭނީ. ވިލިމާލޭގެ ފުނަވަލުގަ ހުރި އެތައް ބައިވަރު ގަސްތަކަކީ ގާނޫނުން ހިމާޔަތް ލިބިފަ ހުރި ގަސްތަކެއް. އެހެންވީމަ، އެ ގަސްތައް ހަލާކު ކުރަން، އެ ގަސްތަކަށް ގެއްލުންވާ ގޮތަށް ކަންކުރުން އެއީ ގާނޫނާ ހިލާފު ކަމަކަށް ވާނެ. އެހެންވީމަ، އެކަން އަސްލު ވާ ގޮތަށް މާލެ ސިޓީ ކައުންސިލުން ފަހިކޮށްފަ އޮތީ. އެ ބިން އެ ދިން ބަޔަކަށް ދިން އިރު، އެކަން އެގޮތަށް ކޮށްފަ އޮތީ ގާނޫނާ ހިލާފަށް. އެހެންވީމަ، އެއީ މާލެ ސިޓީ ކައުންސިލުން ވެސް އަދި އެތަން ހަލާކު ކުރުމުގަ އަމަލީ ގޮތުން އުޅޭ ހުރިހާ ފަރާތްތަކުން ވެސް އޭގެ ޒިންމާ ނަގަންޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. މިހާރު ރާއްޖޭގެ ރަށްތަކުގަ ގަސްގަހާގެއްސަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކާ އަނިޔާތައް ދެމުން ދަނީ. އެއީ އޭގެ މަންފާ އިންސާނުންނަށް އޮތް މިންވަރު އަޅުގަނޑުމެން ހަމަ ނޭނގޭތީ. ނޭނގޭތީ. އެއީ އަޅުގަނޑުމެން ލަދުގަންނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަކީ އެ ގަސްގަހާގެހީގެ މި ނަފާއިން، މި އެ މަދަދު ލިބިގެން އަޅުގަނޑުމެން ދިރިއުޅެނީ. މިހާރު މާލޭގެ އަޅުގަނޑުމެންގެ ސަރަހައްދުގެ ވައި ކޮންމެ އިރުވައެއްގަ ތަޣައްޔަރު ވެގެން ގޮސް، އަޅުގަނޑުމެންގެ ގޭތެރޭގަ ތިބޭށޭ ބުނާ ހިސާބުގަ ކޮންމެ އިރުވައެއްގަ އަޅުގަނޑުމެންނަށް މި އަންނަ، މި އިންޑިއާގެ ސަރަހައްދުން އެ އަންނަ، މި ގެނދަބުޅިއެއް ނޫން، އެ ވިހަ ކުނޑި އިނގޭތޯ، އެ ވިހަ ކުނޑި އެއީ އަޅުގަނޑުމެންގެ ސިއްހަތަށް ވަރަށް ނުރައްކާތެރި އެއްޗެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ގަސްތައް ކަނޑަމުން، ކަނޑަމުން، ކަނޑަމުން ގޮސް، އަޅުގަނޑުމެންގެ މި ކޮންކްރީޓް ހޫނު ގެތަކުގަ އަޅުގަނޑުމެން މި ނުނުކުމެ ތިބޭށޭ ބުނާ ހިސާބަށް އަޅުގަނޑުމެންގެ ހާލަތު ދަށަށް ގޮސް އޮތީ. އަޅުގަނޑުމެންގެ އާއްމު ސިއްހަތުގެ ހާލު ދަށަށް ގޮސް އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ، މި ކަނޑާ ކޮންމެ ގަހަކީ މަތަރެސްމާ ގަހެއް، މި 2 ފޫޓުގެ މަތަރެސްމާ ގަހެއް އިންދާގެން އޭގެ މި އޮފްސެޓް ކުރެވޭނެ އެއްޗެއް ނޫން. އެކަން ކައުންސިލަރުން ދަންނަން ވާނެ. ދެން މޭޔަރ އާޒިމް ވިދާޅުވެއްޖެ، މީގެ ފަހުން މި އެއްވެސް ގަހެއް ނުކަނޑާނެޔޭ. އެއީ ވާނެ ކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ގަސް ކަނޑާނެ އިނގޭތޯ؟ އެކަމަކު ގަސް ކެނޑުމުގެ ވައްޓަފާޅިއެއް އޮންނަން ވާނެ. ގަސް ކެނޑުމާ، ގަސް ޓްރިމް ކުރުމާ، ގަސް ކުޑަކުރުމާ، ގަސް މި މީހުންނަށް އޭގެ ސަބަބުން ގެއްލުން ނުވާ ގޮތް ހެދުމާ، މީ އަސްލު ސައެންސެއް އޭގެ ވާ ކަމެއް. އަޅުގަނޑު މީގެ ކުރިން ވެސް މި މޭޔާ ބައްދަލު ކުރަން ވެސް އަޅުގަނޑު އައިން މިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު ކަންބޮޑުވުން އޮތަތީ. އެއީ ގަސް ކެނޑުމުގެ ވައްޓަފާޅި ދަންނަ ބަޔަކު، އޭގެ ތަމްރީން ލިބިފަ ހުރި ބަޔަކު މާލެ ސިޓީ ކައުންސިލްގަ އުޅޭ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑުމެންގެ ގަސްތައް މާލެތެރޭގަ ހެދެނީ މީހަކު އަޅާލާތީކީއެއް ނޫން. އެއީ ގަސްތަކަކީ ވަރަށް ވިލުންތެރި އެއްޗަކަށް ވާތީ. އެކަމަކު، އަޅުގަނޑުމެންގެ މީހުން އައިސް ގޮފިތައް އެގޮތް މިގޮތަށް މި ކަނޑާ، މި އިރާ، މިކަހަލަ ގޮތްގޮތަށް ހަލާކު ކުރީމަ، ދެން އެ ގަސް ވާނީ ބަލި. އެހެންވީމަ، އެގޮތުން ގެއްލޭ ކިތަންމެ ގަހެއްވެސް ހުންނާނެ. ވިލިމާލެ ފުނަވަލުގަ މިހާރު އޮތީ މި އެތާ މި މަސައްކަތްކުރާ ފަރާތުން ކޮންކްރީޓް އަޅާފަ. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ ގަސްތައް މަރުވާނެޔޭ. އެއީ އަތްނުލާ މަރާލުން. އެހެންވީމަ، މީގެ ނަތީޖާ ހަމަ އެކައްޗަކަށް ވާނީ. އެހެންވީމަ، ގާނޫނާ ހިލާފަށް މިކަން މި ކުރަނީ. އަސްލު އެތަނުގަ އެކަން ކުރެވިގެނެއްވެސް ނުވާނެ. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން، އަނެއް މި 17 ބުރީގެ އިމާރާތެއް އެތާގަ އެޅޭނެ ކަމަކަށް، ގަހަކަށް ގެއްލުން ނުވާނެ ގޮތަކަށް. އެއީ ކުރެވޭނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އެއީ އަނގައިން ބުނެވިދާނެ އެހެން. އެކަމަކު އެއީ ތެދު ވާހަކައެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، މި ގަސްގަހާގެހި އަޅުގަނޑުމެންގެ ހިމާޔަތްކުރަން ޖެހޭ ސަބަބުތައް ވަރަށް ގިނައޭ. އަޅުގަނޑުމެންގެ ދުނިޔެއަކީ ހޫނުވަމުންދާ ދުނިޔެއެކޭ. އަޅުގަނޑުމެންގެ ކަނޑުގެ ލޮނުގަނޑު އުފުލެނީ އަޅުގަނޑުމެންގެ ދުނިޔެ ހޫނުވާތީ. ކަނޑުގެ ލޮނުގަނޑު އުފުލުމަކީ ދިވެހިރާއްޖޭގެ ރަށްތަކަށް ނުރައްކަލެއް. އެހެންވީމަ، މިހުރިހާ ކަންކަން ލާމެހިފަ އޮތް ކަން ކައުންސިލަރުންނަށް އެނގިވަޑައިގަންނަވަން ޖެހޭނެ. އެނގިވަޑައި ނުގަންނަވާ ކަމަށް ވަންޏާ އެކަން ދަސްކުރައްވަން ވެސް ޖެހޭނެ. އެއީ، އަޅުގަނޑުމެންގެ ވިލުންތެރިކަން އޮތީ، އަޅުގަނޑުމެންގެ އަތުން ފައިން ކުރެވޭ ކަންތައްތަކާ ގުޅިފަ. އަޅުގަނޑުމެންގެ ގަސްތަކަށް މިގޮތަށް ގެއްލުން ދެމުން ދިޔުމަކީ، އަޅުގަނޑުމެންގެ ގާނޫނު ތަންދޭ ކަމެއް ނޫން. އަދި އަޅުގަނޑުމެންގެ ކުރިމަގު އޭގެ ސަބަބުން މި ފަހިވާނެ ކަމެއް ވެސް ނޫން. އިނގޭތޯ؟ ދެން މި މާލޭގެ މި ކުރިއަށް އޮތް ޕްލޭންގެ ތަސައްވުރުގަ 3300 ފަލްސަފާ ގެންނަވާ ވާހަކަ ވިދާޅުވާ އިރު، ކިހިނެއްތޯ މި މާލޭގަ 3300 ފަލްސަފާ ގެންނާނީ؟ އަޅުގަނޑުމެންނަށް މިއުޅެނީ މި އެއް ބްލޮކުން އަނެއް ބްލޮކަށް ނުހިނގިގެން އިނގޭތޯ؟ މި ގަހެއް ހުންނާނީ ކިހިނެއްތޯ މިތާގަ؟ އަޅުގަނޑުމެން ޑީކޮންޖެސްޓް ކުރާ ވާހަކަ ދެއްކިޔަކަސް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އަސްލު މީ ކިހާވަރެއްގެ ވާހަކައެއްކަން މި ދައްކަނީ. ތި ވިދާޅުވީ އަޅުގަނޑުމެންގެ މި ވެހިކަލް މި ކޮންޖެޝަންގެ މައްސަލަ އޮތީ މި އެތައް ގުނައަކަށް އިތުރުވެފަކަން. އެކަމަކު އެއަކަށް ވެސް ހައްލެއް ގެނެވޭނެ ދުވަހެއް ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަދިވެސް ހަމަ ގެންނަނީ، އަދިވެސް ގެންނަނީ. އަނެއްކާ މާލެ މިހާރުވެސް އެ ފުޅާކުރަމުންދަނީ. އަދި އެބައިން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެއް ކޮންސާން މީ އަޅުގަނޑުގެ މާލެ ސިޓީ ކައުންސިލް އަށް ވެސް މީގެ ކޮންސާން އޮންނަން ޖެހޭނެ. މާލޭގެ މި 2002ގަ އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ މާލޭގެ ނަސަންތުރާ ކައިރީގެ އޮތް ހާބަރުގެ މި ފާރު މި ކަނޑައިގެން ގޮސް ވެއްޓުނީ. ވެއްޓުނީމަ އެތަނުން މި އޭގެ ސްޓަޑީއެއް ހެދިކަމަށް ވަނީ. އެ ސްޓަޑީގަ ބުނާ ގޮތުން ވެއްޖެއްޔާ، އެ ސަރަހައްދުގަ މި އިމާރާތް ކުރުމާ، އެތަނުގަ ޝީޓް ޕައިލް ކުރުމާ، މިކަހަލަ ކަންކަމަކީ ކޮށްގެންވާނެ ކަމެއް ނޫނޭ. އިތުރަށް މާލޭގެ މި އިރު އުތުރު ހިސާބުގަނޑުގަ އެބަ ހުއްޓޭ މި ގެއްލުން ވާނެ ކަހަލަ މި ސްޓްރެސް އަޑީގަ. އިނގޭތޯ؟ އެހެންވީމަ، އަސްލު މީ ވަރަށް ނުރައްކާތެރި ކަމެކޭ، އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއްކަމެއް މި ޕާކިންއަށްޓަކާ އަޅުގަނޑުމެންގެ މި މާލޭގެ އެއް ފަޅި މި ގުރުބާން ކުރަނީތޯއޭ ވެސް އަޅުގަނޑު ހަމަ ހިތަށް އަރާ. އަޅުގަނޑަކަށް ނޭނގެ މާލެ ސިޓީ ކައުންސިލުން މިކަން އެއްވެސް ވަރަކަށް ބައްލަވާ ކަމެއް. އަޅުގަނޑަށް އެނގޭ ކަމަކީ އެމްޓީސީސީ އެބަ ޓްވީޓް ކުރައްވާ ވަރަށް ފޯރީގަ ތިމަންނަމެން މިހާރު މިތަނުގަ ޝީޓް ޕައިލް ކޮށްފީމޭ، މިވެނި ކަމެއް ކޮށްފީމޭ، މިތަން އެކްސްޓެންޑް ކޮށްފީމޭ. އެކަމަކު މީ ހަމަ ސީދާ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖެއްޔާ މި ހާދިސާ ހިނގި ހިސާބު. އެހެންވީމަ، އޭގެ ރައްކާތެރިކަމާ ދޭތެރޭ އޮތީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ވެއްޖާ، އޭގެ 2002ގެ ފަހުން އިތުރު ސަރވޭތައް ހަދަން ވެސް އެބަ ބުނެފަ. އެކަމު އެކަން ވެސް ކޮށްފައެއްނެއް. ނުކުރުމަކީ ނޭނގުން. އެހެންވީމަ، ނޭނގުމެއްގެ ތެރޭގަ އުޅޭ އުޅުން އެއީ އަސްލު ގަސްގަހަށް ވެސް ވެފަ އޮންނަ ގޮތަކީ. އިނގޭތޯ؟ ނުކޮށްދޫކޮށްލީމަ، މިހާރު މާލޭގެ މި 50 އަހަރުވީ ގަސްތައް ދަފްތަރު ކުރުމަކީ ގާނޫނުން ސިޓީ ކައުންސިލަށް ލާޒިމް ކުރާ ކަމެއް. އެކަން ކޮށްފަކައެއް ނެތް. 2023ގަ އިން އީޕީއޭގެ މި ގަސްގަހާ މި ހިމާޔަތްކޮށްފަވާ ގަސްތަކުގެ ދަފްތަރު މާލޭގަ ނެތް އިނގޭތޯ އެއްވެސް ގަހެއް. އެހެންވީމަ، އެ ނުކޮށްދޫކޮށްލާފަ އޮތް ކަމެއްވީމަ. އެހެންވީމަ، އަޅުގަނޑު ހުށަހަޅަނީ އެ ދަފްތަރު ކުރުމުގެ މަސައްކަތް ވީހާ އަވަހަކަށް ކުރުން، އަދި އޭގެ އެކަން ކުރުމުގެ ކުރިން އެއްވެސް ޒަމާންވީ ގަހެއް ކަނޑައިގެން ނުވާނެޔޭ. އެއީ، އެ ދަފްތަރަށް އަރަން ޖެހޭނެ އެ ގަސްތައް. އެއީ، މިހާރު މާލޭގެ ގަސްތައް، ގަސްކަރައެއް ނެތް އަސްލު. އަޅުގަނޑުމެން ހަމަ މި ބަލަން ތިއްބަ މި ގަސްތައް ކަނޑަމުން، ކަނޑަމުން، ކަނޑަމުން އެދަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މާލޭގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން މާލޭގެ ގަސްކަރަ ހިމާޔަތް ކުރުމަށް، ގަސްކަރައެއް ނެތްތަނެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެކަމު މާލޭގެ އެބަހުރި އަދިވެސް ޒަމާންވީ ގަސް. އެހެންވީމަ، އެ ގަސްތައް ހިމާޔަތް ކުރުމަކީ މި ގާނޫނުން ލާޒިމް ކުރާ ކަމެއްކަން އަޅުގަނޑު ހަނދާންކޮށްދެން. އަދި މި ދަފްތަރު ކުރުމުގެ ކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު ބޭނުން ތިބޭފުޅުން ޓައިމްލައިނެއް ވެސް ދެއްވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި އުމޭ. ހަމަ އަޅުގަނޑާ އުމޭއާ ވަރަށް ދިގު ޑިސްކަޝަންއެއް ހަމަ މި ކަމުގަ އެއްދުވަހު ދިޔަ ގާތްގަނޑަކަށް ހަމަ ހަނދާންވަނީ ދެގަޑިއެއްހާއިރު އަޅުގަނޑުމެން ސިޓުކޮށްގެން ވާހަކަ ދެއްކި. ދެން އަޅުގަނޑު ހަމަ ދަފްތަރު އެކުލަވާލުމުގެ މަސައްކަތް މި ކުރިއަށް ދެން އަންނަ ރައްޔިތު ބައްދަލުވުމުގެ ކުރިއަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އެކަން ނިންމާ ވަރަށް އަވަހަށް އަޅުގަނޑު. ދެން އަޅުގަނޑު އެންވަޔަރަންމަންޓް ކޮމިޓީއަށް ދެން އޮންނަ މި އަޅުގަނޑުމެންގެ ކައުންސިލް ބައްދަލުވުމެއްގަ މި މަސައްކަތް ހަވާލު ކުރާނަން. އަޅުގަނޑު ޔަގީން ވަރަށް ހަރަކާތްތެރި ކައުންސިލެއް މިފަހަރު އޮތީ. އެހެންވީމަ އެކަން އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ ނިމިގެން ދާނެ. ދެން އަޅުގަނޑު ނުވެ ބުނަން ގަހެއް ނުކަނޑާ ވާހަކައެއް. އަޅުގަނޑު ބުނީ އެއްވެސް ގަހެއް ކެނޑޭނީ އަޅުގަނޑުމެންގެ އެންވަޔަރަންމަންޓް ކޮމިޓީން ބަލާ، އަދި ކަމާ ގުޅުންހުރި ބޭފުޅުންނާ މަޝްވަރާ ކޮށްފަ ކައުންސިލަށް ގެނެސްގެންނޭ. މިވަރަށް ކޮށްފަ ނޫނީ އަޅުގަނޑުމެން ގަހެއް ކެނޑިޔަކަށް ނުދޭނަމޭ. ދެން އަޅުގަނޑުމެން އޭރުގަސް އަޅުގަނޑާ ހުމައްޔާ ހަމަ މި ދިގުކޮށް ވާހަކަ ދެކެވުނު މާލޭގެ މަގުތައް ހުރި ގަސްތައް، މާލޭގެ ގޮފިއެލޭ ގަސްތައް، މާލޭގެ ގޮފިއެލޭ ގަސްތައް މާލޭގެ އިންދާފަ ވަނީ މާލޭގެ އިމާރާތްތައް ނުހަދާއިރު. އެ ގަސްތައް އިންދާފަ ވަނީ ގާތްގަނޑަކަށް 3 ފޫޓު ކާރީގެ ގެތަކަށް. މިހާރު އެ ގަސްތަކާ ހުރެ އަޅުގަނޑުމެންނަށް އެތައް ޝަކުވާއެއް އެބައާދޭ ރައްޔިތުންގެ. އެ ގަސް އިންނަ ގޭ ރައްޔިތު މީހާ އެވާ އުނދަގޫ އަޅުގަނޑުމެން އިހްސާސް ވާނަމަ އަޅުގަނޑުމެން އެނގޭނެ. އެ މޫތައް ގޭތެރެ ވަދެގެން ފާހާނަތައް ހަލާކުވެގެން، ގޭތެރެ ހުންނަ މި ބިއްލޫރި ދޮރުތައް އެބަ ތަޅާން ގޮސްގެން ވެއްޓޭ. މަޖީދީމަގު އެބަހުރި މިގޮތަށް ހުރި ގަހެއް މިހާރުވެސް ބިއްލޫރިގަނޑު އިނީ މިހާރު މިހެން ބަނޑިލާފަ އިނީ ކޮންމެ ގަޑީގެސް އެ ގަހުގެ އިތުރަށް ބޮޑުވެދާ ތަނާ އެ ބިލްޑިންގް ތަޅާސުން ވެއްޓިދާނެ. އެއްފަހަރު އެހެން ވެއްޖެ، ބަދަލުކުރީމަ އަނެއްކާ ގަސް ބޮޑުވެގެން ގޮސް އެ މައްސަލަ ޖެހިފަ އެބަހުރި. ދެން ހަމަ މި ގެއެއް ހަދާއިރުގަ މި ގާތްގަނޑަކަށް 3 ފޫޓް 4 ފޫޓް ކާރި އިންނައިރުގަ އެ މޫތައް ކަނޑާގެން ނޫން އެ ގަސް ހެދޭކަށް ނާދޭ. މި އޮފީހެއް ގަސްތަކަށް. އެހެމަ ކުރިން މި މާލޭގަ އިންދި ގަސްތައް އިންދާފަ މިހިރީ ގެތައް ނުހަދާއިރު ކަމަށް ވާތީވެ. މިހާރު ގެތައް ހަދަމުންދާތީ އެ ފަޅިން ނުކޮރޭ ކޮންމެ ގޮތަކަށް ގަސްތައް ބެލެހެއްޓޭކަށް ނެތް. އެހެމަ އަޅުގަނޑުމެން އެއްފަޅިން ކޮރާވަރަކަށް އަނެއް ފަޅި ލެނބެމުންދާނެ. އަޅުގަނޑު ހުމޭ ދުވަސް ދެންނެވިން މިހިނޭ މި ވަނީ. ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ގަސް އިންދާ ހަމަ އޮންނަނީ ގާތްގަނޑަކަށް 10 ފޫޓް، 20 ފޫޓް ދުރުގަ. އެހެން އެމީހުންނަށް އެ ގަސްތައް ހިމާޔަތްކުރަން ފަސޭހަވޭ. އެކަމަކު މާލޭގެ މި އުފެދޭ ގަސްތަކަކީ އަސްލުގަ މާލޭގަ މީހުން ދިރިއުޅޭ މަގުތަކެއްގަ އިންދާ ކަހަލަ ގަސްތަކެއް ނޫން އަޅުގަނޑަށް ބޮޑަށް ގަބޫލުކުރެވެނީ. އެހެންވީމަ މިކަމަށް ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުން ތަޖުރިބާ ހުރި ބޭފުޅުންނާ އެއްކޮށް މަޝްވަރާކޮށް އިރާދަކުރެއްވިޔާ ގޮތްތަކެއް ނިންމަންޖެހޭ. ވަރަށް ބައިވަރު ގެތަކުގަ ފާހާނާ ހޮޅިތައް އެބަހުރި ބެދިފަ، ގެތައް ހަލާކުވެ އެބަދޭ، މީހުންގެ އިމާރާތް ހަލާކުވެ އެބަދޭ. މިކަންތައްތަކަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހަމަ ތިބޭފުޅުންގެ ލަފާގެ މަތިން މިކަން ގޮތްތަކެއް ނިންމަންޖެހޭ. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ބައެއް މާލޭގަ ހުރި ގަސްތައް ހަމަ މި އަޅުގަނޑުމެން މި ވިސްނަން އެބަޖެހޭ ކޮންކަހަލަ ގަހެއްތޯ މާލޭގަ ޖަހާނީ ވެސް. އެ ހިޔާދޭ ގަސްތަކެއް ޖަހައިފި ކަމަށް ވަންޏާ މީގަ މި ދިމާވާ މައްސަލައަކީ މީ އެ ބޮޑުވެގެން ގޮސް ގެތައް ހަލާކުވެ، ފާހާނަތައް ހަލާކުވެ، ހުރިހާ ހޮޅިތައް ހަލާކުވެގެން ގޮސް އެތައް އުނދަގޫ އެބަވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެންވަޔަރަންމަންޓް ކުރެއްވިޔާ ބަލާފަ، ބަލާއިރު މި ހުރިހާ ކަމަކަށް މަޝްވަރާކޮށްފަ އަޅުގަނޑުމެން ގޮތްތަކެއް ނިންމަންޖެހޭ މާލޭގެ މިކަމަށް ވެސް. އެ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑުމެން މި ދަފްތަރު ހަމަ ވަރަށް އެކުލަވާލާފަ އަޅުގަނޑުމެން ހާމަކުރާނަން. މާލޭގެ ބިމުގެ ދަފްތަރު އެކުލަވާ ހާމަކުރި ގޮތަށް ހަމަ އިރާދަކުރެއްވިޔާ މާލޭގެ 50 އަހަރުން ގިނަ ހުރި ގަސްތައް ދަފްތަރެއް އެކުލަވާލާފަ ވަރަށް އަވަހަށް އަޅުގަނޑު އިއުލާން ކުރާނަން. ދެން ހަމަ އެއާއެއްކޮށް ތަރިކަ ގޮތުގަ ހުރި މި އިމާރާތްތައް ބަންޑާރަ މިސްކިތް ކަހަލަ ތަންތަން ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިކަންތައް ބަލާފަ މި އަޅުގަނޑު ތަރިކަ ގޮތުގަ ނިންމާފަ އިއުލާން ކުރަމުން ދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުމޭ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ ހައްވާ ޝާމާ އިނގޭތޯ. މީ ވިލިމާލެއަށް އެންޖީއޯތަކުން އަބަދު އަރައިގެން ވިލިމާލޭގަ އުޅޭ މީހުން ބޭނުންވާ އެއްވެސް ގޮތެއް މިހާތަނަކަށް ނެތް ވެފަކައެއް. މި މީހުން ކަމަކީ އެއްބަޔަކު ބިކްނީ ބީޗް ހަދައިން އަނެއްބަޔަކު ވީޑެއް އެއްޗެއް ބޮވޭތޯ ވިލިމާލޭގަ އޮވުން. އެނޫން ކަމެއް މި މީހުން ނުކުރޭ މިތާ ވިލިމާލެއަކުވެ. ހަގީގަތް ވާނީ ހަމަ ހަގީގަތަށް. ވިލިމާލޭގަ އަޅުގަނޑުމެން ދިރިއުޅޭތާ މިވީ ކޮން އަހަރެއް؟ އަޅުގަނޑުމެންނަކަށް ނުލިބޭ ވެސް މިތާ ވަރަށް ގިނަ ވިލިމާލެ ރައްޔިތުން. އަހާބަ އެބޭފުޅުން ކާރީގަ އެތާ ގަސް ކަނޑާފަ އެ މި ފްލެޓު އެޅުންތޯ ރަނގަޅީ ނުވަތަ ގަސްތައް ބެހެއްޓުންތޯ؟ މަށަށް ގެރެންޓީ މިތާގަ ގިނަ ވިލިމާލެ ރައްޔިތުން އެކަމަށް އެއްބަސްވާނީ ފްލެޓު އަޅަންކަން. މި އަޅުގަނޑަށް ދެތިން އެއްޗެއް އެޑްކޮށްލާނެ އިނގޭ. މި އާދެ. ދެންމެ ބޭފުޅަކު ވިދާޅުވެއްޖެ 1500 ބޭފުޅުން ގެނެސް ވިލިމާލެއިން އެތާގަ ކަރަންޓާ ފެނާ މިއެއްޗިއްސަކު ނުފުދޭނެ. 94ގަ އަޅުގަނޑުމެން ވިލިމާލެ ބަދަލުވިއިރު އެތަނަށް ކުޑަކުޑަ ކޮޓަރިގަނޑެއްގަ އިންޖީނުގެ ހަދާފަ އިންނަނީ. އެންމެ ޖަނަރޭޓަރަކުން. ފެންބަލާ ދާންޖެހެނީ ދެ މިސްކިތް ކައިރިން އިސްކޫރަކަށް. އެތަނަށް ގޮސް ފެން ހަމުން އަޅުގަނޑުމެން ގެއަށް ފެން ގެންދަނީ. އެކަމު މިހާރު ކޮންމެ ގެއަކަށް އިސްކޫރާފަ ކަރަންޓު އިތުރު ޖެންސެޓާ އެއްޗެހި ގެނެސް، އޭރުގަ ވިލިމާލެ އާބާދީ ނާރާ ހާހަކަށް. މިހާރު ވިލިމާލެ އާބާދީ 25,000ށް ވުރެ މަތި. ތަން ތަރައްގީވާނެ މީހާ ވެސް ތަރައްގީވެ ތަހުޒީބު ވެގެން. ގަހެއް ކަނޑާކަށެއް ނޫޅެ، ގޮފި ކަނޑަނީ. މިހާރު ފުރަތަމަ މީގެ ކުރީ ވެރިކަމެއްގަ ވިލިމާލޭގަ ޕްރީ ސްކޫލް އަޅާތީ އެކަމާ ދެކޮޅު ހަދާފި. ހަދާ ޕްރީ ސްކޫލް ހުއްޓުވައިފި. އޭގަ ފަހުން އަނެއްކާ ސްކޫލުގެ އިމާރާތް ބޮޑުކުރަން ހެދީމަ އެކަން ހުއްޓުވައިފި. މިހާރު ފުލެޓު އަޅަން ހެދީމަ އެކަން ހުއްޓުވަން، ހޮސްޕިޓަލް އަޅަން އުޅުނީމަ އެކަން ވެސް ހުއްޓުވަން. ވިލިމާލޭ ފަޅުގަ އަޑިއަށް ގޮސް އެބައިން ހަތަރު ބޮޑު ލޯންޗު. 2 އަހަރަށް ވުރެ ދުވަސް ވަނީ އެ ތިމާވެއްޓަށް ގެއްލުންވާ ކަމަކަށް ނުވޭ މިބޭފުޅުންނަކަށް. ވިލިމާލޭގެ ބަނދަރުމަތީގަ ފައިބަރު މަސައްކަތް ކުރަނީ. އެ ނުވޭ ތިމާވެއްޓަށް ގެއްލުންވާ ކަމަކަށް. އެކަމު ވިލިމާލޭގެ ހޮސްޕިޓަލަށް އަޅަންޏާ އެ ގެއްލުން ވަނީ. ވިލިމާލޭގަ މި ސްކޫލު އަޅަންޏާ ގެއްލުން ވަނީ. ބަލަ ހޮސްޕިޓަލް އެބުނީ މާލެ ދުއްވާފަ އެބައާދޭ 8 މިނެޓު ތެރޭގަ. ވިލިމާލެ ހޮސްޕިޓަލު މިހާރު އެދެވޭ ހިދުމަތެއް ނުދީގެން ކިތައް މީހުންތޯ ކުޑަމިން އިނގިލި ބިންނާ ގޮސްގެން މާލެ އަންނަން މިޖެހެނީ. 8 މިނެޓު. ތިތަނުން އެއްވެސް ބޭފުޅަކަށް ކެތްވާނެތޯ ތިބޭފުޅާގެ ދަރި ހަތަރެސްފަޔާ ނޫނީ އަތެއް ބިންދާ ގޮސްގެން ހޮސްޕިޓަލަށް ދިޔަ ބުނަން މާލެ ދާރޭ ފެރީގަ. ކެތްވާނެތޯ؟ މިގޮތަށް ރަނގަޅީ ވިލިމާލޭގެ ހޮސްޕިޓަލް އެޅުންތޯ ރަނގަޅީ؟ އެންޖީއޯގެ ނަމުގަ މި ބޭފުޅުން ކަމަކަށް އޮންނަނީ، އެންޖީއޯގެ ނަމުގަ ވިލިމާލެ ބޭރު މީހުން ގެނެސްގެން ފޮޓޯ ނަގައިގެން ލާރި ހޯދުން. މިނޫން ކަމެއް ނުކުރޭ. ރައްޔިތުންނަށް ވިލިމާލޭގެ ފެންބޮޑުވެގެން ގެތައް އަޑިއަށް ގޮސްގެން ގަސްތަކާ އެއްޗެހި ވެއްޓި ފުރާނަ އުކާލިއިރު އެންޖީއޯއެއް ނާދޭ. ނުވެސް ފެނުނު އެ ބޭފުޅުންނަކަށް. ބީޗު ގިރާގެން ދަނީ އެންޖީއޯއަކަށް ނުފެނޭ އެތަނެއް. ފުލެޓެއް އަޅާތީ އެންޖީއޯއެއް ފެނިއްޖެ އެތަން. ހޮސްޕިޓަލް އަޅާތީ އެންޖީއޯގެ އެތަން ފެނިއްޖެ. ސްކޫލު އަޅާތީ އެންޖީއޯގެ އެތަން ފެނިއްޖެ. މި އެންޖީއޯގަ ވިލިމާލެ ނިސްބަތްވާ އެންމެ ބޭފުޅަކުވެސް ނެތް. މީގެ 2 މަސް ކުރިން ވިލިމާލެ ބަދަލު ކުއްޔަށް އުޅޭ އެއްބޭފުޅަކު އެބަހުރި. އަޅުގަނޑަކަށް ނޭނގޭނެ ގޮސް ލަންކާގަ ގޮތް ކިޔާކަށް. ވަރަށް ރަނގަޅަށް މިބުނީ. އަޅުގަނޑަށް އެނގޭނެ އަޅުގަނޑު އުޅޭ ތަނެއްގަ ހުންނަ ދައްޗާ އެއްޗިހި. އަޅުގަނޑަކަށް ނޭނގޭނެ ލަންކާ ކަންކަން ހައްލު ކުރާކަށް. މި ބޭފުޅާ އިއްޔެ މެންދުރު ވިލިނގިލިން އައިސް މި ކިޔަނީ ވިލިނގިލި ރައްޔިތުން ބޭނުންވަނީ މިގޮތޭ. ވިލިނގިލި މިހާރު ވޯޓެއް ވެސް ނަގާބެ. 98% ބޭފުޅުން ތާއީދުކުރާ ވިލިމާލޭގަ ފްލެޓު އަޅަން. ހޮސްޕިޓާ އަޅަން. މި މިދެނީ 100. ސަރުކާރުން ކަމެއް ކުރާތީ ކިޔާފަ ސަރުކާރާ ދެކޮޅު އެކޮޅު ހުއްޓުމެއް ނޫން ބޭނުންވަނީކީ. ކޮންމެ ރައްޔިތަކުވެސް ބޭނުންވޭ ބޯހިޔާވަހިކަން. ވިލިމާލޭގެ ގެއެއްގަ އިންނަނީ 1400 އަކަފޫޓު. ޖުމްލަ ވިލިމާލޭގެ އިންނަ 420 ގޭބިސީ. އަޅުގަނޑު މި ވިދާޅުވީ ވިލިމާލޭގަ ދިރިއުޅޭ 25,000 ބޭފުޅުން. ތިބޭފުޅުން ވިސްނާލައްވާ ގޭގަ ކިތައް ބޭފުޅުންތޯ އުޅޭނީ؟ އަޅުގަނޑުވެސް ބޭނުންވާނެ އަޅުގަނޑުގެ ހަތަރު ދަރިންނާއެކު ވަކިން ފްލެޓެއް ނޫނީ ގެއެއްގަ އުޅެން. ކުޑަކުޑަ ކޮޓަރިގަނޑެއްގަ ހަތަރު ދަރިން ގޮވައިގެން ނިދަން އެ ކިހާވަރު އުނދަގުލެއްކަން ތިބޭފުޅުންނަށްވެސް އިނގޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އެހެން ބޭފުޅަކު، މޫސަ، އާނެ، މޫސަ ދެވަނަ ފުރުސަތެއް އަރުވާނަ. ފަހަތުގަ ހުރި މި މުނާސް އަތަ؟ މުނާސް އަތަ؟ މުނާސް. އައްސަލާމު ޢަލައިކުމް. މަރުޙަބާ މޭޔަރ. އަޅުގަނޑުގެ އެބައުޅޭ ސުވާލު. ދެރަކަށް ގިނަ ސުވާލު އުޅޭނެ. އާޒިމް އެނގިލައްވާނެ. މިހާރު އަޅުގަނޑުމެންނަށް މިދިޔަ މި އިންތިހާބު މި ވެފައި މޭޔަރު ވިދާޅުވީ ދަނޑެއްގެ ކަންތައް ގަދަރު. މިހާރު ސަރުކާރުން އަޅުގަނޑުމެންނަށް ބިން ދެއްވީމާ، މިހާރު މޭޔަރު ތި ހުންނަވަނީ އެތާ ގަސް އިންދައިގެން އޭގެމަތީ އިށީނދެގެން. އިނގޭތޯ؟ ސަރުކާރުން އޮތީ ދެއްވާފަ، އޮޅުވާނުލައްޗޭ. އިނގޭތޯ؟ މިހާރު އެތަނަށް މިހާރުވެސް މި މޭޔަރު މި ވައުދުވެވަޑައިގެންނެވި ދަނޑެއް ދޭން. އެކަމަކު ގަދޮޅު މީހުންގެ އެ ހައްގުތަކުގަ ހަމަ އިށީނދެލަވަން ތި އިންނަވަނީ. މީގަ މި ދެރަވާ ކަމަކީ، ކޮންމެ އިންތިހާބަކަށް މި ދަނޑުގަ ވިނަ ހެދިގެން ހަމަ ބޮޑެތި ގޯލްތަކާ އެއްޗިސް އެބަހުރި. އެކަމަކު ހަމަ އެ އިންތިހާބު ނިމުނީމަ މި ދަނޑު ނިމުނީ. އެކަމަ ސަރުކާރުން އެބައޮތޭ ޕްލޭނެއް ހަދާފަ. މި ރުއްގަސް ނަގާނުދީގެން މިހާރު އެތާގަ ހެރީ ކުރީގަ މިތާގަ އޮތް ކައުންސިލަރު، ޕީއެންސީގެ މެޖޯރިޓީގަ މިކަން ކޮށްދެއްވާފަ އޮތީ ވަރަށް ރަނގަޅަށް. މިހާރު މިއޮތީ އެމްޑީޕީ މެޖޯރިޓީ. މިފަހަރު އާޒިމަކަށް ނުބުނެވޭނެ ތިމަންނަމެންގެ މެޖޯރިޓީ ނެތިގެންނޭ މިކަން ނުވެގެން މިއުޅެނީކީ. އެހެންވީމަ މިފަހަރު ކޮށްދެވޭނެތޯ؟ އަޅުގަނޑު އާޒިމަށް ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލަކީ މި ފުރަތަމަ ސުވާލު ޖަވާބެއް ދޭންތޯ؟ ދެއްވާ. މި އެ ބިން ވަނީ ސަރުކާރާ ހަވާލުކުރެވިފަ. އަޅުގަނޑުމެންނަށް އިތުރު ކަމެއް ކޮށްދޭކަށް މި އެދިފަކާ ނުވޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ މުނާޒަށް ސާފުކޮށްދޭން އެ ވާހަކަ. އަޅުގަނޑުމެންނެއް ރައްޔިތެއްގެ އެއްވެސް ކަމެއް ބޭނުންކޮށް އަޅުގަނޑުމެން ހުރިހާ ވަގުތަކު އެވޭލަބަލް. މުނާޒް އިނގޭ އަޅުގަނޑަކީ ވަރަށް އެވޭލަބަލް މީހެއްކަން. ދަންވަރު މުނާޒް އަޅުގަނޑަށް ގުޅާ. އެކަމް ގުޅަނީ މި ކަންތައްތައް ބަލަން އިނގޭތޯ. ދަންވަރު ގުޅަނީ. އެހެން ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކުރިއަށްތާސް ހަމަ މުނާޒް ގުޅުއްވައިފި އަޅުގަނޑު ހަމަ ދަންވަރު ގުޅި ހަމަ ފޯން ނަގާނެ. ނަގަމެއް ނޫންތޯ؟ އަޅުގަނޑު ދަންވަރުވެސް ގުޅާނަން، އަދި ފަތިހުވެސް ގުޅާނަން. އެހެންވީމަ، އާދެ، ޝުކުރިއްޔާ. ދެން ދެވަނަ ކަމަކީ މިހާރު ހަދަމުން އެދަނީ ނޫންތޯ މަގެއް އެމްޓީސީސީގެ ބެލުމުގެ ދަށުން. އެ މަގުން ނެގި ކޭބަލްތައް އަޅުގަނޑު ދެކުނީ މިތަނަށް ވައްދަނިކޮށް. މިހާރު އެ ކޭބަލްތައް ވީ ކިހިނެއްތޯ؟ އެ ކޭބަލްތަކަށް، ކަރަންޓު ކޭބަލްތަކަށް ވީ ގޮތް އަޅުގަނޑު ބޭނުން ބަލަން. ދެވަނަ ކަމަކީ، ވަގުތީ މިސްކިތް ރޫޅާލާފަ ގެނެސް ހުޅުމާލޭގަ އިންނަ އަމާނީ މިސްކިތަށް. އިނގޭތޯ؟ އަމާނީ މިސްކިތަށް ގެނައި ދޮރުތައް ހުރީ މިތަނުގަ ކޮންބޭފުޅެއްގެ ފިހާރައިގަތޯ ހަރުކޮށްފަ މިހާރު. އެވެސް އެބަޖެހޭ ބައްލަވަން. އިނގޭތޯ؟ މި ހުންނަނީ މި އަޅުގަނޑުމެންގެ މުދާ މީ. މޭޔަރުގެ އެއްޗެއް ނޫން. މޭޔަރަކީ އަޅުގަނޑު ހާދިމެއް. އަޅުގަނޑަށް ޖަވާބުދާރީ ވާން ޖެހޭނެ. އެކަމު އެއީ ކޮން ބޭފުޅެއްގެ ކިހިނެއް ގޮއްސަ ހުރި ފިހާރަޔަކަށް ދުވެފަ ދިޔަ ދޮރެއްތޯ ނޫނީ ނުދާ، މި ކިހިނެއް އައި ދޮރެއްތޯ ނޫނީ މިތަނު ނީލަން ކީތޯ؟ އަޅުގަނޑަކަށް ނޭނގެ. ނީލަން ކިޔާ އިއުލާން ކުރަން ޖެހޭނެ. އެ ކޭބަލްތަކާ ދޮރުތަކަށް ވީގޮތް އެބަޖެހޭ ބައްލަވާލެއްވަން. އިނގޭތޯ؟ ދެން އޮތް ކަމަކީ، މިތަނަށް މި ގަންނަ އެއްޗިހީގަ ބިޑުކުރުމެއް ނެތި ވަރަށް ގިނަ ރައްޓެހިންނަށް އެބަ ދޭކަން އަޅުގަނޑަށް އެނގޭ. އިނގޭތޯ؟ އެހެންވީމަ އެވެސް މިއޮތީ މާލިއްޔަތު ގާނޫނާ ހިލާފަށް މިދަނީ މި ކަންތައްތައް. ވަރަށް ގިނަ ކަންތައްތައް މިދަނީ ނެއްޓިގެން. ދެން ބައެއް ބޭފުޅުން މިކަމާ ހިތްޕުޅު ހަމަ ނުޖެހިގެން ތިއްބަކަސް އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ ހަމަ ސީދާ. ކޭބަލްތައް ވެސް އަޅުގަނޑަށް ފެނުނު ވައްދަނިކޮށް، މިބުނާ ދޮރުތައް ވެސް ހަމަ އަޅުގަނޑުމެން އުޅެނީ ހުޅުމާލޭގަ. ދޮރުތައް ދުވެފަ ދާތަން ވެސް އެބަ ފެނޭ. ހަމަ އެ އަމާނީ މިސްކިތުގަ ހުންނަނީ ގުދަންކޮށްފަ. އެތަނުގަ މިހާރު ބައްލަވާ ކޮން ބޭފުޅުންނެއްތޯ ކޮންތަނެއްގަތޯ ދޮރު ހުރީ ހަރު ކުރެވިފަ. އެހެން މިކަހަލަ ބައިވަރު ބައިވަރު ކަންތައްތައް މިދަނީ ހިނގަމުން. ދެން ސިޔާސީ މީހުން މިތަނަށް ވާހަކަ ކުރީގެ ސަރުކާރު، މިހާރުގެ ސަރުކާރުން ސިޔާސީ ބައިވަރު މީހުންތަކެއް ލީ. މިހާރު މިތަނުގަ މިވަގުތު ވެސް ތިތިބީ ކިތައް ސިޔާސީ މީހުންތޯ ވައްދާފަ؟ ހަމަ ގާތްގަނޑަކަށް 2 ލައްކަ ރުފިޔާ، 1 ލައްކަ ރުފިޔާ، 50,000 ރުފިޔާ މިތިބީ މީހުން ވެއްދިފަ. ޕާލަމެންޓަށް ނުހޮވުނީ މި މީހުންނަކީ ކައުންސިލުގެ ކޮންމެސް މި މެންޑޭޓް ތެރެއިން ކޮންމެސް ބޮޑު އެއްޗެއްގެ ބޭފުޅެއް. އެގޮތަށް ލައިގެން ކިތައް ބޭފުޅުންތޯ މިހާރު ތިއްބެވި؟ އެ އަދަދު ވެސް އަޅުގަނޑު ބޭނުން ބަލާލަން. ދެން މި ޕާކިން ޒޯނު، ޕާކިން ޒޯނު ކަންތައްތަކުގަ ކިހިނެއްތޯ އަމަލު ކުރައްވަނީ؟ މިހާރު ދީފަ ހުރި ބިންތަކުގަ ގަވާއިދާ ހިލާފަށް ކުރީގެ މޭޔަރު އާޒިމް، ކުރީގެ މޭޔަރު އާޒިމް ހުންނަވައިގެން ދެއްވާފަ ހުރި އެއްވެސް ބިމަކަށް މިހާރުގެ މޭޔަރު އާޒިމް އެއްވެސް ފިޔަވަޅެއް އަޅާފަތޯ އިންނާނީ؟ މި އަޅުގަނޑު މި ކުރީގެ ދައުރުގަ އެއްވެސް ބަޔަކަށް ތަނެއް ދީފަ ނީންނާނެކަމަށް އަޅުގަނޑު އެދުވަހުވެސް ތިބޭފުޅުންނަށް މި ޔަގީންކަން ދިނީ. އަޅުގަނޑު އައިސްގެން އެއްވެސް މީހަކަށް އެއްވެސް ޕާކިންއެއް ދީފަ ނީންނާނެ. އިނގޭތޯ؟ އެ ޔަގީންކަން ދެން. ދެން ހަމަ މި މާލޭ މަގުތައް ހުރި ޕާކިން ކޮންމެ ވާނީ އެންމެންގެ ތަންތަނަށް ދޫކޮށްދީފަ. އެ އެންމެންނަށް ފަސޭހަކޮށްދިނުމަށް. ދެން އަމާނީ މިސްކިތް ދޮރު ވާހަކަ މިތަނަށް ކޭބަލް އަޅުގަނޑު ތަހުގީގު ހިންގާނަން. އިނގޭތޯ؟ ހިންގާފަ އަޅުގަނޑު ޖަވާބެއް އަރުވާނަން މުނާސް. އިނގޭތޯ؟ އޭގެ ތަހުގީގު ހިންގާފަ. އެ މިތާ ބުނާކަށް ނެތް ތަހުގީގެއް ހިންގަންޖެހޭ ކަމެއް ތިގޮތަށް އެކިއުޒޭޝަން އައިސްއިއްޔާ. ދެން ޕްރޮކިއުމަންޓް ސިސްޓަމް ތެރޭގަ އަޅުގަނޑުމެން މިހާރު ކުރީގަ ވަރަށް ބޮޑަށް ހިނގަމުން ދިޔަ ކަމެއް ތި ވިދާޅުވީ. ނަސް މިއަދު އަޅުގަނޑު ޔަގީންކަން ދެން މިތަނުގަ ހަމަ މި ހުރިހާ އެއްޗެއް ގާތްގަނޑަކަށް ހަމަ ހުންނާނީ މި ބިޑިން ޕްރޮސެސް ތެރޭ ލާފަ. އެ ކުރީގަ މިތަނުގަ ހިނގަމުން އައި ކަމެއް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ ކުރީ ދައުރު ތެރޭގަ ވަރަށް ބޮޑަށްވެސް މި ރިވާސް ޕްރޮކިއުމަންޓް ސިސްޓަމް ހިނގަމުން ދާކަން ފާހަގަވެގެން ދިޔަ. އެހެންނަސް މިއަދަކު ދެން ރިވާސް ޕްރޮކިއުމަންޓް ސިސްޓަމެއް ނުހިންގޭނެ. މުދާ ގަނެފަ ހުރިހާ ޑޮކިއުމަންޓް ހަދަމުން ދިޔަ ތަނެއް މިތަނަކީ. މިއަދު އަޅުގަނޑު ދޭން ބޭނުން ހުރިހާ ރައްޔިތުން ޔަގީންކަމަކީ މުދަލެއް ގަނެފަ ދެން ޑޮކިއުމަންޓް ހެދުމުގެ އެއްވެސް ފުރުސަތެއް މިތާ ތެރޭގަ މިހާރަކު ނޯންނާނެ. އެކަން އަޅުގަނޑު ޔަގީންކަން ދެން މިހާރު ސިސްޓަމް ހަދާފަ މިހާރު ހުންނާނީ. އެކަން ނުކުރޭ ވަރަށް. ޝުކުރިއްޔާ. އެއީ ކުރީގެ މޭޔަރުގެ މި، ކުރީގެ މޭޔަރު އާޒިމްގެ ދުވަސްވަރު ދެއްތޯ އެކަމެއް ހިނގާފަ އޮތީ؟ މި އަޅުގަނޑު އައިއިރުގަ ސިސްޓަމް އެގޮތަށް ހުރުމުން ސިސްޓަމް ބަދަލުކޮށް، މި އަޅުގަނޑުމެން އައިސް ސިސްޓަމްތައް ބަދަލުކުރަން ޖެހޭ ރައްކާތެރި ގޮތަށް. އަންނައިރު ހުންނަ ކަންތައްތައް ވަގުތުކޮޅެއް ނަގާނެ އިނގެން. އިނގުނީމަ ކަންތައްތައް ބަދަލުކުރަން ޖެހޭނީ. މިއަދު ވާނީ އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ މިއަދު މިތަނަށް މުދާ ގަންފަ ދެނެއް ޑޮކިއުމަންޓް ހަދާނެ ފުރުސަތެއް ނޯންނާނެ. އެގޮތަށް އެއްޗެއް އައިސް އެމީހަކާ ދޭތެރޭ ވަގުތު ފިޔަވަޅު އެޅި އޭގެ ފައިސާ ނުލިބޭނެ މިތަނަކުންނެއް. ޝުކުރިއްޔާ. ދެން މިހާރު އަޅުގަނޑު މިދެންނެވި ދަނޑުގެ ކަންތައް. އާޒިމަށް ކެތްވެއްވާނެތޯ މިހާރު އެތަން ހަވާލުކޮށްފަ ކަމުގަ ލިޔުމެއް ދޭން އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ދެފަހަރެއްގެ މަތިން އައިން ދެއްތޯ އެ ލިޔުން ހޯދަން. އަޅުގަނޑުމެންނަށް ލިބިފާނެ. އަޅުގަނޑު އެ ލިޔުން އަނެއް ވެބްސައިޓުގަ ޕަބްލިޝް ކޮށްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ މޫސާ. މީގަ އަޑު ހުރިހެން ހިއެއްނުވޭ އެހެންވެގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެވަނަ ފުރުސަތު ދެއްވީތީވެ. އަޅުގަނޑަށް ހީވެފަ އޮތީ ދެވަނަ ފުރުސަތު ހޯދަން ދުވެފަ މައިކް ކައިރި ދިޔައިމަ ލިބޭ ކަމަށް. އެގޮތަށް ބޭފުޅަކަށް ލިބުނީމަ އަޅުގަނޑު އެހެން އަހާލީ. އާދެ، އަޅުގަނޑުމެން ދިރިއުޅޭ މާލެ، މާލެއިން ގޯތި ދޭނެ ކަމަށް ނުވަތަ މާލެއިން ބިން ދޭނެ ކަމަށް ވަރަށް ކުރީގެ ސަރުކާރުތަކުން ވާހަކަ ދައްކާގެން މާލެ އަތޮޅު ވިލިނގިއްޔަށް މީހުން ގެންދިޔަ މާލެ މިދެންނެވި ޅަވިޔަނި އަތޮޅު މާފިލާފުއްޓަށް އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުން ދުވެފަ ދިޔައިން ގޯތި ކޮޅެއް މާލޭގެ ދިރިއުޅޭނެ ތަންކޮޅެއް ނެތިގެން. އެހެން ގޮސް ހައެއްކަ އަހަރެއްކަ ރަށް ކުރީގެ 30 އަހަރުގެ ސަރުކާރުގެ ކަނޑައަޅާފަ ދިން. މާލޭގެ މިފަރާތު ސަރަހައްދުގެ ބިން ހިއްކާފަ، ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް ކިޔާފަ، މާލޭގެ ރައްޔިތުންނަށް ގޯތިދޭ ނަމުގަ މިތަނުން ބިން ދޫކުރީ. އެހެންނަމަވެސް އޭރުގެ ސަރުކާރުތަކަށް ތާއީދުކުރާ ނަމުގެ ކުރިއަށް ރަށުގެ ނަން އަންނަ މީހުންނަށް. އަޅުގަނޑުމެން މާލޭ މީހުން ތިބީ ހަމަ ވަރަށް ހާލުގަ. އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެހެންވެ މާލެއަކީ ބައިވަރު މައްސަލަތައް އޮތް ތަނެއް. ގަސް ހެދި ވަރަށް ބޮޑަށް ބައިވަރު ބިން އޮތް ތަނެއް. އެ ލާމަތޮޅު ގަން އަޅުގަނޑަށް ވަރަށް ފަރިތަ ތަނެއް. އަޅުގަނޑު ދެން މިހާރު ގަސްތު ނުކުރަން މިބުނާހެން މިތަނުގަ ދެން މި ވާހަކަތައް މި ދައްކަނީ އަޅުގަނޑުމެންގެ ދަރިން މިތަންތާނގަ ދިރިއުޅޭތީވެ. އެހެންވެ މާލޭގެ ރައްޔިތުންނަށް ޓަކާ މި ލާމަރުކަޒީ ނިޒާމުގެ ދަށުން މާލޭގެ މޭޔަރު ކޮށްދެއްވާ މަސައްކަތަށް ޝުކުރު ދަންނަވަމުން މިރޭ އެކަމަށް އަޅުގަނޑު ދަންނަވާނަން ވާހަކަ. މާލޭގެ ޒަމާނުއްސުރެ އޮންނަ ކަމެއް މީ، މާލޭގެ އިއްޒަތްތެރި ބޭފުޅުންނަށް، މާލޭގެ ބޮޑުފާރުން ބޭރު ބޭފުޅުންނަށް އެ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަ ކަހަލަ ކަމެއް ދެން ތަކުރާރު ނުކުރައްވައްޗޭ. މާލޭގެ ކިތަންމެ އިއްޒަތްތެރި ބޭފުޅަކު ބޭނުންވެގެން އިއްޒަތްތެރި އާއިލާގެ ބޭފުޅަކު ބޭނުންވިޔަސް، މާލޭގެ ރައްޔިތުންނަށްޓަކާ މޭޔަރުކަމުގަ އަޅުގަނޑުމެންނާ ބައްދަލުކުރަން އަޅުގަނޑުމެންނަށް ލޮލަށް ފެންނަ ހިސާބުގަ އިންނަ ގޮނޑީގަ އިންނަވާފަ މީހަކު ބުނީމަ ތިރިއަށް ފައިބާވަޑައިގެން ނޫނީ މަނިކުފާނުގެ ހެޔޮފުޅުކަމުން. އެކަމު އެއްޔަކީ ރަނގަޅު ކަމެއް ނޫން ކުރާކަށެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އަޅުގަނޑުމެންގެ މޭޔަރަކީ ކަރުގަ ހިފާ މަގުމަތީގަ ގަން ހިންގާ މީހަކަށް ހަދާކަށް. އެގޮތަކަށް ނޫން މި ގެނައްޔަކީ. ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވަން ވީމާ، ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވަން ވީމާ، އެންމެ ސެލިއުޓް ނަގާފަ، އަރުވާ ޖަހާފަ ތިބޭ ގޮތަށް އަޅުގަނޑުމެންގެ މޭޔަރަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރާނަން. މޭޔަރު ގޯހެއް ހަދާފަ އެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު މޭޔަރު ތި ދެއްވަނީ އަޅުގަނޑުމެންނަށް. އެހެންވީމާ، އެއްޔަކީ ރަނގަޅު ކަމެއް ނޫން. ދެން މަނިކުފާނު އެކަން ކުރައްވާ. އެކަމަށްޓަކާ އަޅުގަނޑު ޝުކުރެއް ނުދަންނަވަން، އެހެން ނަމަވެސް ވަރަށް ހިތްތިރި ބޭފުޅެއްކަން އަޅުގަނޑު ދަންނަވާލާ ހިތް އޮތީ. މާލޭގެ ކުރީގެ ބައެއް ގޭގެ ހުންނާނެ އަޅުގަނޑުމެންނަށް ނުދެވޭ. މާލޭގެ ބައެއް އާއިލާތަކުގެ މީހުން ތިބޭނެ، އެމީހުންނާ ދިމާލަށް އެއްޗެކޭ ބުނެފިއްޔާ ރުޅި އަންނަ. އަޅުގަނޑުމެންނަކީ މާލޭގެ ނިކަމެތި އާއިލާތަކުގެ މީހުން ވީމަ އެއްޗެއް ނުބުނެވޭނެ. އެހެންވީމަ އެގޮތަށް އެކަންތައްތައް ކުރުމަކީ އޮތްކަމެއް ނޫން އެއްޔަކީ. އިނގޭތޯ؟ މިސާލަކަށް މާލޭ ހެންވޭރުގަ ހުންނާނެ މައިޒާން ދޮރުގެ ކަހަލަ، މާފަންނުގެ ކަހަލަ، މިހެން ހުންނަ ބައެއް ގޭގޭގަ ތިއްބަވާނެ ވަރަށް ބޮޑެތި އާއިލާތަކުގެ ބޭފުޅުން. އެބޭފުޅުންނަށް އަދިވެސް ހީފުޅު ކުރެވިފަ އޮންނަނީ ތިމަންނަމެންނޭ މާލޭގެ އެންމެ ވަރުގަދަ މީހުން. އެހެނެއް ނުވާނެ. މާލެއަކީ ހުރިހާ އެންމެންގެ ތަނެއް. މާލެއަކީ އެންމެ ދަށް މީހާގެ، އެންމެ ނިކަމެތި މީހާގެ ވެސް ތަނެއް. މަނިކުފާނުގެ ވެސް ތަނެއް. އެހެންވީމަ އެގޮތަކަށް މިތަނުގަ މާލޭ ރައްޔިތުން ތެރޭގަ އެގޮތަށް ކަންތައް ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެގޮތަށް އެކަން ނުކުރައްވާތި މަނިކުފާނު. އިނގޭތޯ؟ މާލެ ހައްލު ހޯދާ ދޭންވެގެން އަޅުގަނޑުމެން މި ބޭނުންވަނީ، އެންމެނާ ވާހަކަ ދައްކާގެން އެކަން ކުރެވޭނެ ގޮތަށް ހަދަން މި ބޭނުންވަނީ. ރާއްޖޭގެ ހުރިހާ ކަމަކީ ސިޔާސީ ކަންކަން ކަމަށް ނިންމާގެން އުޅޭނަމަ، އަޅުގަނޑުމެން މިތަނަށް ތެދުވެ މި ވާހަކަ ދައްކާކަށެއް ނާންނާނަން. އެހެންވީމަ މިތާ ވާހަކަ ދައްކަންވީ ކާކުތޯ، ކޮން ރާގެއްގަތޯ، ކާކު ވާހަކަ ދައްކަންވީމަތޯ ފަހަތުން ބޯސްލައްވަން ވަނީ، އެކަމެއް އެގޮތަކަށެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ވެސް ބޯސްލައްވަން ނިކުތީމަ ނިކުމެވޭނެ ތަންތަން ހުންނާނެ. އެހެންވީމަ މާލޭގެ ރައްޔިތުންނަށް މާލޭގެ ހުރި މައްސަލަތައް ހައްލު ކުރުމަށް ވާހަކަ ދައްކާއިރުގަ ފަހަތުން ހިމާރު ގޮތަށް ފެލުމަކީ އެއްޔަކީ ރަނގަޅު ކަމަކަށް ނުވާނެ. ވަރަށް ތެދަށް މި ދަންނަވަނީ. އެހެންވީމަ މާލޭގަ ތިބޭނެ ހުރިހާ ވައްތަރެއްގެ މީހުން. އަޅުގަނޑުމެންނަކީ މާލޭގެ ބޮޑުފާރުން ބޭރު އާދައިގެ ރައްޔިތުން. އެކަމަކު މަނިކުފާނު މިއަދު މާލޭގެ މޭޔަރުކަމުގަ އިންނަމަ މާލެއަށް ލިބިފަ އޮތް ވޯޓު އެ ވިދާޅުވާ ބޭފުޅުން ވެސް މިތަނަށް ކެންޑިޑޭޓުން ނެރުނު. އެކަމު މާލޭގެ ރައްޔިތުން ގަބޫލު ނުކުރީމަ، އެއީ ޑިމޮކްރަސީ. އެއަށް ގަބޫލު ކުރަން ޖެހޭނެ. އެހެން ނޫން ކަމަށް ވާނަމަ އަދިވެސް އަޅުގަނޑުމެން ޖެހޭނީ ބޮޑެތި ބޭފުޅުން އަރިހަށް ގޮސްގެން އާދޭސްކޮށްގެން ގޯތި ހޯދަން. އެހެންވީމަ މީހަކު ފުންމައިގެން އަރާ މަނިކުފާނު ގޯތިން ފައިބާށޭ، ކޯޓު ބާލާށޭ، ސޯޓު ބާލާށޭ، ޖަނގިޔާ ބާލާށޭ، އެ ހިސާބަށް މާލޭގެ މޭޔަރު ވަޑައިގަންނަވައިގެން ނުވާނެ. އެ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. މީ ވައިއެޅުވުން ކަމަށް މީހަކު ދެކޭ ކަމެއް ނޫން. އެކަމަކު މި އިހުސާސްތައް އުޅެނީ އަޅުގަނޑުމެންނަށް ގޯއްޗެއް ނުދީ މި ރަށުގަ އުޅެ މިހާރު މިތިބީ މުސްކުޅިވެ 65 އަހަރާ ހަމަޔަށް އައިއްސަ. އެ ހިސާބުގަ މިތިބީ އަދިވެސް 200 އަކަފޫޓު އޮތީ. އެ އޮތީތީވެ މާލޭ ބިންކޮޅެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެހެންނަމަވެސް މިދެންނެވި ކަހަލަ އާއިލާތަކުގަ އެބަހުރި ބޮޑެތި ސިންގާ ގޯތި، އެބޭބޭފުޅުންގެ ގޯތީގަ އަދިވެސް މައިންބަފައިން ހޯދި އެއްޗިއްސާ އެކީގަ އުޅެނީ އަތުން ފައިން ކަމެއް ނުކޮށް ކުލީގެ ލާރީގަ ދިރިއުޅެނީ. އެހެންވީމަ އެފަދަ މީހުން މިތަންތަނަށް އައިސް އެކަހަލަ ވާހަކަ މިތަންތަނުގަ ދެއްކީމަ އަޅުގަނޑުމެން ހިތަށް ވަރަށް އަސަރު ކުރޭ. މިއަދު އެ ޒަމާން ހިނގައްޖެ. އެންމެނަށްވެސް ވާހަކަ ދެއްކޭ، އެންމެނަށްވެސް ގާއިމު ކުރެވޭ ގޮތެއްގަ އުޅެން ޖެހޭނެ. އެހެންވީމަ އެ ވާހަކަ ދައްކަން ކުޑަކޮށް އަޅުގަނޑު ހިތްހަމަނުޖެހުނީމަ އެ ވާހަކަ ދަންނަވާލީ. އަޅުގަނޑަށް ހައްގު އެބަ އަޅުގަނޑު ދައްކަން ބޭނުންވާ ވާހަކަޔަކީ އަދިވެސް ބަސް ހުއްޓި ހަދާފަ، ބަސް ހުއްޓީގަ ޕާކު ކުރާއިރުގަ ސިޓީ ކައުންސިލުގަ ނެތްތޯއޭ އެކަން ފެންނާނެ މީހަކު. ފުލުހުންނަކަށް ނުފެނޭ ހަމަ ގައިމުވެސް. ގޯޅިކަންމައްޗަށް ލަނބާލާއިރުގަ މިއަދު މިއޮތީ، ކުރިއަށް މިއޮތީ މިދިޔަ 2 މަސް ދުވަސް ޖީސީއީ އޯ ލެވެލްއަށް ކިޔަވާދޭނެ. ކޮންމެ ރެޔަކު ރޭގަނޑު މާލޭގެ ހަތަރު ގޯޅި ކަންމަތީގަ ކުދިން ކިޔަވަން ތިބޭއިރުގަ ތިބޭފުޅުން ވެސް މަނާކުރަން ހުއްދަ ނުދޭން ކަންތައް އެބަ ހުރި މިވަގުތު. ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރަން ބޭނުންވީމަ، މާލޭގެ ހޮޅި އަޅަން ވީމަ، ދަންވަރު ބޭރު މީހުން އަރާ 9 ޖެހީއްސުރެ ފަށައިގެން ހުއްޓާނުލާ އެ މަސައްކަތުގަ ޖީސީއީ އޯ ލެވެލްއަށް ކިޔަވާ ކުދިން އެއީ އެކުދިންގެ މުޅި އަހަރު ދުވަހުގެ މުޅި ހަޔާތުގެ 10 12 އަހަރު ކުރި މަސައްކަތް. އެ މަސައްކަތުގަ އެކުދިންނަށް ކިޔަވަން ތިބޭއިރު ވާ ނޮހޮރުއްޕާން އެކަމަށްޓަކާ އޯ ލެވެލް ނިމެންދެކަށް ރޭގަނޑު މަސައްކަތް ކުރުން ހުއްޓުވާ ދެއްވާށޭ. އެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ބޭނުންވަނީ. ގޯޅިއަކުން މާލޭގެ ބާޒާރުމަތީގަ ހުރި ސަރަހައްދުގަ ޕާކު ކުރުމުގެ ހުއްދަ އޮންނަން ޖެހެނީ އެ އެއްޗިހިތައް ދުއްވާ ބިދޭސީން ކަމަށް އެކަން ނަހައްދަވާށޭ. ޓްރާންސްޕޯޓް މިނިސްޓަރަށް ވަރަށް ގިނައިން ދަންނަވައިފިން ދުއްވާ އެއްޗިހީގެ ހުއްދަ ދެނީ ކިހިނެއްތޯ؟ މިއަދު މާލެ އަރާ މީހާ ހަމަ ގައިމުވެސް އަޅުގަނޑު ދެކެން ޔޫރަޕް މީހުން، ދޮންކުލައިގަ ތިބޭ މީހުން މިތާ މަސައްކަތު އުޅޭ މީހުންނެއް ނޫން. އެއްޔަކީ އަންނަ ގޮތަށް އައިސް މަގުމަތީ ސައިކަލެއް ހިފައި މާލޭގަ ދުއްވާ ފެދޭނެ ކަމަށް. އަޅުގަނޑުމެންނަށް ސްރީލަންކާގަ ވެސް ސައިކަލަކަށް ބައިސްކަލަކަށް އަރާ އިނދެންޏާ ވަގުތު ހުއްޓާ ބާލާ. އެކަމު އަޅުގަނޑުމެންގެ މާލެ މި އޮންނަނީ ހަވަރަށް ދެވިފަ އަރާ ހުރިހާ ބޭރު މީހުންނަށް. ކާކުތޯ އެއަށް ހުއްދަ ދޫކުރައްވަނީ؟ ތިބޭފުޅުން ބަލާ ދެއްވާށޭ. ސަރުކާރަކަށް އެކަމެއް ނުކުރެވުނު، މިދިޔަ ސަރުކާރަކަށް ވެސް، މި ސަރުކާރަކަށް ވެސް، އޭގެ ކުރީގެ ސަރުކާރަކަށް ވެސް. އެހެންވީމަ، މިއަދު މިއޮތީ އެންމެނަށް މިނިވަންކަމާއެކީ އުޅެވޭ ޒަމާން. އެއްވެސް މީހަކު ބަޔަކު މީހުންގެ ތެރޭގަ ހަޅޭއްލަވާ، އެމީހާ ދިމާއަށް އެއްޗިހި ކިޔާ ފުރައްސާރަކޮށް، އެމީހާ ދެރަކޮށްލުމަކީ އަޅުގަނޑުމެން ކޮށްގެންވާނެ ކަމެއް ނޫން. މޭޔަރަށް ވިޔަސް، އަދި އަޅުގަނޑަށް ވިޔަސް، އަދި މިތަނުން ކޮންމެ ބޭފުޅަކަށް ވިޔަސް. އެހެންވީމަ މިދެންނެވީ ބޯސްލައްވައިގެން އަޅުގަނޑު މައިތިރިއެއް ނުވާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި މޫސާ. ހަމަ އަޅުގަނޑަކީ އެހާ މޭޔަރު ހެދިގެން އުޅޭ މީހެއް ނޫން. އަޅުގަނޑަކީ ތަންކޮޅެއް އާދައިގެ އުޅެން ބޭނުންވާ މީހެއް. އަޅުގަނޑު ހަމަ މިތާ ބިންމަތީ އިށީނދެ ތިބޭފުޅުން އަޅުގަނޑަކަށް މާބޮޑު މައްސަލައެއް ނޫން. އަޅުގަނޑު މިތަނަށް ހަވާލުވީ މި އާ އިއްޒަތު ކޮޅަކަށް ނޫން. ރައްޔިތުންނާ ގުޅިގެން ރައްޔިތުން ކަންތައްތައް ކޮށްދޭން. އެހެންވީމަ އަޅުގަނޑުގެ ވިސްނުމަކީ ހަމަ ހުރިހާ ވަގުތެއްގަ ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުން އަޑު އަހައިގެން ކަންތައްތައް ކޮށްދިނުން. މި ތިބޭފުޅުން ދިން މަގާމެއް. އެހެންވީމަ ތިބޭފުޅުން އަޅުގަނޑަށް އެއްބާރުލުން ދީގެން މިކަން ކުރަންޏާ އަޅުގަނޑު ތިބޭފުޅުން ހުރިހާ ކަމެއް ކޮށްދޭން ތައްޔާރަށް މިހިރީ. މި އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ ހުރިހާ ގަޑިއެއް އެވޭލަބަލް ވާނެ އިރާދަކުރެއްވިއްޔާ. އިއްޒަތަކީ އަޅުގަނޑު ބޭނުންވާ އެއްޗެއް ނޫން އެއްވެސް ގޮތަކަށް. އަޅުގަނޑު އުޅޭ ގޮތުން ތިބޭފުޅުން އިނގޭނެ އަޅުގަނޑު މާލެ ހިނގާލާފަ އުޅޭނީ ގިނައިން. ސައިކަލް ދެކެ ނޫނީ އެއްޗެއް އުޅޭނީ. އެހެންވީމަ އަޅުގަނޑު މި އޮވޭ ކާރާ އެއްޗެހި ދީފަވެސް، އެހެންނަސް އަޅުގަނޑު އެޔަށް އެހާ ބޮޑަކަށް ނާރަން. އެހެންވީމަ މި އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑު ވަރަށް އާދައިގެ މީހެއްގެ ގޮތުގަ އުޅެ މި މޭޔަރުކަން ނިންމާލާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޑޮކްޓަރ، އާދެ. މި އަޅުގަނޑުމެން ނިންމާލައިފާލަން އިނގޭތޯ މުޅިން ވަރަށް. އަޑު އިވޭ. ޝުކުރިއްޔާ އިނގޭތޯ މޭޔަރ. އާދެ، ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބިނާކުރަނިވި ފާޑުކިޔުންތަކާ ޚިޔާލުތަކާ އޮހޮރަމުން ދާތީ. ދެން ތަފާތު ހައިސިއްޔަތެއްގެ މަތީގަ އަނެއް ބައެއް ޚިޔާލުތައް ފާޅުކޮށްލަން ބޭނުން ވަނީ. ދެން އަޅުގަނޑު ހަމަ ސަރުކާރުގެ މަސައްކަތް މި ކުރަނީ ހަމަ އެގްޒެކެޓިވް ލެވެލްގަ ހަމަ އެއްވެސް ކުލައެއް ނުޖެހި އަދި މި އުޅެނީ ހަމަ. އަނެއް އެހެން މި މަސައްކަތް ކުރަނީ. ދެން ބޮޑަށް ޕްރޮކިއުމަންޓްގެ ފީލްޑްގަ މަސައްކަތް ކުރެވިފަ އެބަހުރި އެތައް ސަރުކާރެއްގަ. ދެން ހެދިފަހުރި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބަލާއިރު އިންޑަސްޓްރިއަލް ރިލޭޝަންސް، މާލިއްޔަތު ގާނޫނު ގަވާއިދު، އޮޑިޓް ގާނޫނު، މިކަހަލަ ގާނޫނުތަކާ ގަވާއިދުތައް އެބަ ހުރި. ދެން ހަމަ ކޮންމެ ސަރުކާރުވެސް ހަމަ ފެނިގެންދަނީ ހަމަ އެއް މަންޒަރެއް. ބައެއް މުއައްސަސާތަކުގެ ތެރެއިން އަނެއް ޕްރޮކިއުމަންޓް ރިލޭޓެޑް ބައެއް މަސައްކަތްތައް ހިނގަންޖެހޭ އެންމެ ރަނގަޅު މަގުން ނުހިނގާ މަންޒަރު. އަދި އެވެސް ފޮރުވުމަށްޓަކާ ކަމާ ގުޅުން ހުރި ބައެއް ބޭފުޅުން އެކި ކަންކަން އެކި ގޮތްގޮތް ބޭނުން ކޮށްގެން ހަމަ ސައިލެންސް ކުރުން. ދެން ގިނަ ފަހަރަށް ވާގޮތަކީ ސިޔާސީ ގޮތުން ވަޑައިގަންނަވާ ބައެއް ބޭފުޅުންނަށް ޕްރޮކިއުމަންޓްގެ ނިޒާމާ ގުޅުންހުރި ބައެއް ގާނޫނުތަކާ ގަވާއިދުތައް ފަހުމް ވެސް ނުވަނީ. އިނގޭތޯ؟ ފަހުމް ނުވާތާ އެކަން ދަންނަ މީހުންގެ އަޑުވެސް ނާހަނީ. އިނގޭތޯ؟ މިކަންކަން ހަމަ އެބަ ހިނގާ. ހަމަ ތިބޭފުޅުން ހީވެސް ނުކުރާ ކަހަލަ ކަންކަން މިވެރިކަމުގަވެސް އަދި މި ކުރިންވެސް ބައެއްފަހަރު ހިނގާފަ. ހަމަ އެ މިބުނާ ހަމަ ކަތިލެވޭ ކަނބަޅިތައް ކަތިލެވެމުން މި ދަނީ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މާލިއްޔަތާ އެބޭފުޅުންގެ ޚަޒާނާ ދޭންޖެހޭ ގަދަރާ އެބޭފުޅުން އެ ހަވާލުކޮށްފައިވާ އަމާނާތް އެންމެ ފުރިހަމަ ގޮތުގަ ބައެއް މުއައްސަސާތަކުން އަދާ ނުކުރެވޭތަން އެބަ ފެނޭ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މާލޭ ސިޓީ ކައުންސިލުން އިންޓަރނަލް އޮޑިޓް ނިޒާމެއް އެކުލަވާލެއްވުމަކީ ދިވެހިރާއްޖޭގަ މިހާރު ހުރި ސިވިލް ސާވިސް ކޮމިޝަނުން ލަދުގަންނަން ޖެހޭ ކަމެކޭ. އަސްލު އެބޭފުޅުން މިކަހަލަ ނިޒާމްތަކުގެ ތެރެއިން އެބޭފުޅުންގެ ދަށުން ހިނގަމުންދާ ބައެއް މުއައްސަސާތަކުގެ ކަންކަން މިއަށްވުރެ ކައިރިން ބަލަން އެބަ ޖެހޭ. ހަމައެކަނި ނަންތަކާ ބައެއް ބޭފުޅުންގެ މަގާމްތައް ބަދަލު ކުރުމަކުން އިޚްލާޞްތެރިކަން، އަމާނަތްތެރިކަން އިސްވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މި ދައްކަނީ ކޮރަޕްޝަންގެ ވާހަކަ. އާދެ، ކޮރަޕްޝަންއަކީ މީ މަރަށްވުރެ ގޯސް އެއްޗެއް ނޫން ނޫންތޯ؟ އެހެން ވެއްޖެޔާ މިކަންކަމަށް ދިވެހިން މިއަށްވުރެ ހޭލުންތެރިވެ ކުރިމަތިލާ އެކަތިގަނޑަކަށް ވާން ޖެހޭ. ވަކި ސިޔާސީ، ވަކި ފިކުރެއްގެ ތަފާތު ކުރުމެއް ނެތި މިކަންކަން ނައްތާލެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭ. ހެދިފަ ހުރި ގާނޫނާ ގަވާއިދުތަކުގެ ކަންކަން އިސްލާހުކޮށް ރަނގަޅަށް ކުރިއަށް ގެންދެވެން އެބަ ޖެހޭ. އޭރުން މިކަންކަން ކުރިއަށް ދާނީ. އޮޑިޓްތައް ވެސް ރަނގަޅަށް ކުރިއަށް އެބަ ގެންދަން ޖެހޭ. ވަކި ބޭފުޅަކަށް ވަކި ބަޔަކަށް ގެއްލުން ދިނުން ބަދަލުގަ އެންމެންނަށް އޭގެ ލާބަޔާ މަންފާ ލިބި ކުރިއަށް ދެވޭނެ ގޮތް ހޯދުމަށްޓަކާ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މި ފާޅުކުރެއްވި ހިޔާލުފުޅަށް. ހަމަ އަޅުގަނޑު މާލެ ސިޓީ ހަވާލުވީއްސުރެ ހަމަ އެންމެ ބޮޑު އިސްކަމެއް ދީގެން މިގެންދަނީ މި ގަވަނަންސް ވަރުގަދަ ކުރުމަށް. އެގޮތުން މަތިން ތި ފާހަގަކުރެއްވިހެން މިތަނަކީ އިންޓަރނަލް އޮޑިޓް އޮތްތަނެއް ނޫން އަޅުގަނޑު އައިރުގަ. ދެން އެކްސްޓަރނަލް އޮޑިޓް ނުކޮށްދޭތީވެ އަޅުގަނޑުމެން ނިންމީ އިންޓަރނަލް އޮޑިޓް ޑިޕާޓްމަންޓް ހަދާ އޮޑިޓް ކުރަން ފަށަން. ދެން އެގޮތަށް އިންޓަރނޭޝަނަލް އޮޑިޓް ފާމަކާ ހަވާލު ކުރެވިގެން މިއަދު މިތާ އޮޑިޓް ހެދެމުންދާކަން ތި ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ދެން ވަކި މީހެއްގެ ނަން އޮވެގެން ވަކި މީހެއްގެ ނަން ނެތިގެންނެއް އަޅުގަނޑުމެންނެއް ނޫނީ ވަކި މީހަކު ބުނެގެން ނޫނީ ވަކި މީހަކު ބުނާ ގޮތަކަށް ނޫން ގޮތަކަށް ރޭ ނުކުރެވިގެން އަޅުގަނޑުމެން އުޅޭކަށް ނޫޅޭނެ މިތާކު. އެއީ އޮޑިޓް ނިމުމާއެކު އޮޑިޓަކީ އިންޑިޕެންޑެންޓް އެއްޗެއް. އެއީ އަޅުގަނޑުމެން އޭގެ އިންފްލުއެންސެއް ނުކުރާނެ، ވަކި އެއްޗެއް ލާން ވަކި އެއްޗެއް ނުލާކަށް އަޅުގަނޑުމެން ނުބުނާނެ. އެއީ އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން. އަޅުގަނޑަކީ އޮޑިޓަރެއް ނޫން. އޮޑިޓަރަކީ މުޅި މިނިވަން މުއައްސަސާއެއް، މިނިވަން ބައެއް، މިނިވަން ގުނަވަނެއް. އެހެން އެ ގުނަވަނުގެ މަސައްކަތް ހިނގާ ގޮތުން، ހިނގާ ގޮތަށް އެ ނިމުނީމަ، އަޅުގަނޑު ކައުންސިލް ހިއްސާކޮށްފަ، އެ ކައުންސިލްގެ ލަފާފުޅާ އެއްކޮށް އަޅުގަނޑު ޕަބްލިޝް ކުރަމުން ދާނަން. މިހާތަނަށް މި އަލަށް މި މާލެ ސިޓީ ކައުންސިލްގެ އަޅުގަނޑުމެންނަށް އިނގޭނެ 15 އަހަރު ތެރޭ އަޅުގަނޑު ހަވާލުވެގެން އޮޑިޓްތައް ކުރަމުން، މި ޕަބްލިޝް ކުރަމުން މިހާރު މިދަނީ. އެގޮތުން މަތިން އަޅުގަނޑު ހަނދާންވަނީ ތިން އޮޑިޓެއް މިހާރު އަޅުގަނޑުމެން ޕަބްލިޝް ކޮށްފިން. ދެން މި އަޅުގަނޑުމެން ކުރިއަށް ތަނުގަ ހަމަ ނިމޭވަރަކުން ޕަބްލިޝް ކުރަމުން ދާނަން. އަދި އޭގެ މައްސަލަ އުޅެންޏާމު އެ މައްސަލަތައް ތަހުގީގު ކުރުމަށްޓަކާ އެއާ ގުޅުންހުރި މުއައްސަސާތަކަށް އެއްޗިތައް ފޮނުވާފަ ހުންނާނެ މިހާރު. ދެން އަޅުގަނޑު އެދެނީ ހުރިހާ އެންމެން ގުޅިގެން މިކަން ހުއްޓުމަށްޓަކާ މަސައްކަތް ކުރަން. އެންމެން ގުޅިގެން މަސައްކަތް ކޮށްފިއްޔާ ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ މި މަދުކުރެވޭނެ ކަމެއް އެއްކޮށް ނައްތާ ނުލެވުނަސް. އެހެނަސް އަޅުގަނޑުގެ އުއްމީދަކީ ނައްތާލެވޭނެ ދުވަސް ފެނުން. އެހެންވީމަ މާލެ ސިޓީ ކައުންސިލްގެ އަޅުގަނޑުމެން މި ހަރަދުތައް ކުޑަކުރުމަށާ އަދި ހަމަ ޕްރޮކިއުމަންޓް ނިޒާމް ހަރުދަނާ ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ ހުރިކަން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މިހާރު އަޅުގަނޑުމެންގެ ބިޑު ކުރެވޭ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ހުންނާނެ ޕަބްލިޝް ކޮށްފަ. އަދި މިތަނަށް ގަނެވޭ މި ތަކެތި އަޅުގަނޑުމެން ހުންނާނީ 35 އަށް މަތީ ހުރިހާ އެއްޗެއް ހުންނާނީ ޕަބްލިޝް ކޮށްފަ. އެއީ އަލަށް ކުރާ ކަންތައްތަކެއް. އަދި އެއަށްވުރެން ބޮޑަށް ހަރުދަނާ ކުރުން މަސައްކަތްތަކެއް ކުރަންޖެހޭކަން އަޅުގަނޑުވެސް ގަބޫލުކުރަން. އަޅުގަނޑުމެންގެ ޑިޖިޓަލައިޒޭޝަން ޕްރޮގްރާމް ތެރެއިން އިތުރަށް އަޅުގަނޑުމެން ޕްރޮކިއުމަންޓް ނިޒާމް ހަރުދަނާ ކުރަން މަސައްކަތެއް ކުރާނަން. އެބަހުރި ރަނގަޅު ކުރަންޖެހޭ ބައިވަރު ކަންތައް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ރައްޔިތުންނަށް ދޭން ބޭނުން ޔަގީންކަމަކީ، ގަވަނަންސްގެ ނަމޫނާއަކަށް ބަލާ ތަނަކީ މާލެ ސިޓީ ކައުންސިލޭ ބުނާ ދުވަސް ގެނައުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އިތުރު ބޭފުޅަކު މި ވާހަކަތަކަށް މި ސުވާލެއް ކުރަން ނެތުމުން އަޅުގަނޑު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ހިޔާލުފުޅަށް. އަދި ހަމަ އުއްމީދު ކުރަން ކުރިއަށް ތާގަސް ތިބޭފުޅުން ވަޑައި ހިޔާލުފުޅު އަރުވާނެ ކަމަށް. ޝުކުރިއްޔާ. މުހިއްމު ސުވާލުތަކެއް ކުރައްވާ ބިނާކުރަނިވި ހިޔާލުފުޅުތަކެއް ހުށަހެޅުއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އޮތީ ގައުމީ ސަލާމުން ބައްދަލުވުން ނިންމުން. ގައުމީ ސަލާމުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ތި ދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.